أبصارهم ويحفظوا فروجهم ذلك أزكى لهم. إن الله خبير بما يصنعون. وقل للمؤمنات يغضضن من أبصارهن ويحفظن فروجهن ولا يبدين زينتهن ولا يبدين زينتهن إلا ما ظهر منها وليضربن بخمرهن على جيوبهن ولا يبدين زينتهن إلا لبعولتهن أو آبائهن أو آبائهن أو آباء بعولتهن أو أبنائهن أو أبنائهن أو أبناء بعولتهن أو إخوانهن أو إخوانهن أو بني إخوانهن أو بني أخواتهن أو بني أخواتهن أو نسائهن أو ما ملكت أيمانهن أو ما ملكت أيمانهن أو التابعين غير أولي الإربة من الرجال أو الطفل أو الطفل الذين لم يظهروا على عورات النساء ولا يضربن بأرجلهن ليعلم ما يخفين من زينتهن وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ގިނަގުނަވެގެންވާ ޙަމްދުން ޙަމްދުކުރާ ޙާލު، ޢާލަމްތަކަށް ރަޙްމަތެއްކަމުގަ ފޮނުވުނު އަޅަމެންގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުންމެންގެ މި އެއްވުމަކީ ބަރަކާތްތެރިވެގެންވާ އެއްވުމެއްކަމުގަ ލައްވާ، އަދި އަޅުންމެންގެ ވަކިވެދިޔުމަކީ ފާފަ ފުއްސެވިގެންވާ ވަކިވެދިޔުމެއްކަމުގަ މިންވަރު ކުރައްވާށި. އެއަށްފަހު ހުރިހާ ޙާޟިރީން އިސްލާމް ދީނުގެ ރިވެތި ސަލާމުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުމެންގެ މި އެއްވުމަކީ، މިރޭގެ މި އެއްވުމަކީ، ދިވެހި އިސްލާމީ ކަންތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން ކުރިއަށް ގެންދާ މަވައްދަތު ފޯރަމް، މި ފޯރަމްގެ ދެވަނަ ފޯރަމްގެ ބައްދަލުވުން. އަދި މިރޭގެ މި ފޯރަމްގެ ތެރޭގަ އަޅުމެން ތިބޭފުޅުންނާ ވާހަކަ ދައްކާނީ މަވައްދަ މި ޕްރޮގްރާމްގެ ތެރޭގަ ނުވަތަ މަވައްދަތުގެ ވާހަކައިގެ ތެރޭގަ އަޅުމެން ވިސްނަން ޖެހޭ ކަންތައްތަކުގެ ތެރެއިން ފުރަތަމަ ސިލްސިލާގަ މިހާރު ވާނެ ވާހަކަތަކެއް ގެންދެވިފަ. މިރޭގެ ވާހަކައިގެ ތެރޭގަ މި ފޯރަމްގަ އަޅުމެން ވާހަކަ ދައްކާނީ ކައިވެންޏަށް ތައްޔާރުވުމާ ބެހޭގޮތުން. އާދެ، ކައިވެންޏެއް ބުނީމާ އަޅުމެންނަށް ވިސްނަން ޖެހޭ ކަންތައްތަކެއް އެބަ ހުރޭ. ކައިވެނި ކުރުމަކީ ކޮބައިކަމާ، ކައިވެނީގެ މަޤްޞަދަކީ ކޮބައިކަމާ، ކައިވެނި ކުރުމަށް ފަހުގަ އަޅުމެން ކަންތައްތައް ކުރަން ޖެހޭ ގޮތަކީ ކޮބައިކަމާ، މި ހުރިހާ ކަންތައްތަކަކީ މީ އަޅުމެން ދަނެގަންނަން ޖެހޭނެ ކަންތައްތަކެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންގެ ގާތަށް ފޮނުއްވި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އަޅުމެންނަށް ބަޔާންކޮށްދެއްވި އިރުޝާދުތައް އެއީ އަޅުމެން މިއަދު ބަލައިގަންނަން ޖެހޭނެ އިރުޝާދުތަކެއް. އޭގެ މާނަޔަކީ ކުރިން އަޅުމެން ބަލައިގަންނަން ނުޖެހޭ ވާހަކައެއް ނޫން. އެހެން ނަމަވެސް، އަޅުމެންނަށް އެއަށް ދޭންވާ އެންމެ މުހިއްމު ސަމާލުކަން ނުދެވި ތިބުމުގެ ސަބަބުން، މިއަދު އަޅުމެންގެ މުޖްތަމަޢު ތެރެއިން ފެންނަ ބައެއްކަހަލަ ނޭއްގާނީ ކަންތައްތައް، މިކަންތައްތަކުން ސަލާމަތް ވުމަށްޓަކާ އަޅުމެން އެބަ ޖެހޭ ދީނުގެ ތެރެއިން މީގެ ޞައްޙަ މަޢުލޫމާތު އެންމެ ރަނގަޅު ގޮތުގަ ލިބިގަންނަން. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގަ އައިސްފަވަނީ، يا معشر الشباب من استطاع منكم الباءة فليتزوج. އޭ ޒުވާނާއޭ، ޒުވާނުންނަށް އިޝާރާތް ކުރައްވާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އޭ ޒުވާނުންނޭ، من استطاع منكم الباءة فليتزوج، ތިޔަބައިމީހުންގެ ތެރެއިން ކައިވެނި ކުރުމުގެ ކުޅަދާނަކަން ލިބިގެންވާ މީހާ ކައިވެނި ކުރާށޭ. އެމަ ކައިވެނި ކުރުމަށް އަންގަވާފަ، ދެން އެއަށްފަހުގަ މިއޮތީ އަޅުމެން ވިސްނަން ޖެހޭ ވާހަކަ. މިރޭގެ ފޯރަމްގެ ތެރޭގަ އިރާދަކުރެއްވިއްޔާ މި ބައިތަކަށް އަލިއަޅުވާލެވިގެން ދާނެ. فإنه أغض للبصر وأحصن للفرج. އެއީ ލޯތަކަށް ސަލާމަތްކަން ލިބިގެން ދާ ކަމެކޭ، ލޮލަށް ރައްކާތެރިކަމެއް ލިބިގެން ދާ ކަމެކޭ. އޭގެ މާނަޔަކީ ޒިނޭ ފަދަ ކަންތައްތަކުން، ލޮލުން ކުރެވޭ ޒިނޭ، މި ކަންތައްތަކުން ސަލާމަތްވެގެން ދިޔުން. ހަމަ އެހެންމެ وأحصن للفرج، ޢިއްފަތްތެރިކަން ރައްކާތެރިވެގެން ދާނެ ކަމެއްކަން. ومن لم يستطع فعليه بالصوم. އެވަރު މާނަޔަކީ މި ކައިވެނި ކުރުމުގެ ކުޅަދާނަކަން ލިބި، މިކަން ކުރެވޭނެ ފަދައެއް ނެތި ހުރި މީހެއްކަމުގަ ވާ ނަމަ، އެންމެ މުހިއްމު ކަމަކަށް ދެން ބަޔާން ކުރައްވާފަ އޮތީ فعليه بالصوم، ރޯދަ ހިފާށޭ. އެމަ ރޯދަ ހިފައިގެން ރައްކާތެރިކަން ލިބިގަންނާށޭ. މާނަޔަކީ ފާފަޔަކަށް އަރާ ނުގަނެ ސަލާމަތުން ހުރެވޭތޯ މަސައްކަތް ކުރާށޭ. އާދެ، މީ އަޅުމެންގެ މި ވާހަކަ ފެށުމުގެ ކުރިން ދައްކަން އެއް ވާހަކަ. މިރޭގެ މި ފޯރަމް ތިބޭފުޅުންނަށް ފެށިގެން ދިޔައިރުގަ ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކެއް އިވިގެން ދިޔައީ މުސްލާ މޫސާގެ އަޑުން. އެއަށްފަހުގަ އަޅުގަނޑު އަޙްމަދު މައުމޫން މަސައްކަތް މި ކުރަނީ މިރޭގެ މި ފޯރަމް ތަޢާރަފް ކުރެވޭތޯ. ދެން އެއަށްފަހުގަ އަޅުގަނޑު މި ހިސާބުން ދެން މި ހުޅުވާލަނީ މިރޭގެ މި ފޯރަމްގަ ބައިވެރިވެވަޑައިގަންނަވާ ދެބޭފުޅުން ކަމުގަވާ އައްޝައިޚް އަޙްމަދު ސަމީރު، ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ފެކަލްޓީ އޮފް ޝަރީޢާ އެންޑް ލޯގެ ސީނިއާ ލެކްޗަރަރ އައްޝައިޚް އަޙްމަދު ސަމީރު، އަދި ފެމިލީ ކޯޓުގެ ފަރާތުން މި މިރޭގެ ފޯރަމްގަ ބައިވެރިވެވަޑައިގަންނަވާ ފެމިލީ ކޯޓުގެ ކައިވެންޏާ ވަރި ރަޖިސްޓްރީ ކުރުމުގެ ސެކްޝަންގެ ލީގަލް އޮފިސަރ އަލްއުސްތާޛް އަބޫބަކުރު ޖައުހަރީ. ދެބޭފުޅުންނަށް ވެސް ވަޑައިގަތުމަށް ދަޢުވަތު އަރުވަން. އަދި އަޅުމެންގެ ވާހަކަ ކުރިއަށް ދާއިރުގަ މިރޭގެ މައުޟޫޢަކަށް މިއޮތީ ކައިވެންޏަށް ތައްޔާރުވުމުގެ ވާހަކަ. އެހެންވީމަ ކައިވެންޏަށް ތައްޔާރުވުމުގެ ވާހަކަ އަޅުމެން ދައްކާ ހިނދުގަ އަޅުމެން ވިސްނާލަން ޖެހޭ ކަންތައްތަކެއް ހުރީމާ، އަޅުމެންގެ މިރޭގެ މި ފޯރަމްގަ ތިން ބަޔަކަށް އަލިއަޅުވާލެވޭ ގޮތުގަ ވާހަކަ ކުރިއަށް ގެންދާނީ. އެގޮތުން ޚިތުބާ ކުރުމަކީ ކޮބައިކަމާ، ޚިތުބާ ކުރުމާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނަށް ވާހަކަކޮޅެއް ހިއްސާ ކުރެވޭނެ. ހަމަ އެހެންމެ ކައިވެނީގެ ޢަޤުދަކީ ކޮބައިކަމާ، ކައިވެނީގެ ޢަޤުދުގެ ތެރޭގަ އަޅުމެން ވިސްނަންވީ ކަންތައްތަކަކީ ކޮބައިކަމާ، އޭގެ އިތުރުން ވަލީމާ ބޭއްވުމާ ބެހޭ ގޮތުން ތިބޭފުޅުންނަށް މިރޭގެ މި ފޯރަމްގެ ތެރޭގަ މަޢުލޫމާތު ހިއްސާ ކުރެވިގެން ދާނެ. އެގޮތުން އަޅުން މިރޭ މި ޕްރޮގްރާމްގަ، މިރޭގެ މި ފޯރަމްގަ މި ބައިވެރިވެވަޑައިގަންނަވާ ދެބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން އަދިވެސް އެއްފަހަރު. އެއަށްފަހު މި ފުރަތަމަ ބަޔާއިގެން އަޅުން ކުރިއަށް ދާނަން. އެގޮތުން ފުރަތަމަ ޚިތުބާގެ ވާހަކަ އަޅުންމެން ދައްކާ ހިނދުގަ، ޚިތުބާގެ ވާހަކައިގެ ތެރޭގަ ކައިވެނި ކުރުމަށް ތައްޔާރުވާ އިރު، ޒަވާޖީ ޙަޔާތުގެ ބައިވެރިކަން އިޚްތިޔާރު ކުރުމާ އެކު، ދެން އެންމެ އިސްކަމެއް ދޭން ޖެހޭނީ، ޝަރުޢީ މިންގަނޑުން މިކަމުގަ އޮންނަ ގޮތަށް ޢަމަލު ކުރުން. އެއީ، އެގޮތުން އިސްލާމީ ޝަރީޢަތުގަ އައިސްފަވާ ޚިތުބާ ކުރުން މީ އަޅުންމެންގެ ތެރޭގަ އޮންނަން ޖެހޭނެ ކަމެއް ނުވަތަ އިސްލާމީ މުޖްތަމަޢުގެ ތެރޭގަ އޮންނަން ޖެހޭނެ ކަމެއް. އަޅުން ފުރަތަމަ ސުވާލު އަމާޒު ކުރާނެ ޝޭޚް ސަމީރަށް، އިސްލާމީ ޝަރީޢަތުގަ ޚިތުބާ ކުރުން މީ ކޮންގޮތަކަށް އައިސްފަވާ ކަމެއްތޯ؟ بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. މި އަޅުގަނޑުމެން އާންމުކޮށް އަޑުއަހަނީ ޚުތުބާގެ ވާހަކަ، އެހެން ނޫންތަ؟ މި ޚިތުބާއޭ އެހެން އަޅުގަނޑުމެން އަޑު އެހީމަ ބައެއް ބޭފުޅުންނަށް ހީފުޅު ކުރެވިދާނެ އެ ނުބައިކޮށްނޭ ކިޔަނީ. އަސްލު ރަނގަޅު ގޮތަކީ ޚުތުބާއޭ. އެކަމަކު ޚުތުބާޔާ ޚިތުބާޔާ އެއީ ދޭއްޗެއް. މިހާރު ޚުތުބާއޭ އަޅުގަނޑު ހުކުރު ދުވަހު މި މިންބަރުގަ މި ކިޔަނީ. އެއީ ޚުތުބާއޭ. މި އަދި ކައިވެނީގެ މަޖިލީސް ފެށުމުގެ ކުރިން ވެސް މި އިއްވަނީ އެއީ ޚުތުބާއެއް. އެހެންނަމަވެސް ކައިވެންޏާ ގުޅޭ މި ޚިތުބާއޭ އަޅުގަނޑު މި ކިޔަނީ އެއީ ކައިވެނި ކުރުމަށް ފިރިހެނަކު އެ ކައިވެނީގެ ވަލީވެރިޔާއަށް ނުވަތަ އަންހެން ކުއްޖަކަށް ކައިވެނި ހުށައަޅާ، އެ ކައިވެނި ކުރުމުގެ ކަންކަން އަންހެން ކުއްޖާ ފަރާތުން އެކަން ގަބޫލުވެ، ނުވަތަ ކައިވެނީގެ ވަލީވެރިޔާ ފަރާތުން އެކަން ގަބޫލުވެގެން ކުރިއަށް ދާން ފެށުން. އެއަށް މި ކިޔަނީ ޚިތުބާއޭ. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ ކައިވެންޏެއް އަޅުގަނޑުމެން މި ކުރީގަ މަވައްދަތު ފޯރަމްގަ މި ކައިވެންޏަށްޓަކާ މީހަކު އިޚްތިޔާރު ކުރުމަށް ބަލަން ޖެހޭ މިންގަނޑުތަކާ އެއްޗެހި އަޅުގަނޑުމެން ބެލުމަށް ފަހުގަ ކުއްޖަކަށް ކައިވެނި މި ހުށައަޅަނީ އޭނާގެ ވަލީވެރިޔާ މެދުވެރިކޮށް. އެއީ ދީނުގަ މި އޮންނަ ގޮތަކީ. ދެން ވަލީވެރިޔާ މެދުވެރިކޮށް ހުށައެޅިޔަސް އަދި ސީދާ ކުއްޖަކަށް ހުށައެޅިޔަސް އެ ހުށައެޅުމަށް ފަހުގަ އެ ހުށައަޅާ ހުށައެޅުމަށް މި ކިޔަނީ އަސްލުގަ ޚިތުބާއޭ. ދެން އަޅުގަނޑުމެން ތެރޭގަ މި ޚިތުބާގެ މަފްހޫމް އިސްލާމީ ފިޤުހުގަ މި އޮންނަ ގޮތަށް އެއާ ގުޅުންހުރި ޝަރުޢީ ޙުކުމްތަކަށް ރިޢާޔަތް ކުރެވިގެން އެހާ ބޮޑަކަށް ކުރިއަކަށް ނުއެއްދޭ. ހަމައެކަނި އަޅުގަނޑުމެންގެ ޢުރުފުގަ އާދަކާދައިގަ މި އޮންނަ ކުއްޖަކު ކުއްޖަކާ ރައްޓެހިވެލައިގެން މިހެން އެ މި ކައިވެންޏާ ހަމަ ދިޔުމުގެ ސިޔާސަތެއް މި އޮންނަނީ. އެހެންނަމަވެސް ދީނުގަ މި އަޅުގަނޑު މި ފޯރަމްގަ މި ޚިތުބާގެ ވާހަކަ ދައްކަން މި ޖެހޭ ސަބަބަކީ އެނޫންތޯ؟ މިއާ ގުޅުންހުރި ފިޤުހީ ޙުކުމްތަކެއް ދޮއްތޯ އެބަ ޝަރީޢަތުގަ ޚާއްޞަ ނަޒަރަކުން މިއާމެދު އެބަ ދެކޭ. އެ މުޖްތަމަޢުގެ، މުޖްތަމަޢެއް ބިނާ މިވަނީ ޢާއިލާތަކަށް. ޢާއިލާ ބިނާ މިވަނީ ކައިވެނީގެ ތެރެއިން އުފެދޭ ގުޅުމަކަށް. އެ މުޖްތަމަޢެއް ބިނާ ކުރުމުގަ މި ޢާއިލާއަކީ އެންމެ މުހިއްމު އަސާސް. އޭގެ މައްޗަށް މުޖްތަމަޢުގެ މީހުން މި އުފަންވަނީ. މުޖްތަމަޢުގެ ދިރިއުޅޭ މީހުން. އެހެންވީމަ މި ޢާއިލާގެ ގުޅުންތަކާ، އެ ގުޅުންތަކާ ބެހޭ ޙުކުމްތަކަކީ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ބޮޑަށް އެއަށް އަހައްމިޔަތުކަން ދެއްވާފައި ބާބެއް. އެހެން ނޫންތޯ؟ މިހާރު ފިޤުހު ފޮތްތަކެއް ދެސް ފެންނާނެ. މި އަލްއަޙްވާލު ޝަޚްޞިއްޔާގެ ވާހަކަ، މީހާގެ ޒާތީ ދިރިއުޅުމުގެ ފިޤުހު ވާހަކަ. މި ގުޅުމުގެ ތެރެއިން މި އަންނަ ޙުކުމްތަކަކީ ޤުރްއާނުގަ ސުންނަތުގަ ވަރަށް ބޮޑަށް ތަފްޞީލު ކުރާފަ. މިސާލަކަށް، ދެމަފިރިން ޙައްޤުތަކާ، ކައިވެނި ޢަޤުދު ވާހަކަޔާ، ރަނާ ރޭކުރުމާ، ވަރިކުރުމަށްފަހުގަ މި ޚަރަދު ދިނުމާ، ޙަޟާނަތުގެ އިތުރުން ބޯހިޔާވަހިކަމާ، އަދި މި ދަރިންގެ ޙައްޤުތަކާ، އޭގެ އިތުރުން އެ ކައިވެނީގެ މައްޗަށް މި ލިބޭ ދަރިންގެ މިއުޅޭ ގުޅުމުގެ މުދަލާ، ވާރުތަ މުދަލާ، އެ ޙައްޤުތަކާ މިހުރިހާ އެއްޗެއް ޤުރްއާނުގަ ވަނީ ތަފްޞީލު ކުރާ ވަރަށް ބޮޑަށް. އެހެން ހަގީގަތުގަ މީ ވަރަށް ބޮޑު އަހައްމިޔަތެއް އިސްލާމް ދީނުން ދެއްވާފައި ބާބެއް، ކައިވެނީގެ ބާބެއް. އަޅުގަނޑު ދުށިން މި ވަރަށް ފަހުން ހަމަ އަވަހާރަވި ބޭފުޅެއް ގާނެ މިދިޔަ އަހަރެއް ދެތިން އަހަރު ކުރީގަ ޝޭޚް މި ޑޮކްޓަރ ޢަބްދުލް ކަރީމް ޒައިދާން. އެބޭފުޅާ މި ފިޤުހުލް އުސްރާ ބެހޭ ގޮތުން، އަނެކީ އަޙްކާމް އަލް ބައިތިލް މުސްލިމް، މުސްލިމް ގެއެއްގެ ފިޤުހީ ޙުކުމްތަކާ ބެހޭ ގޮތުން ލިޔުއްވާ ފޮތް ގާތްގަނޑަކަށް އޭގަ އަޅުގަނޑަށް ހަނދާންވާ ގޮތުގަ 25އަކަށް ވޮލިއުމް، 25 މާނައަކީ މުޖައްލަދު، މުސްލިމް ގޭގެ ފިޤުހީ ޙުކުމްތަކާ ބެހޭ ގޮތުން ލިޔުއްވާފަ. އެ ހަމަ ގޭތެރޭގެ ފިޤުހު، މިދެންނެވި މި ޢާއިލާ ތެރޭގެ ފިޤުހާ ބެހޭ ގޮތުން. އެ ވަރަށް ބޮޑު ފިޤުހެއް، ވަރަށް ބޮޑު މައުޟޫޢެއް އަސްލު މައުޟޫޢެއް. ވަރަށް ރަނގަޅު ވާހަކައެއް. އެއީ އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢު ތެރޭގަ ހުރި ކަންތައްތަކުގެ ވާހަކައެއް ކޮންމެސް ވަރަކަށް މީގެ ތެރޭގަ ބަލާލުމަކީ ވެސް ނެތް ކަމެއް ނޫން. ޚިތުބާގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގެ ތެރޭގަ މި އެބަ އޮވޭ، ބައެއްފަހަރު މި ދުނިޔޭގެ އެހެން ކަންކޮޅުތަކުން އަޅުގަނޑުމެންނާ ހިސާބަށް ނަކަލުވެގެން އައިސްފަ އޮންނަ ކަންތައްތައް އޭގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އިވޭނެ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ޒުވާނުންގެ ތެރޭގަ ވަރަށް އާއްމު ގޮތެއްގަ އިވެމުން ދާ އަޑެއް އެންގޭޖްމަންޓެއްގެ ވާހަކަ. ކޮބައިތޯ މި އަޅުގަނޑުމެންގެ މި ބޭރު ގައުމުތަކުން ދުނިޔޭގެ ކަންކޮޅުތަކުން އަޅުގަނޑުމެންނާ ހިސާބަށް މި ވާހަކަ ވަދެފަ އެބައޮވޭ. ކޮބައިތޯ މި އެންގޭޖްމަންޓް މި ކޮން ގޮތަކަށްތޯ އަޅުގަނޑުމެންގެ މީގަ ދީނީ ނަޒަރަކަށް އަޅުގަނޑުމެން ގުޅުވާލާ ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭ މި އޮންނަ އެންގޭޖްމަންޓަކާ ދެންމެ މި ސަމީރް ފާހަގަކުރެއްވި ކަންތައްތަކާ ގުޅުވާލެވެނީ ކޮން ގޮތަކުންތޯ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، މި އެންގޭޖްމަންޓަކީ މިހާރު މި ފަހަކަށް އައިސް ބޭރުގެ އެހެން ގައުމުތަކުން އަޅުމެންގެ ތެރެއަށް ވުޖޫދުވެގެން ހިނގަމުން އަންނަ ކަމެއް. ދެން މި އެންގޭޖްމަންޓު ކުރުމުގެ ގޮތުން ސަމީރު ދެން ވިދާޅުވި ޚިތުބާ، އެ ވިދާޅުވި ޚިތުބާގެ ވާހަކަޔާ މި އެންގޭޖްމަންޓާ މި ގާތްގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ހިނގާ ކަމެއް. އެހެންވީމަ އަޅުމެންގެ މުޖްތަމަޢުގަ މި އެންގޭޖްމަންޓު ކަންތައް ބޭރުގެ އެހެނިހެން ގައުމުތަކުގަ އެ ހިނގާ ގޮތަށް ހިނގުން އެއީކީ އަދި އެންމެ ރަނގަޅު ގޮތެއް ކަމުގަ އަޅުމެންނަކަށް ފާހަގައެއް ނުކުރެވޭ. އަޅުމެން ނުދެކޭ. އެހެންވީމަ އެންމެ ރަނގަޅު ގޮތަކީ އަޅުމެންނަކީ މުސްލިމުން ކަމަށް ވާތީ އަޅުމެންގެ މި އިސްލާމީ ޝަރީޢަތުގަ މި ކަންކަން އޮންނަ ގޮތް ރަނގަޅަށް ސާފުކޮށްގެން އެގޮތަށް އެ އެންގޭޖްމަންޓުގެ ކަންތައް ކުރިއަށް ގެންދިއުން. ވާހަކައަކީ ކައިވެނި ކުރުމުގެ ކުރިން އެ އަޅުވާ އަނގޮޓިއާ އެ ބަދަލުކުރެވޭ ކަންކަން އެއީކީ އެންމެ ރަނގަޅު ގޮތެއް ކަމުގަ އަޅުގަނޑު ނުދެކެން. ދެން މީގަ ހަމަ އިތުރު ތަފްސީލާން ވަރަށް ބޮޑަށް ދެން ހަމަ އުސްތާޛް ޝަމީލް ދެމު. އާދެ، މި ވަރަށް ރަނގަޅު އިނގޭތޯ. އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ ބައެއް ފަހަރަށް މި ދަންނަވާހެން މި އެންގޭޖްމަންޓް ކުރިން ހަދާފަ އަދި އޭގެ ފަހުން އަދި ކައިވެންޏަށް މި ފޯމު ލާނެ، ކައިވެނި ކުރުމަށް އެދި ކޯޓަށް ފޯމު ލާ ހިސާބުން އަދި އޭގެ ފަހުން މި ރަން ކިޔުމުގެ ވާހަކައެއް މި އަންނަނީ. އެހެންވީމަ، މި ހިސާބުން އަޅުމެންނަށް މި ސުވާލު އުފެދެނީ ކޮބައިތޯ މި ޚިތުބާޔަކީ ކޮބައިތޯ މިތަނުން އެންގޭޖްމަންޓެކޭ ކިޔާ ވާހަކަތޯ ނުވަތަ މި ރަން ކިޔުމުގެ ވާހަކައެއްތޯ އަޅުމެން މި ޚިތުބާއޭ ކިޔާނީ؟ މި ވާހަކަތަކެއް މީގެ ތެރޭ އޮތީ. ދެން އަޅުގަނޑު މި ހިތަށް އަރާ މި ހިސާބުން، މި ވާހަކައާ ހިސާބުން މި އަޅުގަނޑުމެން އެނގިލަން އެބަ ޖެހޭ ޚިތުބާ ކުރުމުގެ ވާހަކަ މިހާރު ދެކެ، ޚިތުބާއަކީ ކޮބައިކަން ދެކެ، ކޮބައިތޯ ޚިތުބާ ކުރުމުގެ މައިގަނޑު މަޤްޞަދަކީ؟ އާދެ، ދެންމެ އަޅުގަނޑު މި އެންގޭޖްމަންޓް ވާހަކަ ދައްކާލީމަ ހަމަ އަޅުގަނޑުމެން އަސްލުގަ މި، އަޅުގަނޑު މިހާރު މިތިބެނީ އަދި އިސްލާމީ ގައުމެއްގަ އަޅުގަނޑުމެން ތިއްބަސް، އަޅުގަނޑު މިތިބެނީ އެއްކަލަ ކުރީގަ މުސްކުޅިން ބުނާހެން ހޭޅި ކޮށާލާފަ އެއްވެސް ކަހަލަ ނިވާވެރިކަމެއް އަޅުގަނޑަކަށް ނޯވޭ. މާނައަކީ ހުރިހާ އެއްޗެއް ފެންނަ، ހުރިހާ މައުލޫމާތެއް ހިއްސާ ކުރެވޭ. ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުގަ ހިނގާ ކަންކަމުގެ ތެރެއިން އަޅުގަނޑު ވަރަށް ބޮޑަށް ވަދެފަ މިތިބެނީ. އެހެންވީމަ ކުރީގަ ވެއްޖާމަ ބައެއް ކަންކަން ވަރަށް ބީރައްޓެހިވާނެ. އެހެންނަމަވެސް މިހާރު ވާގޮތަކީ އަދި އަޅުގަނޑުމެން ރާއްޖޭގަ ތިބުމުގެ ތިބޭ އިރުގަ އެ ހުޅުވިފަ އޮންނަ ވަރުގެ އިތުރުން އަޅުގަނޑުމެން އެކި ގައުމުތަކަށް ކިޔަވަން ގޮސް އެ ގައުމުތަކުގަ ދިރިއުޅެ، އެކި އެކި މީސްމީހުންނާ އެއްކޮށް ކްލާސްތަކުގަ މިހެން އުޅުމުގެ ވާގޮތަކީ ވަރަށް ބޮޑަށް މި ސަގާފަތްތައް އެބަ މަސްހުނިވާގޮތް ދިމާ. ސަގާފަތްތައް މަސްހުނިވާގޮތް ދިމާވާ އިރުގަ އަޅުގަނޑުމެން އިސްލާމުންގެ ހައިސިއްޔަތުން އެބަ ޖެހޭ ވަރަށް މުހިއްމު ވިސްނުމެއް ވިސްނާލަން. އެއީ އަޅުގަނޑުމެން އިސްލާމުންނަކީ ހަޔާތުގެ ވަކި މަޤްޞަދެއް އޮވެގެން އަޅުގަނޑުމެން ހުރިހާ ކަމެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން އޮންނަ ގޮތަށް، އަޅުގަނޑުމެން ހަޔާތުގެ ހުރިހާ މުޢާމަލާތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ބަރަކާތާ މަދަދު ލިބޭ ގޮތަށް ދިރިއުޅުން ބައްޓަން ކުރަން ޖެހޭ ބައެއް. އެހެން ބަޔަކު ކުރާހާ ކަމެއް، ބަޔަކު އުޅޭހާ ގޮތެއް، ބަޔަކު ޖަހާހާ ސަކަރާތެއް އަޅުގަނޑުމެން އިސްލާމެއްގެ ހައިސިއްޔަތު ބާވާލެވި ފޮތަކަށް އީމާންވާ، މި އެ ފޮތުގެ ޝަރަހަޔާގެން ވަޑައިގެންނެވި ސާހިބެއްގެ ސުންނަތަށް އަޅުގަނޑުމެން އީމާންވާ، އަދި އެއީ އަޅުގަނޑުމެންގެ ހަޔާތުގެ ކާމިޔާބުކަމަށް އީމާންވާ ބަޔަކަށެއް ވަޙީއެއް ގަބޫލު ނުކުރާ، އިލާހީ ޝަރީޢަތެއް ގަބޫލު ނުކުރާ، މުޖްތަމަޢުތަކުގަ ހުންނަ ކަންކަން އެ އެއްވެސް ވަރަކަށް ބަލާނުލާ އަޅުގަނޑަކަށް ނަކަލެއް ނުކުރެވޭނެ. އެގޮތުން މުސްލިމް މީހާ ބަލަންޖެހޭ ތިމަންނަ ކުރާ ކޮންމެ ކަމެއް މީ ދީނީ ގޮތުން ކޮންކަހަލަ ކަމެއްތޯ؟ ކޮބައިތޯ މީގެ ވިސްނާލަން ޖެހޭ ނުކުތާތަކެއް؟ އެހެންވީމަ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާ ބަސްފުޅެއް މި، "من تشبه بقوم فهو منهم." ބަޔަކު ބަޔަކާ ވައްތަރުވެއްޖިއްޔާ، އެބައެއްގެ ޚާއްޞަ ކަންތައްތަކުގަ. އިންސާނުން ވެ ވައްތަރުވާ ކަންކަން ހުންނާނެ. އެހެންނަމަވެސް ބަޔަކު ބައެއްގެ ޚުޞޫޞިއްޔާތު ތެރޭގަ ބަޔަކާ ވައްތަރުވަންޏާ، فهو منهم، އޭނާޔަކީ އެބައެއްގެ ތެރެއިން ވާ މީހެކޭ. އަދި ޙަދީޘް ކުރާފައި، "لتتبعن سنن من كان قبلكم." ތިޔަބައިމީހުންގެ ކުރިން އިސްވެ ގޮއްސާވާ މީހުންގެ ވައްޓަފާޅިއަށް، އެމީހުންގެ ގޮތްތަކަށް ތިޔަބައިމީހުން ތަބާވަމުން ދާނޭކަން ކަށަވަރޭ. شبرا بشبر، ذراعا بذراع. މި މުށަކުން މުށަކުން، ކާވަތަކުން ކާވަތަކުން ހަމަ އެމީހުންގެ ފިޔަވަޅުތަކަށް ކަލޭމެން ތަބާވާނެ. އައު ޒަމާނަށް އައިސް. حتى وإن دخلوا جحر ضب لدخلتموه. އެމީހުން ގޮސް ލޮއްބު ހޮރަކަށް ވަނަސް، އެ ހޮރަށް އެމީހުން ފަހަތުން ކަލޭމެން ވަންނާނެ. ލޮއްބަކީ ސަހަރާ ތެރޭގަ ހޮރުކޮނެގެން، ހަރުކޮނެގެން އުޅޭ ޖަނަވާރެއް. އެހެންމަ އެކަހަލަ ހަރަކަށް އަޅުގަނޑުމެންގެ ޒަމާން މިސްޓަރ ކަކުނި ހޮރަކަށް މީހަކު ވަނަސް އެ ހޮރަށް އަޅުގަނޑުމެން ވަންނާނެ އެ ފަހަތުން. ހޮރަކަށް މީހަކު ވަންނައިރު ކިހިނެއްތޯ މީހެއް ވާނީ؟ އެއްގޮތަކީ އެ ހޮރު އަޅުގަނޑުމެންނަށްވުރެ ކުޑައްޔާ، އަޅުގަނޑުމެން ޖެހޭނެ އެއަށްވުރެ ހިމަވާން ދޮއްތަ. އޭރުންތަ ވަދެވޭނެ. އަނެއްގޮތަކީ އަޅުގަނޑުމެންގެ ބައްޓަން ނޫން އެހެން ބައްޓަމަކަށް އެ ހަރު ހުރެއްޖެއްޔާ، އަޅުގަނޑުމެން ޖެހޭނެ އަޅުގަނޑުމެންގެ ބައްޓަން އެ ހަރާ ގޮތަށް ބަދަލުކުރަން. ދެން އަޅުގަނޑުމެންނަށް ނުފެތޭ ހަރަކަށް އަޅުގަނޑުމެން ވަނީމަ ދެން އަޅުގަނޑުމެންގެ ކޮން ހައިސިއްޔަތެއްތޯ ހުންނާނެ އެ ހޮރުން ވަދެފަ ނިކުންނައިރު؟ އެހެންނޫންތޯ؟ ދެން އަޞްޙާބުބޭކަލުން ސުވާލު ކުރެއްވި، اليهود والنصارى، ކަލޭގެފާނު ތި ވިދާޅުވަނީ ޔަހޫދީން ނަޞާރާއިންގެ ވާހަކަ ހެއްޔޭ، ކުރީގެ މީހުން ގޮތްތަކަށް ތަބާވާނެ ކަމުގެ ވާހަކައެއް؟ ޙަދީޘް ކުރެއްވި، فمن، ދެން އެހެން ކޮންބައެއް ހެއްޔޭ؟ އެހެން ކޮންބައެއް؟ އެހެންމަ ޔަހޫދީން ނަޞާރާ މުޝްރިކުންގެ ޚާއްޞަ ވައްޓަފާޅިތަކަކީ އަޅުގަނޑުމެން އެއާ ވައްތަރު ނުވުމުގެ އިތުރުން ޝަރުޢީ މަޤްޞަދެއް އެއާ ޚިލާފުވުމަކީ ވެސް، ޚިލާފުވެ ގަތުމަކީ ވެސް. އަޅުގަނޑުމެން ޢާޝޫރާ ދުވަހުގެ ރޯދަ މި 10 ވަނަ ދުވަހު އެއީ ޢާޝޫރާ ދުވަހަކީ. މޫސާގެފާނު ސަލާމަތް ކުރެއްވި ދުވަސް ފިރުޢައުނުގެ މި އަނިޔާވެރިކަން. އެ ދުވަހު ޔަހޫދީން ރޯދަ ހިފާތީ އަޅުގަނޑުމެންނަށް އެންގެވީ އެ ދުވަހު ރޯދަ ހިފާފަ އިތުރު ދުވަހެއް ހިފަން. ކޮބާތޯ މަޤްޞަދަކީ؟ މަޤްޞަދަކީ ހަމަ ކަމާކަން ފަށާ އެމީހުން ކުރާ ގޮތާ ޚިލާފުވެ ގަތުން. އެހެން އެއްގޮތް ނުވުމަށް، އެމީހުން ކޮޕީ ނުކުރުމަށް، އެމީހުން ކަންކަން ނަކަލު ނުކުރުމަށް، އެމީހުންނާ ޚިލާފުވެ ގަތުން އޭގެ ޒާތުގަ ޝަރުޢީ މަޤްޞަދެއް. އަޅުގަނޑުމެންނަކީ ވަކި މުސްތަޤިއްލު ޢަޤީދާއެއް، ވަކި އާދަކާދައެއް، ވަކި ސަގާފަތެއް އޮތް ބައެއްކަން، އަޅުގަނޑުމެންގެ އުސޫލުތައްކަން އަޅުގަނޑުމެން ހިފަހައްޓާނެ. އެއީ އަޅުގަނޑުމެން ޢިއްޒަތްތެރިވާންޖެހޭ. އެކަމަކު އަޅުގަނޑުމެން ލަދުގަންނާކަށް ނުޖެހޭ. އެހެން މިދެންނެވި ޢާއްމު އުސޫލު އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭނެ މިކަހަލަ ކަންތައްތައް ތެރޭގަވެސް. އެހެން ކާވެނީގެ، ދެން ކާވެންޏަކީ ޢާއްމުކޮށް ވަރަށް ގިނަ ފަހަރަށް އެކި ޤައުމުތަކުގަ އެކި ވައްޓަފާޅި، އާދަކާދަޔާ ވަރަށް ބޮޑު ގުޅުން ހުންނަ ކަމެއް. އެ ކޮންމެހެން އަޅުގަނޑުމެން ޢުރުފުގެ ތެރޭ ހިނގާ ބައެއް ކަހަލަ ކަންކަން އެއީ ކޮންމެހެން ވަކި ޤައުމެއްގަ އޮންނަ ގޮތަކަށް ނޫން އޮންނަން ޖެހޭނީ. ޢަރަބި އިސްލާމީ ޤައުމުތަކުގަ އެހެން ކަހަލަ ވައްޓަފާޅި ވެސް ކުރެވިދާނެ. އަދި އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އެހެން ގޮތަކަށް ވެސް ކޮށްފާނެ. އެކަމަކު މީގެ އަސާސީކޮށް އަޅުގަނޑުމެން ހުރަސްކުރަން ނުޖެހޭނެ އިންތަކެއް ހުންނާނެ. އެކަންކަމަށް އަޅުގަނޑުމެން ޖެހޭނެ ރިޢާޔަތްކުރަން. ކީކޭތޯ އަޅުގަނޑަށް ކުރެއްވި ސުވާލު އަޅުގަނޑު ހަނދާން. މި ޚިތުބާގެ މައިގަނޑު މަޤްޞަދުގެ ވާހަކަ ކޮބާތޯ މަޤްޞަދަކީ ދޮއްތޯ؟ އާދެ. މިހާރު ބައްލަވާ، އަޅުގަނޑުމެންނަށް މި ކުރީގަ ވެއްޖާ ދެން މިހާރުގެ ކުދިންނަށް ފަހަރެއްގަ އޭތި ފާހަގަ ނުކުރެވިދާނެ ކަންނޭނގެ. ކުރީގަ ވެއްޖާ އަޅުގަނޑުމެންގެ ރާއްޖެއަކީ ވަރަށް އަމާން ތަނެއް. އަޅުގަނޑު ހަނދާން އެބަހުރޭ ދިވެހިރާއްޖޭގެ ރަށެއްގަ މީހަކު މަރާލެވިގެން އަޅުގަނޑުމެންނަށް ނުނިދުނު ޒަމާން. ކޮންމެސް އުތުރުގެ ރަށެއްގަ މީހަކު މަރާލެވިގެން އަޅުގަނޑުމެން ގޭގެއިން ނިކުންނަން ނުކެރިގެން ރަށަށް މުޅަދެވި އަރައިގެން، އޭރު ކިޔާނެ ރަށަށް މުޅަދެވި އަރައިގެން، މާނަ ރަށް އެއްކޮށް މި އޮންނަނީ ނާމާން ވެފަ. އަޅުގަނޑުމެން ރަށެއްގަ ނޫން އެކަން ހިނގީކީ. ހިނގަނީ ރާއްޖޭ ކޮންމެސް ރަށެއްގަ. މީގަ މުޅި ރާއްޖެ ނާމާންކަމަކަށް ދިޔައީ، ބިރުވެރިކަމަކަށް ދިޔައީ، ރޭގަނޑު ގަޑީގަ ރާއްޖޭގެ ގޭގަ އިންނަ މީހާޔަށް ދޮރު ހުޅުވާފަ މަގުމައްޗަށް ނިކުންނަން ނުކެރޭ ހިސާބު. މީ ރަށަށް މިނިކާ އެއްޗެއް އަރާ އުޅެނީކީ ނޫން. ރާއްޖޭ ކޮންމެސް ރަށެއްގަ އިންސާނަކު ގަތުލު ކުރީކީ. އެމަ ރާއްޖޭގެ ވަރަށް އަމާން ތަނެއް އަސްލު. އަޅުގަނޑުމެން ކުޑައިރުގަ. ދެން އެއިރުގަ މާރާމާރީއެއް އެއްޗެއް ހިނގާފިއްޔާ، އެއީ ކޮންމެސް އަންހެން ކުއްޖެއްގެ މައްސަލަޔަކާ ގުޅިގެން ހިނގާނެ. މާނަޔަކީ އެ މީހަކު ރައްޓެހިން އުޅޭ ކުއްޖެއް ކައިރި މީހަކު ދިޔައީ. ނޫނީ ކާވެނި ކުރަން އުޅެނިކޮށް އެތަނަށް މީހަކު ވަދެ އެތަން ޚަރާބު ކުރީ. މި ހިސާބުން ފެށިގެން މާރާމާރީ މިހާރު މި ހިނގަނީ. މިހާރު ހިނގާ މާރާމާރީ ތެރޭގަ ސެބައި ހިމެނޭނެ. ދެން މިހާރުގެ ތަފާތަކީ މިހާރު މާރާމާރީ ގިނަވީމަ ނޭނގެ ކީއްވެގެން ކަމެއް ހިނގަނީކީ. ކޮންކަހަލަ ސަބަބެއް ކަމެއް ހިނގަނީކީ. އެހެންމަ ޚިތުބާގެ އަސްލު މައިގަނޑު މަޤްޞަދަކީ އިސްލާމް ދީނުގެ ވަރަށް ބޮޑަށް ބައްލަވާ ކަމެއް އެއީ މުޖްތަމަޢުގެ އެތެރޭގެ މަސްލަހަތު. އެއް މުސްލިމު އަނެއް އަޚެއްގެ ހައްގުތަކަށް އަރާ ނުގަތުން. އެހެން ވެގެން އެކަކު އަނެކަކާ ކާވެނި ކުރަން ހަމަޖެހި އެކަން ކުރިއަށް ދަނިކޮށް، އޭގެ ތެރޭގަ އެހެން މީހަކު ވަދެ އެ ދޭތެރެ ފަސާދަކޮށް، އެ ދޭތެރެ ދޭތެރެ ޖައްސާ މި މަގު އިސްލާމް ދީން މި ބަންދު ކުރަނީ ޚިތުބާގެ ސަބަބުން. މިހާރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މަނާކުރާފަ އެއްކަމެއް އެއީ، އެކެއްގެ ވިޔަފާރީގެ މައްޗަށް އަނެކަކު ވިޔަފާރި ކުރުން. لا يبع على بيع أخيه. ތިބާމީހުން، ތިބާމީހުންގެ އަޚާގެ ވިޔަފާރީގެ މައްޗަށް ވިޔަފާރި ނުކުރާށި. އޭގެ މާނައަކީ މިސާލަކަށް ދެމީހަކު މިއުޅެނީ ވިޔަފާރި ކުރަން މި ހިނގަނީ އަގާ އެއްޗެހި ވާހަކަ ދައްކަނިކޮށް، އެތަނަށް އެހެން މީހަކު އަންނަނީ. ވަދެ ބުނެ، އަހަރެން ފިހާރައިން މާ އަގުހެޔޮކޮށް ހުންނަ އަންނަ އަހަރެން މިކޮޅަށް. މި ފަސާދަ ކުރަނީ ދެމީހެއްގެ ވިޔަފާރި. އޭނާ އެކަން ނިންމާފަ، އޭނަ ނުގަނެ ފިހާރައިން ނިކުމެލަން ދެން މަޑުކޮށްލީމަ ރަނގަޅުވާނެ. ދެން އާ ތިމަން ފިހާރަ އެބަހުއްޓޭ ބުނަން. އެކަމް އެތާ އެ ފިހާރަ ވިޔަފާރި ހިނގަމުން ދަނިކޮށް، އެތަނަށް ވަދެ އެތަން ޚަރާބު ކުރީމަ ދެން އުފެދޭނެ އަދާވަތްތެރި. ހަމަ އެއާ ވިދިގެން މި ޙަދީޘްގަ އެއް އަޚަކު އެކަކު އަނެކެއްގެ އަޚާގެ ވިޔަފާރީގެ މައްޗަށް ވިޔަފާރި ނުކުރާށޭ ޙަދީޘް ކުރައްވާފަ. ދެން މި ޙަދީޘް ކުރައްވަނީ ތިޔަބައިމީހުން އެކެއްގެ ޚިޠުބާގެ މައްޗަށް އަނެކަކު ޚިޠުބާ ނުކުރާށޭ. މާނައަކީ އެކަކު މި ކައިވެނި ހުށަހަޅައިގެން ކުއްޖަކާ ކައިވެނި ކުރުމުގެ ކަންކަން ކުރިއަށް ދަނިކޮށް، އޭގެ ތެރެއަށް ކަލޭމެން އެއްވެސް މީހަކު ނުވަންނާށޭ. މީ ދީނުގެ އަސްލުގަ މި އެއްވެސް ޖާގައެއް މުޖްތަމަޢު ތެރޭގަ ޢަދާވަތްތެރިކަމާ، ނަފްރަތާ، ބައިބައިވުން މި ފެތުރިގެން ދާނެ އެއްވެސް މަގެއް އިސްލާމް ދީން ނުދައްކަވާ. އޮންނަން ޖެހެނީ އޯގާތެރިކަމާ، ހަމްދަރްދީއާ، ކުލުނާ، އަޅާލުމާ، ލޯބި، މަވައްދަތު އަޅުގަނޑު މި ކިޔާ އެކަކު އަނެކަކުގެ ހިތުގަ އޮންނަ ލޯބީގެ މައްޗަށް އުފެދޭ މުޖްތަމަޢެއް އަސްލުގަ މުޖްތަމަޢުގަ ބިނާވާން ޖެހޭނެ. އެހެންމަ އެއްވެސް ދިމާލަކުން އެއަށް ފުށުއަރާކަން ވެއްޖެއްޔާ ދީން އެކަން މަނާކުރާނެ. މީގެ އަސާސީ މަޤްޞަދަކީ މި ގުޅުން ހެޔޮގޮތުގަ ދެމެހެއްޓުން އަދި ކައިވެނީގެ ކުރިން ތަރުތީބު ވާންޖެހޭ ބައެއްކަހަލަ އެހެނިހެން ތަރުތީބުތައް ވެސް ހެޔޮގޮތުގަ ކުރިއަށް ދިޔުން. އާދެ، ޚިޠުބާގެ މަޤްޞަދުގެ ވާހަކަ ވަރަށް ފުރިހަމަކޮށް ދެންމެ ބަޔާންކޮށްދެއްވީ. ބަޔާންކޮށްދެއްވި އިރުގަ އަޅުމެން ހަމަ އިތުރަށް ބަލާލަން އެބަޖެހޭ. އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ ކުރިން އަޅުން ފާހަގަކުރިން ރަން ކިޔުމުގެ ވާހަކަ. އެ އެންގޭޖްމަންޓާ ރަން ކިޔުމުގެ ވާހަކަ އޮންނަ އިރުގަ ރަން ކިޔުން މީ ކޮން ގޮތަކަށް އޮންނަ ކަމެއްތޯ؟ މިހާރު ފެމިލީ ކޯޓަށް މިނެގަދި ދިވެހިރާއްޖޭގެ ޝަރުޢީ ކޯޓަކަށް ކައިވެންޏެއް ކުރަން ހުށަހަޅާއިރު ރަން ކިޔާފަ، އެ ފޯމް ތަކުގަ މި ރަނުގެ މިންވަރު އެ ރަން ކީ އެއްޗެއް ލިޔެފަ މި ހުށަހަޅަން ޖެހެނީ. އެހެންމަ ރަން ކިޔުމަށްޓަކާ މިހާރު މި ފަހަކަށް އައިސް ރާއްޖޭގަ ހަމަ ކުޑަ ޙަފްލާއެއް ބާއްވައިގެން ދެފަރާތުގެ އާއިލާ އެކުވެގެން އެކަން އެބަ ކުރިއަށްދޭ. އެހެންމަ ދިވެހިރާއްޖޭގެ ހެދިފަހުރި ގާނޫނާ ގަވާއިދުތަކާ އަދި ކޯޓުތަކުން އަމަލުކުރާ ގޮތާ ބަލާއިރު ކޯޓުތަކުންނެއް ވަކި ގޮތަކަށް ވަކި ޙަފްލާއެއް ބާއްވާފަ ވަކި ގޮތަކަށް ރަން ކިޔާކަށް އެއްވެސް އިރެއްގަ ބާރު އަޅާފައެއް ނެތް. އަދި މިހާރުވެސް އެކަމަށް ބާރު އަޅަމުންނެއް ނުދޭ. އެހެންމަ ރަން ކިޔުމަކީ އެއީ އަންހެންކުއްޖާގެ ކިބައިގަ އޮތްކަމެއް. އެހެންމަ ރަން ކިޔުމަށްޓަކާ އެ ދެފަރާތުގެ އާއިލާ ގުޅިގެން ރަން ކިޔާ ފަހަރު އެބަ އާދޭ. ދެން ވަކި އަނެއްހެން ހަމަ އެ ދެ މީހުން ކައިވެނިކުރާ ދެ ކުދިން ތިބެފަ އެ ފޯމުތައް ފުރިހަމަ ކުރާއިރު އެ ސޮއިކުރާ މަޖިލީހުގަ ކައިވެނިކުރާ ދެ ކުދިންނާ ވަލީވެރިޔާ ދެ ހެކިން ހަމައެކަނި އެ ބޭފުޅުންގެ ހާޒިރުގަވެސް ރަން ކިޔާ ފޯމުގަ ސޮއިކުރާ ހާލެއް އާދޭ. އެހެންމަ މީ ދެގޮތަކަށް މިހާރު ރަން ކިޔުމުގެ ކަންތައް ރާއްޖެ ކުރިއަށް ދަނީ. އާދެ، މި އަޅުން މި ދީނުގެ ތެރެއިން، އިސްލާމް ދީނުގެ އުސޫލުތަކުގެ ތެރޭގަސް ރަން ކިޔުމުގެ ވާހަކަ އެބަ އޮވޭ. ރަން ކިޔުމުގަ ވަކި މި ޙައްދެއް ކަނޑައެޅޭނެތޯ ނުވަތަ ވަކި ލިމިޓެއް ކަނޑައެޅޭނެތޯ، ނުވަތަ މި ވަކި ބާވަތެއްގެ އެއްޗަކަށްތޯ ރަން ކިޔޭނީ، އެއީ އުފުލޭ އެއްޗަކަށް ނޫފުލޭ އެއްޗަކަށް ނުވަތަ މިގޮތަށް، މިކަހަލަ މީގަ ކޮން ގޮތަކަށްތޯ އޮންނާނެ؟ އަދި ރަނަކީ ކައިވެނީގެ އަގުދުގެ ތެރޭގަ މި ލާޒިމް ކުރައްވާފަ އެއްޗެއް. ކައިވެނި އަގުދު ތެރޭގަ ރަނެއް ނުކިޔާ ކަމުގަ ވާނަމަވެސް، އެ ރަނުގެ ހައްގު ޤުރްއާނުގަ ވަނީ ކަށަވަރު ކޮށްދެއްވާފަ. އެހެންމަ ރަނާ ނުލާ ރަން ނޯންނަ ގޮތަކަށް ކައިވެންޏެއް ނުކުރެވޭ. ރަން ނުހިމަނާ ކައިވެނި އަގުދު ކުރިޔަސް ޝަރުޢީ ގޮތުން ރަނެއް ލާޒިމް ވާނެ. އެއްގޮތަކީ އެ ރަން އަންހެން ކުއްޖާ ކަނޑައެޅުން، ކަނޑަ ނާޅާފި ކަމަށް ވެއްޖާމަ، އަންހެން ކުއްޖާޔާ އެއްފަދަ މި އެންމެ ކިޔަނީ މަހުރުލް މިސްލް، އަންހެން ކުއްޖާޔާ އެއްފަދަ އެހެން އަންހެނުންގެ ރަނެއް ލާޒިމް ވާނެ. އޭގެ މާނައަކީ މިސާލަކަށް އޭނާ ފަދަ މުޖްތަމަޢުގަ އޭނާ އެއް ދަރަޖާގެ މީހުން، މިސާލަކަށް އޭނާގެ އެއްބަނޑު އެއްބަފާ އުޚްތުން ރަން ކިޔާ އުޅުން މިންވަރު. އެކަހަލަ މިންގަނޑަކުން ވެސް ރަނެއް އެބަ ލާޒިމް ކުރޭ. އެވަރު ނުވެއްޖާމަ ގާޒީ ކައިރި ގޮސްގެން ވެސް ރަނެއް އެބަޖެހޭ ކަނޑައެޅެން. އެހެންމަ ރަނާ ނުލާ ކައިވެނި ރަނެއް ނޯންނާނެ އެގޮތަކަށް ކައިވެންޏެއް ނުކުރެވޭ. ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، وآتوا النساء صدقاتهن نحلة، وآتوا النساء صدقاتهن نحلة. މާނައަކީ އަންހެނުންނަށް އެކަނބަލުންގެ ރަން ހިތުން ރުހުމުން ތިޔަބައިމީހުން ދޭށޭ. މިގޮތަށް ޤުރްއާނުގަ ބަޔާން ކުރާފައި. ރަނުގެ ވާހަކަ އެތައް އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފައި. އެކަނބަލުން ރަނު ގޮތުގަ ދީފައިވާ އެއްވެސް އެއްޗެއް އަތުލައިގެން ނުވާނެ ކަމަށް. އެއީ ކިތަންމެ ބައިވަރެއްކަމުގަ ވެސް. ޤިންޠާރެއް، ޤިންޠާރު މިކިޔަނީ މި މުދަލުގެ ބޮޑު ޚަޒާނާއެއް ދީފަ އޮތަސް، وآتيتم إحداهن قنطارا فلا تأخذوا منه شيئا. އެކަނބަލުންގެ މީހަކަށް ބޮޑު ރަނުގެ މި މުދަލުގެ ބޮޑު ޚަޒާނާއެއް ދީފަ އޮތަސް އެއިން އެއްވެސް އެއްޗެއް އަތުލައިގެން ނުވާނޭ ޤުރްއާނުގަ ބަޔާން ކުރާފަ. އެހެންވީމަ، ރަން ސުވާލަކީ، ކިޔުމުގަ ކޮންކަހަލަ އެއްޗަކަށްތޯ ރަން ކިޔޭނީ؟ އިސްލާމީ ފިޤުހުގަ ރަން ކިޔޭނެ، އިސްލާމް ދީނުގަ، އިސްލާމީ ޝަރީޢަތުގަ ބޭނުން ކުރެވޭ ކޮންމެ މުދަލަކަށް ވެސް، އަގު ކުރެވޭ ކޮންމެ މުދަލަކަށް ވެސް ރަން ކިޔޭނެ. ޝަރުޢީ ގޮތުން ގަނެވިއްކުން ހުއްދަވާ އޭގެ މަންފާއެއް ޙާޞިލު ކުރެވޭ ކޮންމެ މުދަލެއް ވިޔަސް، އެއީ ކުޑަ އެއްޗެއް ކަމުގަ ވެސް، ބޮޑު އެއްޗެއް ކަމުގަ ވެސް ރަން ކިޔޭނެ. އަދި ރަނުގެ ގޮތުގަ ޚިދުމަތެއް ވެސް ކީދާނެ. މިސާލަކަށް ބައެއް ފަހަރު އެބަހުރި އަޞްޙާބޭކަލުން ރަނުގެ ގޮތުގަ މި އަންހެން މީހާޔަށް ޤުރުއާނުގެ ވަކި މިންވަރެއް ކިޔަވާ ދިނުން ޝަރުޠުކޮށްފަ އެއީ ރަންކަމުގައި ހައްދަވާފަވެސް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަރިހަށް އަންހެން ބޭކަނބަލަކު ވަޑައިގެން އެކަމަނާގެ ނަފްސުފުޅު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ހުށައެޅުއްވީމާ، އެކަލޭގެފާނު ކޮންމެސް ވަރަކަށް އެ މަޑުޖައްސަވާލެއްވީމާ، އެތާ އިންނެވި އެހެން ބޭފުޅަކު މި ދަންނަވަނީ، ކަލޭގެފާނު އެކަމަނާއާ ކާވެނި ބަލާ ނުގަންނަވަންޏާ، ތިމަންނަޔާ ތިމަން ކަލޭގެފާނާ ކާވެނި ކޮށްދެވުން މިނޫން ހެއްޔޭ؟ ދެން އެކަލޭގެފާނު ސުވާލު ކުރީ ރަނުގެ ގޮތުގަ ދޭނެ އެއްޗެއް އެބަ އޮތްތޯ؟ ދެން ރަނުގެ ގޮތުގަ ދޭނެ އެއްޗެއް ހޯދަން އެކަލޭގެފާނު އިރުޝާދު ދެއްވާ ޙަދީޘް ކުރީ، التمس ولو خاتما من حديد. ހޯދާށޭ ދަގަނޑު އަނގޮއްޓިއެއް ކަމުގަ ވީނަމަވެސް ދޭނެ އެއްޗެއް. މާނައަކީ ދަގަނޑު އަނގޮއްޓިއެއް އެއީ ކޮންމެހެން އެ އަނގޮއްޓިއެއްގެ ޒާތުގަ މަޤްޞަދުން، މާނައަކީ ކޮންމެސް ގަނެވިއްކޭ އޭގެ ފައިދާ ކުރޭ މުދަލެއް ރަނުގެ ގޮތުގަ ދޭން ހޯދާށޭ. ދެން އޭގެ މާނައަކީ އަންހެން ކުއްޖާގެ އިޚްތިޔާރުގަ އޮންނަ އެއްޗެއް ރަނަކީ. އޭނާ ކިޔާ މިންވަރެއް ރަނުގެ ގޮތުގަ ދޭން މި ޖެހެނީ. ދެން ރަން ކިޔުމުގަ އަސްލުގަ އާންމުކޮށް ވިސްނުމަކަށް ވާން ޖެހެނީ އެ ކާވެނި ރަން ބޮޑުވެގެން، ކާވެނި ކުރުން ތަކްލީފަކަށްވެ، އުނދަގުލަކަށްވެ ބޮޑުވާ މިންވަރަށް ރަން ނުކިޔުން. އެއީ ވަރަށް ބޮޑަށް އެދެވޭ ކަމެއް. ދެން ރާއްޖޭގަ އަޅުގަނޑަކަށް ގަބޫލު ނުކުރޭ އެ މައްސަލަ އަޅުގަނޑު ސިކުނޑީގަ އޮންނަ ކަމަކަށް. ބުނޭ ބައެއް ގައުމުތަކުގަ ކާވެންޏެއް ކުރަން ފިރިހެން ކުއްޖަކު ހިތަށް އަރާއިރު ހިސާބުގަ އޭނަ ކުރިމަތީގަ ބޮޑު ފަރުބަދައެއް އޮންނަ ރަނުގެ ވާހަކަ. މިސާލަކަށް، ބައެއް ގައުމުތަކުގަ މީ ހަމަ އަޅުގަނޑުމެންގެ ފައިސާ ނަމަ 1 ލައްކަ ރުފިޔާ، 2 ލައްކަ ރުފިޔާ، 3 ލައްކަ ރުފިޔާ ރަނަށް އެބަ ކިޔާ. ކީމާ އެ ވަރަށް ބޮޑު އުނދަގުލަކަށް ތަކްލީފަކަށްވޭ. ދެން އެ މުޖްތަމަޢުތަކުގަ ހުރެ އެކަން އެތަންތަނުގެ އުނދަގުލަކަށްވާތީ، މި ކާވެނި ކުރުމަށްޓަކާ ޒުވާނުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭ މަދަނީ ޖަމިއްޔާތައް ވެސް ހުރޭ. ދެން އެ ރަން ދަށްކުރުން ވަރަށް އުނދަގޫ ކަމަކަށް ވެފައި ބޭފުޅުން އޮންނަނީ. އެކަމަކު އަޅުގަނޑު މުޖްތަމަޢުގަ ރަން އަނެއްހެން ބަލާފިޔާ މާ ބޮޑު މައްސަލައަކަށް ނުވޭ ދޮއްތަ. އެހެންވީމަ ޚުލާޞާއަކީ ޝަރުޢީ ގޮތުން ހުއްދަ ނަފާ ޙާޞިލު ކުރެވޭ މުދަލެއް މަންފާއެއް މި ކޮންމެ އެއްޗަކަށް ރަން ކީދާނެ. އެއީ އަންހެން ކުއްޖާގެ އިޚްތިޔާރެއް. އެ ދޭންޖެހެނީ އަންހެން ކުއްޖާއަށް. އޭނާ ހިތުން ރުހުމުން އެހެން މީހަކަށް އެއްޗެއް ދީފިޔާ އެ ބޭނުން ކުރުން ހުއްދަވާނެ. އަދި އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ އޮންނަ އާދައެއް އަދި ވިސްނުމެއް އެއީ، ބައެއް ފަހަރަށް މި ރަނުގެ ގޮތުގަ އެ ދޭ އެއްޗަކީ އެއީ އަންހެން ކުއްޖާގެ ބައްޕައަށް ލިބެން ޖެހޭ އެއްޗެކޭ، އަންހެން ކުއްޖާގެ ބައްޕައަށް ދޭން ޖެހޭ އެއްޗެކޭ އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ އިވެމުންދާ އަޑުތަކެއް. އަދި އެކަމަށް ވަކާލާތު ކުރާ މީހުން ވެސް އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ އުޅޭ. އެމީހުން ގަބޫލު ކުރާ ގޮތުގައި އަންހެން ކުއްޖާޔަކީ ފިރިހެން މީހާ ކާވެނި ކުރުމަށްޓަކާ ވިއްކާލެވޭ މުދަލެއް ގޮތަށް. އެހެން އެ ފައިސާއަކީ އޭނަގެ އެއްޗެއް ކަމުގަ ބުނާ ފިކުރުތަކެއް ވެސް އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ އެނބުރޭ. އެހެންނަމަވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ ދެންމެ އަޅުގަނޑު މި ދެއްކި ވާހަކަތަކުގެ ތެރެއިން އެއަށް ހަމަ ގައިމުވެސް އެއީ އެންމެ ރަނގަޅު މައުލޫމާތެއް ނޫންކަން، އެގޮތަށް އެއީ ދީނުގަ އޮންނަ ގޮތް ނޫންކަން ސާފުވެއްޖެ ކަމުގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ. އަދި ހަމަ އެހެންމެ އަޅުމެން މުޖްތަމަޢު ތެރޭގަ ދެން އޮތް ކަމަކަށް، ދެން ވެސް ހަމަ އޮތް ކަންތައްތަކުގެ ވާހަކައެއް ތެރެއިން އަޅުގަނޑު ވާހަކަ މި ގެންދަނީ. އެގޮތުން އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ ވަރަށް ބޮޑަށް ފެތުރިފާ އޮންނަ ފިކުރެއް އެއީ ނުވަތަ ވިސްނުމެއް އެއީ، ޚިތުބާ ކުރުމަކީ ދެން ކާވެނި ކުރުމަށް އެއްފަދަ ކަމެއް، ކާވެނި ކުރެވިފައި ގާތްގަނޑަކަށް އެތިބީ. އެހެންމަ ޚިތުބާ ކުރުމަށް ފަހުގަ ދެން އެމީހުންނަށް ހުއްދަވެގެންވޭ ހުރިހާ ކަންތައްތަކެއް އެހެން ގަބޫލު ކުރާ ބަޔަކަސް އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ އެބަ ތިބި. އަޅުގަނޑު ހަމަ އެނގިލަން، މި އޯޑިއެންސާ ހިސާބަށް މައުލޫމާތު ހިއްސާކޮށްދެއްވުމަށް ވަރަށް ބޮޑަށް އެދެން. ޚިތުބާ ކުރެވިފައިވާ އަންހެނާޔާ އަދި ޚިތުބާވެފައިވާ ފިރިހެނާ ވިސްނަން ޖެހޭ ކަންތައްތަކަކީ ކޮބައިތޯ؟ އާދެ، މިތާނގަ އަޅުގަނޑުމެންނަށް ބޮޑަށް މި ހާލަތްތައް މި އަންނަނީ ކާވެނި ކުރުމަށްޓަކާ އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކު ކޯޓުގަ އެ ފުރަންޖެހޭ، ގާނޫނީ ގޮތުން ފުރަންޖެހޭ ފޯމުތައް ފުރާފަ. މި ކޯޓަށް ފޯމު ލީމަ އެހިސާބުން ފެށިގެން ދެން އަޅުގަނޑުމެން ތެރޭ މި މިހާރު އެއްބައި ހުއްދަވިއްޔޭ ދެން. އެކަހަލަ ގޮތަކަށް މި އޮންނަނީ. ދެން އޭގެ ކުރިން ވެސް ޝަރުޢީ ހުއްދަ ނުކުރާ ބައިވަރު ކަންކަން ރައްޓެހިން އުޅޭ ދުވަސްވަރު ކޮށްކޮށް މި ތިބެނީ. ތިބެފަ އަނެއްކާ ފޯމު ލީމަ އެއްވަރަށް ބޮޑަށް ހުއްދަވީމަ ދެން ވަރަށް ބޮޑު މައްސަލައަކަށް މި ވަނީ. އެކަމް މީގެ ނުކްތާއަކީ މީކީ ކާވެނީގެ އަގުދެއް ނޫން. އޭގެ މާނައީ ކާވެނީގެ އަގުދުގެ ސަބަބުން ހުއްދަކުރާ އެއްވެސް ކަމެއް އެ ޚިތުބާގެ ސަބަބުން ނުވަތަ ކުއްޖަކާ އިނުމަށްޓަކާ ދެމީހުން އަދި ކޯޓަށް ފޯމު ލިޔަސް އެ ދެމީހުންނަކީ ހަމަ ސައްތައިން ސައްތަ ހިލޭ ދެމީހުން. ހަމަ ހިލޭ އަންހެނަކާ ފިރިހެނަކާ ދޭތެރޭގަ އޮންނަ ހިފެހެއްޓުންތައް ހަމަ އޮންނާނެ ކާވެނި ކުރަން ފޯމު ލިޔަކަސް. އެހެން އެ ދެމީހުން އެކަހެރިވުމާ މި އެކީގަ ދަތުރު ކުރުމާ މި ގައިގަ އަތްލާ ހެދުމާ އެއްވެސް މާނައެއްގަ މި ހުރިހާ ކަމަކީ ހަމަ ހިލޭ އަންހެނަކާ ފިރިހެނަކާ ދޭތެރޭގަ މަނާވާނެ، އުސޫލު މަނާވާނެ ކަންކަން. އެހެންވީމަ އެޔަށް ޖާގަ ދެވިގެން ނުވާނެ. ދެން ބައެއްފަހަރަށް މިހާ ހިސާބަށް ދިޔާމަ އާއިލާއިން ކުރިން ހިފަހައްޓަމުންދާ ބައެއް ހިފެހެއްޓުންތައް ދޫކޮށްލާ ތަން އާދެ. މިސާލަކަށް، ރަން ކިޔާ ނުވަތަ ކޯޓަށް ފޯމް ލުމުގެ ކުރީގަ ބައެއް މައިންބަފައިން ކޮންމެސް ވަރަކަށް ހިފެހެއްޓުންތަކެއް ހުރެވެސް ދާނެ، އެ ދެމީހުން ދޭތެރޭގަ އޮންނަ ގުޅުންތައް ކޮންމެސް ވަރަކަށް ހިފަހައްޓަން ނޫނިޔާ ބެލެހެއްޓުމުގެ. އެކަމަކު ފޯމް ލާ ހިސާބުން ފެށިގެން ދެން ވާގޮތަކީ އެ ބެލެހެއްޓުން ވެސް ގޭތެރެއިން ވެސް ދޫކޮށްލެވެނީ. ދޫކޮށްލެވެނީ ދެން ހަމަ ސައިކަލް ލާން ތަންތަނަށް ދިއުމާ، ގޮސް މިކަހަލަ ބައިވަރު ސަކަރާތްތައް މި ޖަހަނީ. އެހެންވީމަ އެއީ އެއްވެސް ހާލެއްގަ ކޮށްގެން ވާނެ ކަމެއް ނޫން. އަދި އެފަދަ ހާލަތު، އެފަދަ ކަމަކަށް އަންހެން ކުއްޖާ ވެސް ހަމަ އިޒްނަ ވެސް ދީގެން ނުވާނެ. އެއީ ޝަރުޢީ އަގުދެއް ވުމަށް ފަހުގަ ދެން ދެމަފިރިން ދޭތެރޭގަ އޮންނަ ގުޅުމުގެ ތެރެއަށް އެ ދެމީހުން ވަންނާނެ. އެހެންވީމަ ޚިތުބާގަކީ ކުރިން ދެންނެވި ފަދައިން އެއަށް ފިގުހީ ތަޞައްވުރެއް ދެވިފައިވާ އެއްޗެއް ކަމުގަ ވީނަމަވެސް އެއީކީ ދެމަފިރިންގެ ދޭތެރޭގަ އޮންނަ ކަހަލަ ގުޅުމެއް ނޫން. އެ ޚިތުބާ ގުޅުމަކީ. އެ ޖެހެނީ ވަރަށް ބޮޑަށް ސަމާލުވާން. ފިރިހެން ކުއްޖާ ވެސް އަދި އަންހެން ކުއްޖާ ވެސް އަދި ހަމަ އެހެންމެ ދެފަރާތުގެ އާއިލާ ވެސް އަދި ޚާއްޞަކޮށް އަންހެން ކުއްޖާގެ އާއިލާ، އަންހެން ކުއްޖާގެ މައިންބަފައިން ވަރަށް ބޮޑަށް ވިސްނަވަން ޖެހޭނެ. އެ އަންހެން ކުއްޖާގެ ޢިއްފަތާ ކަރާމަތް ރައްކާތެރި ކުރުމަށް. އެއީ ގިނަ ފަހަރަށް މީގަ އަގުވެއްޓި ބަދުނާމުވެގެން ދާނީ އަންހެން ކުއްޖާ. އެހެން އޭނާގެ އަބުރާ ޢިއްޒަތް ހިމާޔަތް ކުރުމަކީ ވަރަށް ބޮޑަށް ރައްކާތެރި ކުރަން ޖެހޭ. އަދި އަޅުމެންގެ ވާހަކަ، މި ވާހަކައަށް ކުރިން ވެސް ފާހަގަ ކުރިހެން މި ތިން ބަޔަކަށް ބަހާލެވިގެން މިރޭގެ ފޯރަމްގެ ތެރޭގަ އަޅުމެން ވާހަކަ އަމާޒު ކުރެވިފަ މިއޮތީ. އެގޮތުން އަޅުމެން ދެން މި ޖެހިލަނީ ދެވަނަ ބަޔަށް. އެ ދެވަނަ ބަޔަކީ ކައިވެނީގެ އަގުދާ ގުޅޭ ގޮތުން އަޅުމެން މި މަޝްވަރާ ކުރާ ވާހަކަތައް. އެގޮތުން އަޅުން ހަމަ މީގެ ތެރެއިން ކައިވެނީގެ އަގުދުގެ ވާހަކައިގެ ތެރޭގަ ކައިވެނީގެ އަގުދު ކުރުމުގެ ތެރޭގަ އަޅުމެން ވިސްނަންޖެހޭ ކަންތައްތަކާ ކައިވެނީގެ އަގުދަކީ ކޮބައިކަމާ މިކަންތަކާ ބެހޭގޮތުން ތިބޭފުޅުން މައުލޫމާތު ހިއްސާކުރެވޭތޯ މަސައްކަތް ކުރާނެ. އެގޮތުން އެންމެ ފުރަތަމަ އަޅުން ހަމަ މި ޝޭޚް ސަމީރާ ސުވާލު ކޮށްލަން ބޭނުން ވަނީ، އަގުދު މީ ކޮން ގޮތަކަށް ނުވަތަ އަޅުމެންގެ ތެރޭގަ އާންމުކޮށް މި ކައިވެނީގެ އަގުދޭތާ މި ކިޔަނީ. ކޮބައިތޯ އަގުދަކީ އަސްލުގަ؟ މި އަގުދު ޢަރަބި ބަހުގަ މި ކިޔަނީ އޭގެ ބަހުގެ މާނައަށް ބަލާފިޔާ އެއީ ގޮށް ޖެހޭ، ގޮށެއް މީހަކު ޖަހާ ބަހުން ބަލާފިޔާ. މިހާރު ސޫރަތުލް، قل أعوذ برب الفلق، ސޫރަތުލް ފަލަޤް، މި ސޫރަތުގަ އޮންނާނެ، ومن شر النفاثات في العقد. ޢުޤަދް، ޢަޤްދުގެ ޖަމްޢު ޢުޤަދް. ގޮށަށް ގޮށްޖަހާ، ގޮށަށް ފުމޭ ސިހުރުވެރި އަންހެނުންގެ ނުބައިކަމުން ރައްކާތެރިކަމަށް އެދޭ ވާހަކަ. އެހެންވީމަ އެމީހުން މި ސިހުރު ހަދަން ވެގެން މި ޖަހަނީ ގޮށް. އެހެންވީމަ މިތާނގަ އަޅުގަނޑު ނުކުތާއަކީ ޢަޤްދު މި ކިޔަނީ، ޢުޤަދް މި ކިޔަނީ ގޮށް ނުވަތަ މިތާނގައި ޖަމްޢުކޮށް އޮތީ ޢުޤަދް އެ ގޮށްތައް. އެހެންވީމަ ގޮށެއް އަސްލުގަ ބަހުގޮތުން ބަލާފިޔާ މި ޢަޤުދަކީ. ދެން ކޮބައިތޯ މީގަ އަޅުގަނޑުމެން މި ޝަރުޢީ މުޞްޠަލަޙަށް، އިސްލާމީ ފިޤުހަށް ޢަޤުދުގެ ވާހަކަ ދައްކާއިރު ބަހާ މިއާ ހުރި ގުޅުމަކީ؟ ގޮށެއް އެއީ ބެދިފަ ހުންނަ އެއްޗެއް ދޮއްތޯ؟ ގޮށް ޖަހާފަ ދަމާލީމަ ހުންނާނެ ބެދިފަ. އެހެންވީމަ، ޢަޤުދެކޭ މި ކިޔަނީ އެ ޢަޤުދެއްގެ ޠަބީޢަތުގަ، އެ ޢަޤުދެއްގެ ސަބަބުން ދެފަރާތަށް ނުވަތަ ޢަޤުދުގަ ހިމެނޭ ހުރިހާ ފަރާތެއްގެ މައްޗަށް ލާޒިމް ކުރާ ކަންތައްތަކެއްގަ ދެފަރާތް ބެދޭ ބެދުމެއް. އެ ޢަޤުދުގެ މައްޗަށް އެ ދެފަރާތަށް އެ ލާޒިމްވެފަ ހުންނާނެ އެ ގޮށް ޖެހީމަ އެ ވާގަނޑުގަ އެ ބެދިފަ އޮންނަހެން، އެ ޢަޤުދެއްގެ ތެރޭގަ ހިމެނޭ ހުރިހާ ޝަރުޠެއްގަ، އެ ޢަޤުދެއްގަ ހިމެނޭ ހުރިހާ ފަރާތެއްގަ ތިބެނީ ފިސާރި ރަނގަޅަށް ބެދިފަ. އޭގެ މާނައަކީ އެއްވެސް މީހަކަށް އެ ގޮށުގެ ތެރެއިން، އެ ޢަޤުދުގެ ތެރެއިން ނެއްޓުމުގެ ހުއްދައެއް ނޯންނާނެ. އެ ޢަޤުދު ލާޒިމް ކުރާ އިމުގެ ތެރެއިން މެނުވީ. ފިޤުހީ ޙުކުމެއް އެއީ ވިޔަފާރި ޢަޤުދެއްކަމުގަވެސް، ދަރަނި ޢަޤުދެއްކަމުގަވެސް، ރަހުނުގެ ޢަޤުދެއްކަމުގަ ވީނަމަވެސް، އަދި އެހެނިހެން ޢަޤުދެއްކަމުގަ ވީނަމަވެސް، ޢަޤުދެއް ވެއްޖިއްޔާ މީގެ މާނައަކީ އެ ޝަރުޠުތަކާ މައްޗަށް ދެފަރާތުން ފިސާރި ރަނގަޅަށް ބެނދިފަ ތިބޭ ބެނދުމަކަށް މި ކިޔަނީ ޢަޤުދެއް. އެހެން މި ހިސާބަށް އަޅުގަނޑުމެންގެ ކައިވެނީގެ ޢަޤުދަކީ އިސްލާމީ ޝަރީޢަތުގަ ކައިވެނީގެ ސަބަބުން އެ ޢަޤުދުގެ މައްޗަށް ތަރުތީބުވާ ޝަރުޢީ ހުރިހާ ޙުކުމްތަކެއްގަ އެ ޢަޤުދުގަ ހިމެނޭ ހުރިހާ ފަރާތެއް ބެނދޭ ބެނދުމަކަށް ކިޔާ ނަމެއް ކައިވެނީގެ ޢަޤުދަކީ. މި ޢަޤުދޭ ބުނީމަ އަޅުގަނޑު މިހާރު ތަޞައްވަރު ކޮށްލަމާ ހިނގާ. އަޅުގަނޑު ކުރީގަ މި ދެއްކި މި 25 ވޮލިއުމްގެ ފިޤުހުގެ، ގޭތެރޭގެ ފިޤުހުގެ ހުރިހާ މައުޟޫޢެއްގެ ތެރޭގަ އޭނަ ބެނދޭނެ އޭގެ މާނައަކީ. އޭގެ ތެރޭގަ އެބައާދޭ ބައިވަރު ކަންކަން، އަޅުގަނޑު އެހެން ބައެއް ކަންކަން އަޅުގަނޑު ތަފްޞީލު ކޮށްލަން ޖެހޭނެ ކަންނޭނގެ. އާދެ، މި ކައިވެނީގެ ޢަޤުދުގެ ވާހަކަ އަޅުމެންގެ ތެރޭގަ، އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ އާންމުކޮށް ކިޔާނެ ކައިވެނި ޢަޤުދު ކުރުމޭ ނުވަތަ ކައިވެނި ކޮށްދިނުމޭ މި މާނައިގަ ބޭނުން ކުރާތީ އަޅުން ހަމަ މި ގަސްތުގަ އެގޮތަށް ކައިވެނި ޢަޤުދު އެ ބަސް އެގޮތަށް ކަލިމަ ބޭނުން ކުރީ. ދެން ހަމަ މި އުސްތާޛް އަބޫބަކުރު ޖައުހަރީ އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލަން ބޭނުންވޭ. މި ކައިވެނި އަގުދުވުމަށް އެދޭ ފިރިހެނާ އަދި އަންހެނާ، އަޅުމެންގެ ރާއްޖޭގަ އުސޫލު އޮންނަ ގޮތުން ފެމިލީ ކޯޓަށް އެ ފޯމްތައް ލައިގެން މި ކަންތައްތައް ކުރިޔަށް ޖެހެނީ. ކޮބައިތޯ މިގޮތަށް ހުށަހަޅާއިރުގަ ކޮންކޮން މި އެއްޗެތަކެއްތޯ ހުށަހަޅަން ޖެހެނީ؟ އާދެ. އާދެ، ކައިވެނި ކުރަން ބޭނުންވާ އަންހެނާ އަދި ފިރިހެނާ ހުށަހަޅަން ޖެހެނީ ފޯމެއް. އެ ފޯމާއެކު ހުށަހަޅަން ޖެހޭ ހުރިހާ ލިޔެކިޔުންތަކެއްގެ ވާހަކަ ފޯމުގަ އަޅުމެން ހުންނާނެ ބަޔާން ކޮށްދީފަ. ދެން އެގޮތުން ކައިވެނި ކުރާ ދެބޭފުޅުން ތެލެސީމިއާ ޓެސްޓު ކުރަން ޖެހޭނެ. ތެލެސީމިއާ ޓެސްޓު ކޮށްފަ އަދި ފެމިލީ ކޯޓު ހިންގާނެ ކައިވެންޏަށް ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމް. މި ޕްރޮގްރާމަކީ އަލަށް ކައިވެނި ކުރާ ކުދިންނަށް އަމާޒުކޮށްގެން ހިންގާ ޕްރޮގްރާމެއް. އެހެންވީމަ އެ ޕްރޮގްރާމް ފުރިހަމަކޮށްފަ، އެ ޕްރޮގްރާމްގެ ސެޓްފިކެޓާ އަދި ތެލެސީމިއާ ކާޑާ ދެން މި ކައިވެނި ކުރާ ދެބޭފުޅުންގެ އައިޑީ ކާޑާ، ވަލީވެރިޔާގެ އައިޑީ ކާޑާ، ހެކިންގެ އައިޑީ ކާޑާ އެއްކޮށް މި ކައިވެނި ފޯމު ފެމިލީ ކޯޓަށް ހުށައެޅޭނީ. މި އަލަށް ކައިވެނި ކުރާ ކުދިން ފޯމު ހުށަހަޅަން ޖެހޭ ގޮތް. ކައިވެންޏެއް ކޮށްފަ ރޫޅިފަ ހުރެއްޖިއްޔާ މި ވަރީގެ ސެޓްފިކެޓު މިއަށް އިތުރު ކުރަން ޖެހޭނެ. ދެން އެއް އަނބަށްވުރެ ގިނަ އަނބަށް ކައިވެނި ކުރާ ނަމަ، މިހާރު ފުރަންޖެހޭ މި ގާނޫނީ ފޯމެއް އޮންނާނެ. ކުށުގެ ރެކޯޑު އެ ބޭފުޅެއްގެ، ފިރިހެން ބޭފުޅެއްގެ ސާފު ކުރާނެ. ސާފުކޮށްފަ އެ ކުށުގެ ރެކޯޑު ފޯމާ އަދި އެ ބޭފުޅެއްގެ ބޭންކް ސްޓޭޓްމަންޓު ނުވަތަ އެ ބޭފުޅަކަށް އާމްދަނީ ލިބޭ ގޮތްތައް ބަޔާންކޮށް ހުށަހަޅާ ލިޔުމަކާ އެއްކޮށް ކައިވެނި ފޯމު ކޯޓަށް ހުށައެޅޭނެ. ކައިވެނި ފޯމު ހުށަހަޅަން ޖެހޭނެ އެންމެ ލަސްވެގެން ކައިވެނި ކުރަން އެދޭ ތާރީޚުގެ 7 ދުވަސް ކުރިން. އާދެ، ކައިވެނީގެ އަގުދުގެ ވާހަކަ އަޅުމެން އަދިވެސް ހަމަ އިތުރަށް މި ދައްކަނީ. ކައިވެނީގެ އަގުދުގެ ވާހަކަ ދައްކާއިރުގަ މި ކައިވެނި ކުރާ އަންހެނާޔާ ފިރިހެނާޔާ އެ ކައިވެނީގެ އަގުދު ކުރުމުގެ ވާހަކައިގެ ތެރެއިން އަގުދުގެ މަޖިލީހުގެ ވާހަކައެއް ދާއިރުގަ އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ މި އޮންނަ ވިސްނުންތަކެއް އަނެއްކާވެސް ހަމަ މި އަންނަނީ. އެ ވިސްނުމަކީ އެޔަށް ވަކި ފޭރާންތަކެއް ލުމުގެ ވާހަކަޔާ، ވަކި ގޮތަކަށް މި ތަން ތައްޔާރު ކުރުމުގެ ވާހަކަޔަކާ، މި ވާހަކަތައް މީގެ ތެރޭގަ އެބަ އާދޭ. ދެން ހަމަ އެހެންމެ ކައިވެނީގެ އަގުދުގެ ވާހަކައިގެ ތެރެއިން އަޅުގަނޑު މީގެ ތެރޭގަ މި ޝޭޚް ސަމީރު މި އަޅުމެންނަށް މި ވާހަކަ ކިޔާދެއްވަން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން. ކައިވެނީގެ ތެރޭގަ، ކައިވެނީގެ އަގުދުގެ ތެރޭގަ އެބަ އާދޭ ޚުތުބާ ކިޔާ އެއްޗެއް. މި ޚުތުބާގަ މިއަންނަ ވާހަކަޔާ މި ކައިވެނީގެ އަގުދާ ހުރި ގުޅުމަކީ ކޮބައިތޯ؟ އާދެ، މި އަޅުގަނޑަށް މި ކޮންމެ މީހަކުވެސް މިސާލަކަށް އަގުދެއްގަ ސޮއިކުރާއިރުގަ އޭނާ ކިޔާނެ ދޮއްތޯ އަގުދު. އެހެންނޫންތޯ؟ އަގުދޭ މިދެންނެވީ ދެން ތިމަންނަ މީގެ ތެރެއަށް ވަނީމަ ތިމަންނަޔަށް ލާޒިމް ކުރަނީ ކޮން ކަންތައްތަކެއްތޯ އޭނާ ދެނެގަންނާނެ ދޮއްތޯ އޭގަ ސޮއިކުރުމުގެ ކުރީ. އެހެންނޫންތޯ؟ ދެން އަދި ޚާއްޞަކޮށް އެ ކަމަކީ އެހާ މުހިއްމު ކަމެއް ކަމަށް ވެއްޖިއްޔާ ހަނދާންވެސް ކޮށްދޭ. ކައިވެންޏެއް ކުރަން މި އަގުދު ތެރޭ ވަންނައިރު މިވެނި މިވެނި ކަންތައްތަކެއް އެބަ ލާޒިމް ކުރާކަން ދެފަރާތަށް ވެސް. ދެން ކައިވެނީގެ ޚުތުބާގަ ހިމެނޭ ކަންތައްތައް އެއީ ކޮންމެހެން އެއީ އެއްނޫން އަޅުގަނޑުމެން މިދެންނެވީ އަގުދޭ މި ކިޔާ އެއްޗަކީ. އެއީ އަގުދަކީ އިސްލާމީ ޝަރީޢަތުގަ ދެފަރާތުގެ މައްޗަށް މި ލާޒިމް ކުރާ ކަންތައްތަކުގެ ތެރޭ މީހާ ބެދޭ ބެދުން ކައިވެނި އަގުދެއް. ޝަރުޢީ ގޮތުން އެ ކައިވެނި އަގުދު ރުކުންތަކާ ޝަރުޠުތައް ހަމަވޭ. އެހެންމަ ޚުތުބާގަ އަޅުގަނޑުމެން މި ކިޔާދެނީ، ދެފަރާތަށް މި ނަސޭހަތް ދެނީ، އިރުޝާދު ދެނީ، މި ދެ މީހުން ތި ވަންނަނީ ވަރަށް މަތިވެރި އެއްބަސްވުމަކާ، ވަރަށް މަތިވެރި އަގުދަކަށް ކަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ މަތިވެރި އިސްމުފުޅުގެ ބަރަކާތުން ކުރައްވާފަ މަތިވެރި އަގުދެއްކަމާ، މި އަގުދަށް ދެފަރާތުން ވަފާތެރިވާން ޖެހޭކަމާ. އަޅުގަނޑު ޚުތުބާ ވާހަކަ އޮތީމަ އަޅުގަނޑު ޚުތުބާ ހިފައިގެން އައީ ވެސް އިނގޭތޯ. ކުޑަކޮށް ބަލާލަން މީގެ މުރިޗީ. މީތި މުހިއްމު ދެ ސަބަބެއް އޮވޭ. ދެބަޔަކަށް. އެއްބަޔަކީ އަލަށް ކައިވެނި ކުރައްވާ ބޭފުޅުންނަށް ވަރަށް މުހިއްމު. އަދި ކުރިން ކައިވެނި ކުރައްވާ ތިއްބެވި ބޭފުޅުން ވެސް އަޅުގަނޑަކީ މިހާރު މި ޚުތުބާގެ މަތި ހަނދާން ހުރި ހެންނެއް. އެއީ އެނގޮޅު އެހެން ކަހަލަ ހާލަތެއްގަ މި ކިޔަނީ އެހެންނޫންތޯ. ޕާޓީއާ ދެން އެއާ ގުޅުން ހުރި އެހެން ކަންތައްތަކާ މީހާ ސިކުނޑި ގޮއްސާ ހުންނައިރު، ތިމަންނަމެން ގާތުގަ މި ދެން ފޮޓޯއަކަށް ނާރާ ކަންނޭ މީގަ ހުންނަ އެއްޗެއްސެ އަޅުގަނޑަށް ހީވަނީ. ފޮޓޯއެއް މިހިރީ ހަމައެކަނި މަންޒަރެއް. މިދެން ކައިވެނި ކޮށްދޭ މަންޒަރު. މީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެކަލާނގެ ޙަމްދުކޮށް ސަނާ ތަޢުރީފް ކިޔާ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެމަފިރިންގެ މި މާތް މަތިވެރި ގުޅުމުގެ މައްޗަށް އެކަލާނގެ ލެއްވި ގުޅުން އެއީ ﷲ ކުޅަދުންތަކަމަށް ހެކިތަކުގެ ތެރެއިން ވާ ކަމެއްކަމާ، ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة إن في ذلك لآيات لقوم يتفكرون. މި އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ވާ ކަމެއްކަން ތިބާމީހުންގެ ނަފްސުތަކުން ތިބާމީހުންނަށްޓަކާ އަނބިން ﷲ އުފެއްދެވުން. އެއީ އެކަނބަލުން ކިބާގެ އެކަނބަލުން ގާތުގަ ހިތްހަމަޖެހުން ހޯދާ، ދެމަފިރިން އެކަކު އަނެކަކަށް ހިތްހަމަޖެހުން އަރާމު ހޯދާ، މިދެންނެވި އާއިލީ ގުޅުމުގެ ތެރެއިން އެހީތެރިކަން ހޯދާ، މި މާތް މަތިވެރި ގުޅުމުގެ ތެރޭގަ ދިރިއުޅުން ބައްޓަން ކުރުމަށް. އެ މަޤްޞަދަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެމަފިރިންގެ ދޭތެރޭގަ ލައްވާފަވާ ގުޅުން ވާހަކަ ބަޔާން ކުރަމުން، وجعل بينكم مودة ورحمة. ﷲ ތިބާމީހުންގެ ތެރޭގަ ލޯތްބާ ރަޙްމަތް، އޯގާތެރިކަމާ ހަމްދަރްދީއާ ކުލުނު ލެއްވިއޭ. އެއީ މި މާތް މަތިވެރި ގުޅުން ހެޔޮގޮތުގަ ދާނީ އެ ދެފަރާތުގެ ޠަބީޢަތުގެ ތެރޭގަ ގުޅުން ލައްވައި. ﷲ އެގޮތަށް އުފައްދަވާފަވަނީ. އެހެންމަ ދެން މި އަންގަވަނީ، إن في ذلك لآيات لقوم يتفكرون. މި ކަން މިގޮތަށް މިކަން ލައްވާފަވުން އެއީ، މި ފިކުރު ކުރާ ބަޔަކަށް، ވިސްނުން ހިންގާ ބަޔަކަށް ހުރި އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުގެ ތެރެއިން ވާ ހެކިތަކެއްކަން ކަށަވަރޭ މި އަންގަވަނީ. ދެން މިއާ އެކުގަ މި އަންގަވަނީ ކާވެންޏަކީ އާދަމް ދަރިންގެ ދަރިފަސްކޮޅު ހެޔޮ ގޮތުގަ ދެމިގެން ދިޔުމަށްޓަކާ ﷲ ޝަރުޢު ކުރެއްވި ކަމެއްކަމަށް، އަދި ދެފަރާތުން މި އަގުދަށް ޙުރުމަތްތެރިކޮށް ހިތަން ޖެހޭނެ ކަމަށް. މި އަގުދޭ މިހާރު ދެންނެވި މިހާރު އެނގިލައްވާނެ ދޮއްތޯ އަގުދުގެ ވާހަކަ އަޅުގަނޑު މި ދެއްކެވި ވާހަކަ. އަގުދަށް ރައްކާތެރިވުމަކީ އެ ދެމީހުންގެ މައްޗަށް ދީނީ ގޮތުން ވާޖިބުވެގެންވާ ކަމެއް. ﷲގެ އިސްމުފުޅުން ކުރޭ އަގުދެއް، މި އަގުދު ހެޔޮކޮށް ކުރިއަށް ގެންދިޔުމަކީ ދެފަރާތުގެ މައްޗަށް ދީން ލާޒިމް ކުރާ ކަމެއް. އިސްލާމް ދީނުގެ ކާވެންޏަކީ ދެޖިންސު ދެމެދުގަ ދިރިއުޅުން ގުޅާލާ އެއް ދިރިއުޅުމަކަށް ގޮތުގަ ބަނދެލާ ބަނދެލުމެއްކަމަށް، ކާވެނި ކުރުމަށްފަހު ދެމަފިރިންގެ ދިރިއުޅުން އޮންނާނީ އެއް ދިރިއުޅުމަކަށް ވެފަ. އޭގެ މާނަޔަކީ އެކަކު އެކެއްގެ ހިތްދަތިކަން އަނެކެއްގެ، އެކެއްގެ އުފާވެރިކަން އަނެކެއްގެ އުފަލާ ގުޅިފަ، އެކެއްގެ ހިތްދަތިކަން އަނެކެއްގެ ހިތްދަތިކަމާ ގުޅިފަ، އާއިލީގެ މަސްލަހަތަކީ ދެފަރާތުގެ މަސްލަހަތު ކަމަށް ވެފަ. މި އެއް ވިސްނުމަކުން، އެއް ހިތަކުން ވިސްނާ ގުޅުމެއް ގޮތަށޭ އެ ގުޅުން އޮންނަން ޖެހޭނީ. އެހެން އެކަކަށް ވޭނެއް ލިބި އެއްޗެއްކަމުގަ ވާނަމަ އެ ވޭން އަނެކަކު ތަހައްމަލު ކުރަން ޖެހޭނެ. އެކަކަށް ލިބޭ އުފަލުގަ އަނެކަކު ހިއްސާ ކުރަން ޖެހޭނެ ކަމަށް. މިހިރަ ވަރަށް ރީތި ވާހަކަތަކެއް މީގެ އަސްލުގަ ހުރި. އަޅުގަނޑަށް ހީވަނީ މި ޚުތުބާއަށް އަޅުގަނޑަށް ދަރުސެއް ދީދާނެ މި ކޮންމެ ނުކުތާއަކަށް އަޅުގަނޑު ވާހަކަ ދެއްކުމުގަ ވީނަމަވެސް. ދެން މި ނަސޭހަތްދީ އިރުޝާދުދީފަ އަންގާ ވާހަކަ އަންގާ އަނެއްކާ އެ ބުނެ މިވެނި މިވެނި ކަންތައްތަކަށޭ މި އަންގަވަނީ. އެގޮތުގަ ކާވެނި ދެމީހުން އެކަކު އަނެކަކު ދެކެ ލޯބި، އެކަކު އަނެކެއްގެ މައްޗަށް ތެދުވެރި ވަފާތެރިވެ، އެކެއްގެ މައްޗަށް އަނެކަކު ހިތްހެޔޮކަމާ އެހީތެރިވެ، ސުލްހަ މަސަލަސްކަމާ އެކުވެރިކަމުގަ އުޅެންވާނެ ކަމަށް، އެކަކުވެސް އަނެކެއްގެ މައްޗަށް އަނިޔާވެރިވެ އިހާނެތި ކަމެއް ކޮށްގެން ނުވާނެ ކަމަށް، އަދި އެކެއްގެ ހިތަށް ދަތިކަމެއް ލިބި ދެމަފިރިންގެ ދެމެދުގަ އޮންނަންވާ ލޯތްބާ އޯގާތެރިކަމާ އެކުވެރިކަމަށް ބަދަލު އަތުވެދާނެ ފަދަ ބޭއިންސާފުން ކަންތައް އަނެކަކު ކޮށްގެން ނުވާނެ ކަމަށް، ބޭއިންސާފު ކަންތައް އަނެކަކު ކޮށްގެން ނުވާނެ ކަމަށް، އިސްލާމް ދީނުގެ މަތިވެރި އުސޫލުތަކާ އިންސާފުވެރި ހަމަތަކާ ޚިލާފު ނުވާހާ ހިނދަކު އަނބިމީހާ ފިރިމީހާ ކިޔަމަންތެރިވެ ވަފާތެރިވާން ވާނެ ކަމަށް. އެއީ މި ގުޅުމުގެ ތެރޭގަ އިސް ފަރާތަކީ ފިރިހެން މީހާ ކަމުގަ ވީމަ އެ ކަންކަމުގަ އަރާރުން އުފެދި ހައްލުކުރަން އުނދަގޫވާ ހާލަތަށް ދިޔާމަ ކޮންމެސް އެކެއްގެ ބަސް އެއީ ގޮތްނިންމާ ބަހަށް ވެގެން ކުރިއަށްދާނެ. އެހެންވީމަ އާއިލާ ވެރިފަރާތަކީ ފިރިމީހާ ކަމުގަ ވީމަ އެ ކިޔަމަންތެރިކަން އޮންނަން ޖެހޭނެކަން. ދެފަރާތުގެ ހައްގުތަކާ ވާޖިބުތަކަށް ދެފަރާތުން ރައްކާތެރިވެ، އެ ހައްގުތަކާ ވާޖިބުތައް ފުރިހަމައަށް އަދާކުރަންވާނެ. ދަރިން ލިބިއްޖެ، ދަރިން ހެޔޮގޮތުގަ އެ ދަރިން ބަލާ، އެ ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތުކޮށް، ދަރިން ހައްގުތައް ފުރިހަމަ ގޮތުގަ އަދާކުރަންވާނެ ކަމަށް. މިގޮތުގެ މައްޗަށް ނަސޭހަތްތެރިވެ ކާވެނި މި އަގުދު ކޮށްދެނީ. ކާވެނި އަގުދު ކޮށްދޭއިރު މި ކިޔަނީ ކީކޭތޯ؟ ހަމައެކަނި އަޅުގަނޑުމެން ކާވެނި އަގުދު ނިމުނީއެއްނޫން. ކާވެނީގެ ވަލީވެރިޔާގެ އިޒްނާއެކުގަ މިތާ މީނަ ހެކިވެރި، މީނަ މީހަކާ، މީނަ މީހަކާ ހެކިކޮށް، މީނަ މީހަކާ އަންހެންދަރި، މީނަ މީހަކަށް މިތައް ސަތޭކަ ރުފިޔާގެ ރަނަށް ޝަރުޢީ ހަމަތަކުގެ މަތިން މާތް ﷲ ގެ މަތިވެރި އިސްމުފުޅުގެ ބަރަކާތުން ކާވެނި ކޮށްދީ އަނބި ކޮށްދީފިއޭ ބުނަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންހެން ބޭފުޅުން އަންހެނުންނަށް ހެޔޮކޮށް ހިތުމަށް ވަޞިއްޔަތް ކުރައްވާފަ، ޙަދީޘް ކުރެއްވި ބަސްފުޅުތަކުގެ ތެރޭގަ އައިސްފަވޭ، "واستحللتم فروجهن بكلمة الله." ތިޔަބައިމީހުން އެ ކަނބަލުންނާއެކު އެއްދާންކޮށް ރޭކޮށް އުޅުން ހުއްދަކޮށްގަތީ ﷲ ގެ ކަލިމަފުޅުގެ ބަރަކާތުންނޭ. އެހެން މާތްރަސްކަލާނގެ އިސްމުފުޅު ނަންގަނެވިގެން ކުރެވިފައި އަގުދެއް. އެއީ ވަރަށް މުޤައްދަސް އަޤުދެއް. އެ އިސްމުފުޅުގެ ބަރަކާތަށްޓަކާ އަޅުގަނޑުމެން މި ބަރަކާތުން މީހާ އޭގެ ހައިބަތު ދެނެގަތުމަށްޓަކާ މި ކިޔާދެނީ. އެއީ އަޅުގަނޑުމެން އެކަކު އަނެކަކު ހިތަށް އެރީމަ ހިތުހުރިހާ ގޮތަކަށް އަނެކަކާ މެދު ކަންކޮށް އެހެން އޮންނަން ޖެހޭ ކަމެއް ނޫންކަން މިތާނގަ ބަޔާން ކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާ ހިސާބުން ވިސްނަން ޖެހޭ ތިމަންނަ ކާވެންޏެއް އަގުދަކަށް މި ވަންނަނީ ނުވަތަ ވަދެ މި އިނީ ވަރަށް މުޤައްދަސް، ވަރަށް މާތް މަތިވެރި، ވަރަށް މަތިވެރި ހައިބަތެއް ލިބިފަ އަޤުދެއްކަން އެއަށް އަޅުގަނޑުމެން ޖެހޭނެކަން ރައްކާތެރިވާން. އާދެ، މި ކާވެނީގެ އަގުދުގެ ވާހަކައިގެ ތެރޭގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން ދާއިރުގަ މި އަޅުގަނޑު ހަމަ ސުވާލު، ދެން އުފެދޭ ސުވާލަކީ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ މި ފަހަކަށް އައިސް އުފެދިގެން އަންނަ ވިސްނުމެއް އައިސްފައި ކަންތައްތަކެއް ނުވަތަ ކަންބޮޑުވުންތަކެއް ހަގީގަތުގަ. އެ ކަންބޮޑުވުމަކީ މި ކާވެނި ރާއްޖޭން ބޭރުގަ ކައިވެނި ކޮށްގެން އައިސް ރާއްޖޭގެ ކައިވެނި ރަޖިސްޓްރީ ނުކޮށް ތިބުމާ، އަދި މި ޝަރުއީ މިންގަނޑުގަ މި ބަޔާންކޮށްފަ ނުވަތަ މި ދުނިޔޭގެ ހެދިފައިވާ ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްގޮތްވާ، އެއާ ޚިލާފަށް ކުރެވިފަ އޮންނަ ކައިވެނީގެ އަގުދުތަކާ މި ކަންތައްތައް އެބަ އޮވޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މި ކޮބައިތޯ މި ކޯޓަށް ހުށަހަޅަން ކައިވެނި ރަޖިސްޓްރީ ކުރަން ޖެހޭ ސަބަބަކީ ކޮބައިތޯ؟ އާދެ. ރާއްޖޭން ބޭރުގަ ކައިވެނި ކޮށްފިޔާ އެ ކައިވެންޏެއް ކޯޓަށް ހުށަހަޅައިގެން ރަޖިސްޓްރީ ކުރަން ޖެހޭ. އެއީ ދިވެހިރާއްޖޭގަ ހެދިފައި އާއިލާ ބެހޭ ގާނޫނާ ގަވާއިދު އެ ދެމަފިރިއެއްގެ މައްޗަށް ލާޒިމުކޮށްފައި ކަމެއް އެއީ ރަޖިސްޓްރީ ކުރުން. ރަޖިސްޓްރީ ކުރަން މި ޖެހޭ ސަބަބަކީ އެ ދެމެދުގަ ކުދިން ލިބިއްޖިއްޔާ އެ ކުދިން ރާއްޖޭގަ ރަޖިސްޓްރީ، މި އެކުދިންގެ އުފަންދުވަހުގެ ސެޓްފިކެޓް ހަދާ ރާއްޖޭގަ ރަޖިސްޓްރީ ކުރުން. އަދި އެއަށްފަހު އެ މުދާ ވާރުތަ ކުރުމާ، ދެން މިހެން ގޮސް ބައިވަރު އެތައް އެތައް ކަމެއް އެ ކައިވެނި މަތީގަ ހުންނާނެ. އެ ކަންތައްތައް ފުރިހަމަވެގެން މިދަނީ ކައިވެނި ރަޖިސްޓްރީ ކުރީމަ. އެހެންވީމަ ކޮންމެ ކައިވެންޏެއް ކުރުމަށްފަހުވެސް އެ ކައިވެންޏެއް ރަޖިސްޓްރީ ކުރުމަކީ އެބައެއްގެ މައްޗަށް އޮތް ގާނޫނީ އެ ޒިންމާއެއް އެއީ އެބަޔަކު ފުރިހަމަ ކުރަން ޖެހޭ ކަމެއް އެއީ. އޭގެ ސަބަބުން މި ނަންގަންހެން މުދާ ވާރުތަ ކުރުމާ، ދަރި ލިބުމާ، ނަސަބު ސާބިތު ކުރުމާ، އަދި އެ ހަޟާނަތާ ދަރިންގެ ޚަރަދާ މި ކަންކަން ލިބިގަނެގެން މި ދަނީ ކައިވެނި ރަޖިސްޓްރީ ކުރުމަށްފަހު. އެހެންވީމަ އެ ސަބަބަށްޓަކާ ކައިވެނި ރަޖިސްޓްރީ ކުރަން ޖެހޭ. އަޅުގަނޑު މި ސުވާލު ހަމަ ޝޭޚް ސަމީރު ވެސް ކޮށްލަން ބޭނުން. އަޅުގަނޑުމެންގެ މި ދަންނަވާހެން މި ކައިވެންޏެއް ހަގީގަތުގަ މި ރަޖިސްޓްރީ ކުރުން އެއީ ކީއްވެގެންތޯ؟ އަސްލު ހަގީގަތުގަ މި ޝަރުއީ މިންގަނޑުން ބަލާކަމުގަ ވާނަމަ، މި އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްބަޔަކު އެބަ ވަކާލާތު ކުރޭ ކޮންމެހެން ކޯޓުގަ ރަޖިސްޓްރީ ނުކުރި ކަމުގަ ވިޔަސް، މި ކައިވެނީގަ މި ހިމެނޭ ޝަރުތުތައް ރުކުންތައް ފުރިހަމަވާ ގޮތަށް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ އެއްވެސް މައްސަލައެއް ނެތެއް ނޫންހޭ. މިގޮތަށް ވަކާލާތު ކުރާ ބަޔަކު އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ އުޅޭތީ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ މިކަމުގަ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް މީގެ އެންމެ ރަނގަޅު އެންމެ ޞައްޙަ ގޮތަކީ ކޮބައިކަން ބަޔާންކޮށްދިނުމަކީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއްކަން. އާދެ، މި ކޯޓް މިހާރު މީގެ ބޮޑު ދެކަމެއް. އެއްކަމަކީ، ކޯޓަށް ހުށައަޅައިގެން ކައިވެނި ކުރުން. ކީއްވެގެންތޯ ކޯޓަށް ހުށައަޅައިގެން ކައިވެނި ކުރަން ޖެހެނީ؟ ކޮބައިތޯ އޭގެ ޝަރުއީ ހައިސިއްޔަތަކީ؟ އަދި ތި ވިދާޅުވާހެން ބޭރުގަ ކޮށްފަ އޮންނަ ކައިވެންޏެއް ވެއްޖެ އެ އޮންނަ އުސޫލުން ކޯޓު ރަޖިސްޓްރީ ކުރަން ޖެހެނީ ކީއްވެގެންތޯ؟ މީގަ އަޅުގަނޑު ހަމަ ވަރަށް ތެދުވެރިކަމާ އަދި ބޭފުޅުން ހަމަ ވަރަށް ބޮޑަށް މިއާ މެދު ފުންކޮށް ވިސްނާލުން ވަރަށް މުހިންމު. އަޅުގަނޑަށް ބައެއް ފަހަރު އެބަ ފެނޭ މިތާނގެ ސަބަބުން މި ވާހަކަ ދެކެވެނީ ގާނޫނީ ގޮތުން، ޝަރުއީ ގޮތުން. އެހެންނޫންތޯ މި ދެންނެވީ؟ ގާނޫނީ ގޮތުން އޮންނަ ކަމެކޭ. އެއީ ޝަރުއީ ގޮތުން އޮންނަ ކަމެއް ނޫނޭ. ޝަރުއީ ކަމަކީ މިއީ، އެހެން ތިމަންނަމެ އިސްލާމްވީމަ ޝަރުއީ ކަންކަން ފުރިހަމަ ކުރީމަ ކޮންމެ ގާނޫނީ ކަންކަން ފުރިހަމަ ނުކުރިސް ފުދޭނެ. އެކަމަކު އެ ތަފާތު މި މަހައްލުގަ، މިތަނުގަ އެ ތަފާތު ކުރުން އެއީ އެއްގޮތަކަށް އަޅުގަނޑު ގަބޫލު ކުރާ ކަމެއް ނޫން. މި ދެންނެވީ، އެއީ ގާނޫނީ ކަމެކޭ މީ، އެއީ ޝަރުއީ ކަމެއް ނޫނޭ. އެހެން އެގޮތަށް އެ ތަފާތު ކުރުމަކީ ޝަރުއީ ވިސްނުމަކުން ވިސްނާފިޔާ ރަނގަޅު ކަމެއް ނޫން. އެއީ އިސްލާމީ ޝަރީއަތުގަ ޝަރުއީ ކަމަކަށް އެކަން ވަނީ، އެކަން ކުރަން ޖެހޭނެ ކަމަކަށް ކީރިތި ޤުރުއާނުގަ ޞަރީޙަ ނައްޞެއް ކޮންމެ ކަމެއް އޮންނާތީއެއް ނޫން. އަދި ޙަދީޘެއްގެ ޞަރީޙަ ބަސްފުޅެއް ކޮންމެ ކަމެއް އޮންނާތީއެއް ނޫން. އަޅުގަނޑުމެން ތެރޭގަ އެބަހުރި ޤުރުއާން އެބައޮތް، ސުންނަ އެބައޮތް، އިޖްމާޢު އެބައޮތް، ޤިޔާސް އެބައޮތް، އަލްމަޞްލަޙަތުލް މުރްސަލާ އެބައޮތް، ސައްދު ޒަރީޢާ އެބައޮތް، ކުރީގެ ޝަރީޢަތުގެ ވާހަކަ އެބަހުރި، މި ޢުރުފުގެ ވާހަކަ އެބަހުރި ގޮސް، މި އަލްމަޞާލިޙުލް މުރްސަލާގެ ވާހަކަ އިތުރުން އަލްއިސްތިޞްޙާބް، އަލްއިސްތިޙްސާން. މިހުންނަނީ ޝަރުޢީ ކަމެއް ޝަރުޢީ ކަމަކަށް ވުމުގަ ޢިލްމުވެރިން އެ ޙުކުމެއްގެ އަސާސްކަމުގަ ބަރޯސާވާ އިސްލާމީ އުސޫލު، އިސްލާމީ ފިޤުހުގެ އުސޫލުތައް މިހުން. މިސާލަކަށް އަޅުގަނޑު ބުނަންވީ މަގުބައްތި، ޓްރެފިކް ލައިޓު ޖަހާކަށް ނެތޭ ޤުރުއާނަކަށް އައިސް. އެހެންމަ ޓްރެފިކް ލައިޓް ރަތްވީމަކަށް ކޮންމެ އަޅުގަނޑު ނުޖެހޭތަ އިންނާކަށް. އެއީ އެހެން އިންނާކަށް އާޔަތެއް ނެތް ޤުރުއާނަކު. ޓްރެފިކް ލައިޓް ރަތްވީމަ އިންނަން ޖެހޭ ކަމަކަށް. އަދި ފެހިވީމަ ދާން ޖެހޭ ކަމުގެ ނައްޞެއްވެސް ޙަދީޘެއްވެސް ނެތް. އެހެންމަ އެއީ ގާނޫނީ ކަމެކޭ. ޝަރުޢީ ކަމެއް ނޫނޭ. އެ ވިސްނުން އެއީ ރަނގަޅު ވިސްނުމެއް ނޫން. އެ ކީއްވެގެންތޯ؟ އިސްލާމީ ޝަރީޢަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވީ އަސާސީ މަޤްޞަދުތަކެއް ޙާޞިލު ކުރުމަށްޓަކައި. ދީން، އިސްލާމީ ޢަޤީދާ ޙިމާޔަތްކުރުން، ފުރާނަ ޙިމާޔަތްކުރުން، ނަސްލު ޙިމާޔަތްކުރުން، މުދާ ޙިމާޔަތްކުރުން، ބުއްދި ޙިމާޔަތްކުރުން، އަބުރު ޙިމާޔަތްކުރުން، މީ ޝަރީޢާގެ އަސާސީ ބައެއް މަޤްޞަދުތައް. އިނގޭތޯ؟ އެ މިކިޔަނީ الضروريات الخمس. ޟަރޫރީ ކަންކަން. މާނައަކީ އިންސާނާ ދުނިޔޭގަ ވުޖޫދު ކުރުން، އޭގެ އިންސާނާ ދުނިޔޭގަ ހުރުމުގެ އަސާސީ މަޤްޞަދު އެއާ ގުޅިފައިވާ، އެއިން ކަމެއް އިންސާނާ ޙާޞިލް ނުވެއްޖާ، އިންސާނާ ދުނިޔޭގަ ވުޖޫދު ކުރެވި މަޤްޞަދު ގެއްލިގެންދާ ކަންކަން. އިސްލާމީ ޝަރީޢަތުގެ ހުރިހާ ނުޞޫޞްތަކެއް މި އެނބުރެނީ މި އަސާސީ މަޤްޞަދަށް ޙާޞިލް ކުރުމަށް. އަދި އިސްލާމީ ޝަރީޢަތުގެ ޙައްދުތައް ޤިޞާޞް ކަނޑައެޅިފަ ވަނީ މި އަސާސްތައް ޙިމާޔަތް ކުރުމަށްޓަކަ. މުރްތައްދުވާ މީހާ ޤަތުލުގެ ޙައްޤު އަދަބު ޝަރުޢު ކުރެއްވީ ދީން ޙިމާޔަތް ކުރުމަށްޓަކަ. ޤިޞާޞް މަރަށް މަރު ޝަރުޢު ކުރެއްވީ ނަފްސު ޙިމާޔަތް ކުރުމަށްޓަކަ. ޒިނޭގެ ޙައްދު ޝަރުޢު ކުރެއްވީ ނަސްލު ޙިމާޔަތް ކުރެވުމަށްޓަކަ. ވައްކަން ކުރާ މީހާ އަތްކަނޑަން ޝަރުޢު ކުރެއްވީ މުދާ ޙިމާޔަތް ކުރެވުމަށްޓަކަ. މި ޤަޒުފު ކުރާ މީހާ ޙައްދު ޖަހަން ޝަރުޢު ކުރެއްވީ އަބުރު ޙިމާޔަތް ކުރުމަށްޓަކަ. މީ ޝަރުޢީ އަސާސީ މަޤްޞަދުތައް. إن دماءكم وأموالكم وأعراضكم حرام عليكم كحرمة يومكم هذا في بلدكم هذا في شهركم هذا. ތިބާމީހުންގެ ލެޔާ، އޭގެ މާނަ ފުރާނަޔާ، ތިބާމީހުންގެ މުދަލާ، ތިބާމީހުންގެ އަބުރާ، މިތަކެއްޗަކީ ޙުރުމަތްތެރިވެގެންވާ ތަކެއްޗޭ. ޙައްޖު މަހުގެ ޙުރުމަތްތެރިކަން ފަދައިން، ގެފުޅުގެ ޙުރުމަތްތެރިކަން ފަދައިން، އެ ދުވަސްތަކުގެ ޙުރުމަތްތެރިކަން ފަދައިން، އެ ރަށުގެ ޙުރުމަތްތެރިކަން ފަދައިން، ޙުރުމަތްތެރިވެފާ ތަކެއްޗޭ. އެހެން މީ ޝަރީޢަތުގަ ދޫ ނުދެވޭނެ އަސާސްތައް މީ. އެހެން އެ މަޤްޞަދުތައް ޙިމާޔަތް ކުރުމަށްޓަކާ ހިފޭ ކޮންމެ ފިޔަވަޅެއް، އެޅޭ ކޮންމެ ފިޔަވަޅެއް، އެއީ ގަވާއިދެއްކަމުގަ ވިޔަސް، ހިފަހައްޓަންޖެހޭ އުޞޫލެއްކަމުގަ ވީނަމަވެސް، އެ ވާނީ ހަމައެކަނި ގާނޫނީ ކަމަކަށް ނޫން. އެ ވާނީ ޝަރުޢީ ކަމަކަށް ވާނެ. އަޅުގަނޑުމެން މަގުމަތީ މަގުލައިޓް ޖެހީމަ ކިހިނެއްތޯ މިވަނީ؟ ނުޖެހީމަ ކިހިނެއްތޯ ވަނީ؟ ޖެހީމަ ފުރާނަ ޙިމާޔަތްވަނީ. ޖެހީމަ މުދާ ޙިމާޔަތްވަނީ. ނުޖެހީމަ އަޅުގަނޑުމެން އެންމެ ރަނގަޅު. އަޅުގަނޑުމެން އެންމެ މިސާލަކަށް މި ވަރަށް ރަނގަޅަށް ބަލާގެންނޭ ދުއްވަން ޖެހޭނީ. އެއްވެސް މީހަކު އަނެކެއްގެ މުދަލަށް އަރާގެން ނުވާނެ، ފުރާނަ ގެއްލުންވާ ކަހަލަ ކަމެއް ކޮށްގެން ނުވާނެ ކިޔާ އެންމެން ވަރަށް ބަސްއަހާގެން ރީއްޗަށް ތިބޭނަމަ ނުޖެހޭނެ ކޮންމެ ލައިޓު ޖަހާކަށް. ނުޖެހޭނެ ނޫންތޯ؟ އެ ބަސްއަހަން ތިބި ޒަމާނުގަ ނުހުރޭ ލައިޓެއް ޖަހާފައި. އެކަމު އަޅުގަނޑު ބަލާ މާލޭ މަގުމަތި. މާލޭ މަގުމަތި އަޅުގަނޑުމެން ކުޑައިރު ހުންނަ ކުޅޭނެ ކުޅިވަރެއް. މިތާ ހުއްޓޭ، މިތާ ނުހުއްޓޭ، މިތަނަށް އަރާ، މިތަނަށް ނާރާ. މިހާރު ބޮޑު ފޮތެއްގަ ލިޔެގެން ވެސް އަޅުގަނޑު ނޭނގެ ކޮންތާކު ހުއްޓޭ، ކޮންތާކު ނުހުއްޓެންވީ. މަގުމަތި ހުރަސް ކުރާތާ ރޮނގުދަމާފަ އަދި ފުލުހެއް ބަހައްޓަން ޖެހޭ ތާކު. ހުރަސް ކުރާ މީހުން ހިފަހައްޓަ. މަގުމަތީގެ ދެރޮނގު ދުވާ މި ޕާކުކުރުން މަނާ ސަރަހައްދެއް ހުރިހާ ޖެހޭތާ ޕާކުކޮށްފަ ހުންނަނީ. ދެން ޖުރިމަނާ ކުރަން މި ޖެހެނީ. އަޅުގަނޑުމެން އަމިއްލައަށް ޝަރުޢީ އިންތަކާ މިންތަކުގަ ހިފަހައްޓަން ނޭނގުނީމަ ދައުލަތަކަށް ނޯންނާނެ ހައްގެއް އެތި ދޫކޮށްލެވޭކަށް. ދައުލަތުގެ ޒިންމާއެއް މި އަސާސީ ހައްގުތައް ހިމާޔަތްކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތަކާ ހިފެހެއްޓުންތައް ހިފަހައްޓަން. އެއީ މާދަމާ ހައްގު ތެރެއިން ޝަކުވާއެއް އައިމަ ހަމަ ދައުލަތަށް އަންނާނެ. ޝަރުޢީ ކޯޓުތަކަށް އަންނާނެ. ދައުލަތުގެ މުއައްސަސާތަކަށް އަންނާނެ. އަންނައިރުގަ ރަޖިސްޓްރީއެއް ނެތް، ހެކިވެރިއެއް ނެތް، ކައިވެންޏެއް ނެތް، ދަރަންޏެއް އެކައްޗެއް ނެތް. ބަލަ އަޅުގަނޑަށް ކިހިނެއްތޯ ދަރިއެއް އެނގެނީ؟ އެ ވަފާތެރިކަމާ ތެދުވެރިކަމާ އެކު އަޅުގަނޑުމެން ކަންކަން ނުހިފެހެއްޓުނީމަ ދެން މި ޖެހެނީ އުސޫލުތައް އެއާ އެއްގޮތަށް ބަދަލުކުރަން. ޢުމަރުގެފާނު ބަސްފުޅެއް އައިސްފައި ވޭ. މުޖްރިމުން އެ ޖަރީމާތައް ހިންގާ ގޮތުގެ ތަފާތުވާ ވަރަކަށް އަޅުގަނޑުމެން އެބަޖެހޭ އެއާ އެއްކޮށް އެމީހުން ފަހަތުން ދެވޭނެ ގޮތެއް ވެސް ހޯދަން. އެހެންމަ ކައިވެނި ކޯޓުގަ ކައިވެނި ކުރުމާ، ކޯޓުގަ ކައިވެނި އަގުދު ރަޖިސްޓްރީ ކުރުމަކީ އެ މަޤްޞަދަކަށް ﷲ ކައިވެނި ޝަރުޢު ކުރޭ މަޤްޞަދެއް ކަމުގަވާ ނަސްލު ހިމާޔަތް ކުރުމާ، ދަރިންގެ ހައްގުތައް ހިމާޔަތް ކުރުމަށްޓަކާ އެއީ ޝަރުޢީ ގޮތުން ލާޒިމްވާނެ ކަމެއް. މި ކޮންމެހެން އަޅުގަނޑު އިސްލާމިކް މިނިސްޓްރީގެ ފުރާޅުދޮރުގަ އިނީމަ އަޅުގަނޑު ލީގަލީ ގާނޫނީ ގޮތުން ދައްކަން ޖެހޭ ވާހަކަ ދައްކަނީއެއް ނޫން. އެއީ އަޅުގަނޑު ދީނީ ގޮތުން އެކަން ގަބޫލު ކުރާ ގޮތް. އެހެންމަ އެއްވެސް ހާލެއްގަ މިކަހަލަ ޝަރުޢީ މަޤްޞަދެއް ހިމާޔަތްކުރުމަށް ހެދިފަހުރި އުސޫލުތައް އެއީ ގާނޫނީ ކަމެއްގެ ދަރަޖާގަ، އެއީ ޝަރުޢީ ހައިސިއްޔަތެއް ނެތް ދަރަޖައިގަ ގަބޫލުކުރުން އެއީ އެއްގޮތަސް ގަބޫލު ކުރަން ޖެހޭ ކަމެއް ނޫން. އަޅުގަނޑުމެން މި ވާހަކަ މި ދެއްކެނީ އަޅުގަނޑުމެންނަށް އޭގެ ހުރި އުނދަގޫތައް އިޙްސާސް ކުރެވޭތީ. އެނގޭތީ. ކައިވެންޏެއް ކުރަނީ އަޅުގަނޑު ވާހަކަ ވަރަށް ދިގު ދޮއްތޯ. ކުރިޔަށް ގެންދަންވީތޯ؟ އަޅުގަނޑު މި ކުޑަ ވަގުތުކޮޅަކަށް ހަމަ މި ބޭނުން، އަޅުމެންގެ މިރޭގެ މި ފޯރަމް ކުރިއަށް ދާއިރުގަ ފޯރަމްގެ ތެރޭގަ އިޝާރާތުން ހަރަކާތްތައް ކުރިއަށް ގެންދެވޭ. އެހެންވީމަ މި ވަގުތުކޮޅު ކުޑަކޮށް އިޝާރާތް ބަހުރުވައިން ކުރިއަށް ގެންދާ ބޭފުޅާ ބަދަލުކުރުމަށްޓަކާ ކުޑަ ވަގުތުކޮޅަކަށް އަޅުމެން އަދި އަޅުމެންގެ ވާހަކަ މި ދައްކަނީ ކައިވެނީގެ އަގުދުގެ ވާހަކަ. ކައިވެނީގެ އަގުދުގެ ވާހަކަ ދައްކާއިރުގަ ކައިވެނީގެ އަގުދުގެ ތެރޭގަ އަޅުމެން ވިސްނަން ޖެހޭ ކަންތައްތަކުގެ ތެރެއިން ދެންމެ ޝޭޚް ސަމީރުގެ ވާހަކައިގަ އެ އިޝާރާތް ކުރެއްވީ އަޅުމެން ބޭނުންކުރާ ބައެއް ލަފުޒުތައް، ބައެއް ލަފުޒުތައް ބޭނުން ކުރުމުގަ އަޅުމެން ވިސްނަން ޖެހޭ ކަންތައްތަކެއް ހުރިކަން ފާހަގަ ކުރެއްވި. ދެން އަދި ހަމަ އެހެންމެ އަދިވެސް ހަމަ މި މައުޟޫގެ ތެރޭގަ އަޅުމެން ކައިވެނީގެ އަގުދުގެ ވާހަކައިގެ ތެރޭގަ ވާހަކަ ދައްކަމުން ދާ ހިނދުގަ އަޅުގަނޑު ހިތަށް އަރާ ސުވާލެއް ކުރިން އަޅުމެންގެ ތެރޭގަ ވާހަކަ ދެކެވިއްޖެ. ކައިވެނީގެ ޚުތުބާގެ ތެރޭގަ ޚުތުބާ ނިމުމާ އެއްކޮށް ކައިވެނީގެ އަގުދުގަ އެބަ މި އަނބި ކޮށްދިނުމާ އަނބި ގަބޫލު ކުރުން މި ވާހަކަ އެބަ އޮވޭ. ކޮބައިތޯ މިއާ އެކު އަޅުމެން ހަގީގަތުގަ އެ ކައިވެނި ކުރާ، ކައިވެނީގެ އަގުދުގެ މަޖިލިހުގަ އެ މި ކައިވެނި ކުރާ އަންހެނާޔާ އަދި ފިރިހެނާޔާ އެ މީހުންނަށް މި ހަގީގަތުގަ އަޅުމެން މި ހަވާލު ކުރަނީ ކޮން ޒިންމާއެއްތޯ؟ އާދެ. ކައިވެނީގެ މަޖިލީހުގަ ކައިވެނި ކުރާ ދެމީހުންނަށް މި ޙަވާލު ކުރަނީ ޚުޠުބާގަ އެ ވިދާޅުވާހެން، މި އެކަކު އަނެކަކަށް އޯގާތެރިވުމާ، މި ފިރިމީހާ އަނބިމީހާ ބެލެހެއްޓުމާ، މި އެންމެހާ ކަންތައްތައް މި ޙަވާލު ކުރެވިގެން ދަނީ. ވަރަށް ބޮޑެތި ޒިންމާތަކެއް ދެމީހުންނަށް ވެސް ޙަވާލު ކުރެވިގެން މިދަނީ. އެހެންވީމަ އެ ޒިންމާތަކަށް އެ ޙުރުމަތްތެރިކޮށް ހިތުމަށް މި ޢަޤުދު ކުރެވިގެން މިދަނީ. އެއީ މި މައިގަނޑު ގޮތެއްގަ މި ޙަވާލު ކުރެވޭ ޒިންމާއަކީ. އަދި ކައިވެނީގެ ޢަޤުދުގެ ތެރޭގަ ހިމެނޭ ވާހަކައިގެ ތެރެއިން އަޅުން ހަމަ މި ކުރިން މި ދެންމެ އުސްތާޛް އަބޫބަކުރު ޖައުހަރީ ފާހަގަ ކުރެއްވައިފި. އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ މިހާރު އަނެއްކާވެސް ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް ގޮސް އެ ކަމެއްގެ ވާހަކައިން އިޝާރާތް ކުރަން މި ޖެހެނީ، ދެންމެ ކޯޓަށް ހުށަހެޅި ލިޔެކިޔުންތަކުގެ ތެރޭ ފާހަގަކުރެވޭތޯ ތެލިސީމިއާގެ ލިޔުން އޮންނަން ޖެހޭ ވާހަކަ. އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގެ މިހާރުގެ ތަފާސް ހިސާބުތައް ބަލާ ގޮތުން، ބުނާ ގޮތުން، އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ ވަރަށް ގިނަވެއްޖެ ތެލިސީމިއާގެ މި ޙާލަތްތައް ވަރަށް ގިނަވެއްޖެ. މިކަމުގަ ކޮބައިތޯ މިސާލަކަށް މި ދެ ކެރިއަރުން ކައިވެނި ކުރުމުގަ ކޮބައިތޯ ދީނީ ގޮތުން މިފަދަ ޙާލަތްތަކުގަ އަޅުމެން އެފަދަ ފަރާތްތަކަށް ދޭނެ އިރުޝާދަކީ ކޮބައިތޯ؟ އާދެ، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އަޅުމެން ކައިވެންޏެއް ކުރުމަށްޓަކާ މީހަކު އިޚްތިޔާރު ކުރާ ކައިވެނީގެ މަޤްޞަދުތައް ޙާޞިލު ކުރުމަށް ކުރެވޭ އިޚްތިޔާރެއް ކަމުގަ ހަދާ އަމުރު ކުރާފަ. އޭގެ ތެރޭގަ ކައިވެންޏެއްގެ އަސާސީ މަޤްޞަދެއް ދަރިފަސްކޮޅެއް ބިނާ ކުރުމަކީ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ގިނައިން ވިހާ އަންހެނުންނާ ކައިވެނި ކުރަން އިރުޝާދު ދެއްވާފަ ވަނީ. އެއީ އޭނާގެ އާއިލާގެ ތެރެއިން އެކަން ފާހަގަކުރުން، އެއީ އެ ފާހަގަވަންޏާ އެކަން އެނގޭނެ. ގިނައިން ވިހާ އާއިލާއެއް ވެއްޖެ. އަޅުމެން ގަހެއް އިންދިޔަސް އެންމެ ރަނގަޅު މުޑުވަކެއް ދެއްތޯ މި އިންދަނީ. އެހެންނޫންތޯ؟ އެއީ ބަލަންޖެހޭނެ. ދެން އަނެއްކާ އަނެއްކޮޅުން ބަލާއިރުގަ މި އަޅުމެންނަށް އިރުޝާދު ދެވިފައިވޭ، އަޅުމެންގެ ދަރިފަސްކޮޅު މި ގުޅޭ ފަރާތް އިޚްތިޔާރު ކުރުމުގަ މި މީހުންގެ އުފެދުމުގަ ހުންނަ ބައެއްކަހަލަ ވާރުތަވާ ބައެއްކަހަލަ ކަންތައްތަކެއް ވެސް އެކަލޭގެފާނު އެބަހުރި. އެ އިޚްތިޔާރު ކުރާށޭ، މި ބަލާށޭ، މި އިރުޝާދު އަޅުމެންނަށް އައިސް އެބަހުރި. އެއީ އެ ނުޠުފާއަކީ ވާރުތަވަމުންދާ އެއްޗެއް. އޭގެ ހުންނަ ހެވާ ނުބަޔަކީ، ރަނގަޅު ސިފަތަކަކީ، އަދި ގޯސް ސިފަތަކަކީ. އެކަހަލަ ކަންކަމަށް މީހާ ރިޢާޔަތް ކުރަން ޖެހޭނެ އޭނާ ދަރިފަސްކޮޅެއް ބިނާ ކުރާ ކަމަށް ވެއްޖިއްޔާ. މިހާރު ތެލިސީމިއާގެ ވާހަކަޔަކީ ހަމަ ވަރަށް ބޮޑަށް އަޅުމެންނަށް މި އަންނަ ވާހަކައެއް. އެއާ މެދު މި ކިހިނެއްތޯ މި އޮންނަނީ. ރަނގަޅު ކައިވެނީގެ ޝަރުޢީ ޢަޤުދު އޭގެ ޒާތުގަ ހުއްދަވާ. އަދި ޤާނޫނީ ގޮތުން އެއަކު މައްސަލަ ދިމައެއް ނުވާނެ. އެހެންނަމަވެސް މީހަކު މީހަކާ އިނދެގެން މި އުޅެނީ ކޮން ސަބަބަކާ ހުރެތޯ؟ ބައެއްފަހަރު ބޭފުޅުން އަޅުމެން ނަސޭހަތް ދިނީ ވިދާޅުވި ތިމަންނަ ވަރަށް އޭނާ ދޫކޮށްލައިގެން ތިމަންނަގެ ދިރިއުޅުން ކުރިއަކަށް ނުގެންދެވޭނެ ތިމަންނަ މިހެން އެހެން. އެކަމަކު މިއަދު އެތިބަ ހާލަތަށްވުރެ މާ ދަށް ހާލަތަކަށް ދާނެ އެ މީހުންގެ ކައިވެނީގެ ސަބަބުން މިކަހަލަ ބަލި ކުއްޖަކު އެމީހުންނަށް ލިބިއްޖެ ކަމުގަ ވާނަމަ. އެ ހާލަތުގަ ވަރަށް އުނދަގޫ ހާލަތަކަށް ދެމީހުންގެ ދިރިއުޅުން ދާނެ. އަދި އޭގެ ސަބަބުން އެހެން އިންސާނަކަށް ލިބޭ ތަހައްމުލެއް ގެއްލުމެއް މި ދަރިފަސްކޮޅެއް ބިނާކުރުން ބަދަލުގަ އެހެން އެމީހުންގެ ދަރިޔަކަށް ލިބޭ ވޭނެއް، ލިބޭ ކެކުޅުމެއް، އަދި އެމީހުން ކުރިމަތީގެ ކުއްޖާ މަރުވެގެން ދިޔުން، ދުނިޔެއިން ވަކިވެގެން ދިޔުން، އަދި ލޭއަޅާ ކުއްޖެއް ގޮތުގަ އެ ކުދިން އެ އުފުލާ ބުރަޔާ ވޭނާ ކެކުޅުމަކީ އަސްލު ހަގީގަތުގަ އަޅުމެން އިންސާނަކަށް ތަހައްމަލް ކުރެވޭނެ ކަމެއް ނޫން. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ކަމެއް ހެޔޮކޮށް މިންވަރު ކުރައްވާނެ ކިޔާފަ އަޅުގަނޑުމެން ނުވާނެ ފާޅުކޮށް ފެންނަން ހުންނަ މި ޑޮކްޓަރީ ގޮތުން، ތަޖުރިބާ ގޮތުން ފާޅުކޮށް ފެންނަން ހުންނަ ގެއްލުމަކަށް އަޅުގަނޑުމެން ނުވާނެ ވަންނާކަށް. އެ ޝަރީޢަތް އެއަކަށް ޖާގައެއް ނުވެއްދޭ. އެހެންވީމަ މި ކާވެނީގެ މަޤްޞަދަކީ ދަރިފަސްކޮޅެއް ހެޔޮގޮތުގަ ބިނާކުރުން ކަމުގަ ވީމާ، އެ މަޤްޞަދަށް ރިޢާޔަތްކުރުމުގެ ގޮތުން އަސްލުގަ ހަމަ ބަލަން ޖެހޭނެ ވަންނަ އިރުގަ ތިމަންނަގެ ފިރިމީހާއަކީ ނުވަތަ މީހާއަކީ މިވެނި މިވެނިކާ ކަންތައް ހުރި މީހެއްތޯ. އެ މައްސަލަ އަޅުގަނޑުމެން ތެރޭގަ ބޮޑުވެގެން އެކަންކަން މި ކުރަން މިއޮންނަނީ އިރުޝާދު ދެއްވާފަ. އެހެންވީމަ އަމިއްލަ ހައިސިއްޔަތުން ވެސް އެކަންކަން ހަމަ ފަނަތި ގާނޫނީ ގޮތުން އެކަން އަދި ނެތަސް، އަމިއްލަ ހައިސިއްޔަތުން ހަމަ ބަލަން ޖެހޭ ކަންކަން އަސްލު ހަގީގަތުގަ އެ ހުންނަނީ މިކަހަލަ މި ކަންތައްތަކެއް. އާދެ، މިރޭގެ ފޯރަމްގެ ތެރޭގަ އަޅުމެން ވާހަކަ މި ދައްކަނީ ޚިތުބާ ކުރުމާ އަދި މި ކާވެނީގެ އަގުދުގެ ވާހަކަޔާ. ދެން އޭގެ އިތުރުން އަޅުމެންގެ މިރޭގެ ވާހަކައިގެ ތެރޭގަ ވަލީމާގެ ވާހަކަވެސް އޮތީމާ، ދެން އަޅުން ޖެހިލާނީ ވަލީމާގެ ވާހަކައެއް. އާދެ، ވަލީމާގެ ވާހަކަ ދައްކާއިރުގަ ވަލީމާއަކީ ކޮބައިކަމާ، ވަލީމާ ބޭއްވުމުގެ ބޭނުމަކީ ކޮބައިކަމާ، ވަލީމާގެ މަޤްޞަދަކީ ކޮބައިކަމާ، މިއިން އަޅުމެން ލިބިގަންނަންވީ ފިލާވަޅުތަކަކީ ކޮބައިކަމާ، މިކަންތައްތަކާ ބެހޭގޮތުން އަޅުމެންގެ ދެން ހުރި މިރޭގެ މި ފޯރަމްގެ ބާކީ ވަގުތުކޮޅުގެ ތެރޭ އަޅުމެން ވާހަކަ ދައްކަމުން ދާނީ. އެގޮތުން ވަލީމާގެ ވާހަކަ ދައްކާ އިރުގަ، މި ވަލީމާއެއްގެ އިސްލާމީ ޝަރީޢަތުގެ މިންގަނޑަށް ބަލާއިރުގަ ވަލީމާޔަކީ ކޮބައިތޯ؟ ޝޭޚް ސަމީރު. އާދެ، ވަލީމާއޭ މި ކިޔަނީ ކެއުމަކަށް ބަޔަކު އެއްވާ އެއްވުން ނުވަތަ އެ ކެއުމަށް ހަދާފަ ހުންނަ އެއްޗަކަށް ވަލީމާއޭ މި ކިޔަނީ. ދެން އަނެއް މި ވަލީމާގެ މައުޟޫޢު އަޅުގަނޑު ހަމަ ދިޔުމު ކުރީގަ އަދި އެހެން ނުކުތާއެއް އަޅުގަނޑު ސިކުނޑީގަ އެބައޮތް. އެ ކުރީގެ އެއްކަލަ އަޅުގަނޑު ދައްކަމުން ދިޔަ ވާހަކައިގަ މި އަގުދު ކޯޓުގަ ކުރުމުގެ ވާހަކައިގަ އަދި އިތުރަށް ހަމަ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުން އެބަހުރި. މި މިދަންނަވަނީ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ޝަކުވާތައް ރަސްމީ ހައިސިއްޔަތަކުން ނޫން، ދީނީ މައުލޫމާތު ދޭ މީހުންގެ ހައިސިއްޔަތުން އާއިލާތަކުގެ އެތެރޭގެ އުދާސްތަކާ އިހްސާސްތައް އަޅުގަނޑުމެންނާ ހިއްސާ ކުރޭ ވަރަށް ބޮޑަށް މި. ކުރީމަ އަޅުގަނޑުމެންނަށް އެނގޭ އޭގެ ނުރައްކާ ހުންނަ ހިސާބު. ބައެއްފަހަރަށް އެބަ ދިމާވޭ ގޭގަ މިސާލަކަށް މިދެންނެވި އަމިއްލަ އަމިއްލަ ކައިވެނިކޮށްގެން އަންނައިރު ބައެއްފަހަރަށް ދަރިން ވެސް އެބަ ލިބިފަ ތިބޭއިރު އެ ދަރިފުޅު ސްކޫލަށް ވައްދަން ޖެހޭ، އެ ދަރިފުޅުގެ އައިޑީ ކާޑު ހައްދަން ޖެހޭ، އުފަންދުވަހު ސެޓްފިކެޓް ހައްދަން ޖެހޭ. ދެން ވެއްޖެ އެކަން ކުރެވޭކަށް ނެތް ދައުލަތުގެ މުއައްސަސާތައް ގޮސްގެން ނޫނީ. ދައުލަތުގެ އެއްވެސް އިދާރަކަށް ނޭނގެ އެ ދެމީހުންނަކީ ދެމަފިރިން ކަމެއް، އެމީހުން ކައިވެނިކޮށްފަ އޮތްކަމެއް. އެހެންމަ ހަސަބާ ނަސަބުގެ މައްސަލަތަކެއް މި ދިމާވަނީ. ދިމާވީމަ އެ ހައްގުތައް ކަނޑާދެވޭކަށް ނޯވޭ ދައުލަތުގެ އިދާރާތަކަށެއް. އެ ހޯދާދެވޭކަށް ނޯވޭ ދައުލަތުގެ އިދާރާތަކަށް. އެހެންމަ އެއޮތީ އެއްކަލަ އަޅުގަނޑުމެންނަށް އެ ކުރެވުނު ކަމެއްގެ ސަބަބުން ވަރަށް ބޮޑެތި ހައްގުތަކެއް ދަރިން ގެއްލިގެން މިދަނީ. ދެން ބުނަންވީ މިސާލަކަށް ދެން ތިމަންނަމެން މި ބުނަނީ ނޫންހޭ ދެމަފިރިންނޭ. ދެން ހަމަ ދަރިން ގޮތުގަ ބަލަން މީހުން އެހެން ބަލަންޖެހޭ ދެން ކާކުތޯ ނުބަލާނެ. އޭރުން ކޮބާތޯ ޒިނޭ، ކޮބާތޯ ހައްދު، ކޮބާތޯ ޝަރުޢީ އުގޫބާތް؟ މިހުރިހާ އެއްޗެއް ދާނީ ނޫންތޯ؟ ކޮންމެ މީހަކު ހަމަ ދަރިން ލިބުނީމަސް މި އަހަރުން ދެމީހުން ދަރިންނޭ ކިޔާ ބުނީމަ ހަމަ ރަޖިސްޓްރީ ކޮށްގެން ގެންދަންވީ ނޫންތޯ؟ އޭރުން ޝަރީޢަތުގެ ވަރަށް ބޮޑެތި އަސާސްތައް ގެއްލެނީ. ދެން ހަމަ އެއާ އެކުގަ ކައިވެނީގެ އަގުދު އެއްކޮށް އަނެކަކު ދިރިއުޅެމުން ދާއިރު އެކެއްގެ ހައްގަށް އަނެކަކު އަރައިގަތީމަ ދެން އެއާ ދާކަށް ދާނެ ތަނެއް ނޯވޭ. ކިތަންމެ ވަރަކަށް ފިރިހެން މީހާ އަންހެން މީހާ އަނިޔާވެރިވިޔަސް، އަންހެން މީހާގެ ފަރާތުން އަނިޔާ ލިބުނަސް ދެވޭނެ ތަނެއް ނެތް. އެއީ ކީއްވެގެންތޯ؟ ނެތް އެއްވެސް އެއްޗެއް އޭނަ ގޮސް ދައްކާނެ. ދެން އޭނަ އެމީހުން އަމިއްލަ އަމިއްލަ ކުރަނީ. ބައެއްފަހަރު އެބަހުރި އިނގޭތޯ ރާއްޖޭގަ ހަމަ ދިމާވެފަ ހުރި ހާދިސާތައް. ކައިވެނި އަދި ކޯޓުގަ ކައިވެނި ކޮށްފަ އޮތަސް ބައެއްފަހަރު އެބަ ވަރިކުރޭ. ވަރިކޮށްފަ، ވަރިކުރި ކަމެއް ކޯޓަކަށް ނޭނގެ. ނޫނީ ވަރިކޮށް ރަޖިސްޓްރީ ކޮށްފާނެ ކޯޓުގަ. ދެން އަނެއްކާ އަމިއްލަ ރުޖޫޢަ ކުރަނީ މިސާލަކަށް. ރުޖޫޢަ ކުރުމުގެ އެއްވެސް އުސޫލެއް ހަމައެއް ނޯވޭ. ދެން ވަރިކޮށް ރުޖޫޢަކޮށް ގޮސް ގޭގަ ތިން ފަށް ވީމަ އަނެއްކާ ކޯޓަށް މިދަނީ. ކޯޓަށް ދާއިރު ކޯޓުގަ ހަމަ އަލަށް ދެމީހުން މިތިބެނީ. އެއްވެސް ވަރިއެއް ހިނގާފައެއް ނެތް. ދެން އަނެއްކާ ކޯޓުގެ ވަރީ ޕެކޭޖް ފެށިގެން ގޮސް ގޭ ޕެކޭޖް ހުސްވެގެން ކޯޓުގެ ޕެކޭޖް ހުސްވާއިރު ހަ ވަރި އޭނަ ކޮށްފަ. މާނައަކީ، މީ ސަކަރާތެއް ނޫން. ولا تتخذوا آيات الله هزوا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އާޔަތްތައް ކަލޭމެން ކުޅެމަޖާކޮށް ސަކަރާތްޖަހަން ހުންނަ އެއްޗެއް ކަމުގަ ނުހަދާށޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އާޔަތްތައް ބަޔާން ކުރާފަނީ، ޝަރުޢީ ގޮތުން އަދި އޭނަޔަށް ލިބިފަ އިމުގެ ތެރޭގަ ވެސް އޭނަޔަށް ކުޅެމަޖާ ކުރުން ހުއްދައެއް ނޫން. މިސާލަކަށް އަންހެން މީހާ ވަރިކުރަން. ވަރިކޮށްފަ ޢިއްދަ ހަމަވާން އެއްދުވަހަށް ވީމަ ރުޖޫޢަ ކުރަން. އަނެއްކާސް ބައިންދަން. އަނެއްކާސް ވަރިކުރަން. ވަރިކޮށްފަ ޢިއްދަ ހަމަވާން އެއްދުވަސް ވީމަ އަނެއްކާ ރުޖޫޢަ ކުރަން. މާ ރަނގަޅު. އޭނަ ވަރިކުރެވޭ. އޭނަ ޢިއްދާތެރޭ ރުޖޫޢަ ކުރެވޭ. ޤުރުއާނުގަ އައިސް ހުއްދަތެއް މީ. އެހެންނޫންތަ؟ އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބުނަނީ، ولا تمسكوهن ضرارا لتعتدوا. އެކަނބަލުންނަށް ޢަދާވާތްތެރި، އެކަނބަލުން ގެއްލުން ދިނުމުގެ ގޮތުން އެކަނބަލުން ނުހިފަހައްޓާށޭ. މާނައަކީ ވަރިކުރަންޏާ ވަރިކޮށްލާށޭ. ދިރިއުޅެންޏާ ރީތިކޮށް ދިރިއުޅޭށޭ. فأمسكوهن بمعروف أو سرحوهن بمعروف. ހެޔޮގޮތުން އެކަނބަލުން ހިފަހައްޓާށޭ، ނުވަތަ ހެޔޮގޮތުން އެކަނބަލުން ދޫކޮށްލާށޭ. އެކަމަކު އެގޮތަކަށްވެސް ނޫން، މިގޮތަކަށްވެސް ނޫން، އޭނަޔަށް ޝަރުޢީ ގޮތުން ލިބިފައިވާ މިދެންނެވި އިމުގެ ތެރޭގަ އޭނަ އެކަން ކުރަން ފެށީމަސް ޤުރުއާން މިއަންގަވަނީ، ولا تتخذوا آيات الله هزوا، ﷲ ގެ އާޔަތްތައް ކުޅިވަރެއް މަޖަލެއްކަމަށް ކަލޭމެން ނުހަދާށޭ. މާނަޔަކީ ކަލޭމެންނަށް އެ ބާރު ލިބިފަ ވިޔަސް، އެއީ އަންހެން މީހާ ގެއްލުންދޭ، އަންހެން މީހާ އަނިޔާވުމުގެ ގޮތުން ޢިއްދާގަ ބައިންދާ ވަރިކޮށްފަ، ޢިއްދާގަ ބައިންދާ ވަރިކޮށްފަ، އެއީ އެހެން ކުޅެން ދީފަ އެއްޗެއް ނޫނޭ. އެހެންވީމަ ޝަރުޢީ ގޮތުން ލިބިފަހުރި ކަންކަން އޭނާ ނާޖާއިޒު ގޮތުގަ ބޭނުން ކުރުން އެއީ ﷲ ގެ އާޔަތްތަކާ ކުޅުން ކަމުގަ ވީ ހިނދު. ދެން ކިހިނެއްތޯ ވަރިކޮށްފަ އަނެއްކާ ތިން ފަށްވީމަ އަނެއްކާ ގޮސް ކޯޓުގަ އަނެއްކާ ވަރިވާއިރު މީނަ މިހިރީ މިހާރު ޝަރުޢީ ގޮތުން އޭނަ ކަނޑައެޅިގެން ޙަރާމް މީހަކަށް ވެފަ. އެހެން މިހިރީ ފިރިހެނަކާ އިނދެ ކައިވެނިކޮށްގެން އޭނާއެކު ރޭކޮށްގެން ޢިއްދަ ހަމަވީމަ އެ ފަހުގަ މެނުވީ. މީ އަޅުގަނޑުމެންގެ ޙާލަތު. އެހިސާބަށް ދިޔާމަ ދެން ނޯވޭ ޝަރީޢަތެއް، ދެން ނޯވޭ ޤުރުއާނެއް، ދެން ނޯވޭ ސުންނަތެއް، ދެން ނޯވޭ އަސާސެއް އުސޫލެއް. އެހެންވީމަ ތިމާމެން އަމިއްލަ، އަޅުގަނޑުމެން އަމިއްލައަށް އެ އިންތަކާ މިންތައް ނުހިފަހައްޓާ ކަމަށް ވެއްޖިއްޔާ، ދައުލަތެއް އޮތުމުގެ ޒިންމާއަކީ، އެ ދައުލަތެއްގެ ހިޔާވަހިކަމުގަ ދިރިއުޅޭ އެންމެންނަށް، އެ އަންހެންމީހާ ކަމުގަވެސް، ފިރިހެންމީހާ ކަމުގަވެސް، އަދި ދަރިން ކަމުގަވިޔަސް، އެމީހުންގެ ހައްގުތައް ހިމާޔަތްކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅެއް އަޅުން އެއީ އިސްލާމީ ދައުލަތެއްގެ މައްޗަށް ލާޒިމް ކުރާނެ ކަމެއް. މީ ހަމަ ހަގީގީ ހާދިސާތައް. ބައެއްފަހަރު އެބަހުރޭ އެހެން މީހުންގެ އެއް އަންހެނެއްގެ އެބަހުރޭ ތިން ފިރިން ވެސް. ކިހިނެއްތޯ ވާނީ؟ އޭނަ ކައިވެނި ރުޖޫޢަކޮށް، މިހާރު ކައިވެނި ރުޖޫޢަ ކުރީ މީނާގެ އަންހެނުންތާ މީ. އެހެންނޫންތަ؟ ދެން ކޯޓަށް ދާއިރު ކޯޓުގެ އޭނަ ނަމަ ހުސްކޮށް. ކޯޓުގަ މާނައަކީ ވަރި ސާބިތުކޮށްފަ މިހާރު މިއޮތީ އިއްދަވެސް ހަމަވެފަ، ކޯޓަށް ފޯމު ލީމަ ކޯޓުން ކައިވެނި ކޮށްދޭއިރު ޝަރުޢީ ގޮތުން މީހެއްގެ އަނބެއް، ކޯޓުގަ އެހެން މީހެއްގެ އަނބެއް. އެވެސް ހަމަ ރަނގަޅު އަޅުގަނޑުމެން. އެހެން އަޅުގަނޑު ވާހަކަ މިދައްކަނީ މީ ކުޅިވަރެއް ނޫނޭ މީކީ. ކުޅިވަރެއް ނޫން މީކީ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނާ މަތިކުރާ ވަރަށް ބޮޑު އަމާނާތެއް މީ. މީ ހައްގުތަކެއް. އެއްގޮތަކަށް އަޅުގަނޑުމެން ނުވާނެ އެއްވެސް މީހަކު، އަންހެން މީހާވެސް ފިރިހެން މީހާވެސް މީ ކުޅިވަރެއް މަޖަލެއް ސަކަރާތެއް ކަމުގަ ހަދާގެންނެއް. އާދެ، އަޅުމެންގެ މި ފޯރަމްގެ އެންމެ މައިގަނޑު އެއް ބޭނުމަކީ މުޖްތަމަޢުގެ ހޭލުންތެރިކަމާ ހިސާބަށް މި ވާހަކަތައް ފޯރުކޮށްދިނުން. މުޖްތަމަޢު ތެރޭގަ އަޅުމެންގެ ނަފްސު އިސްލާހުކޮށްގެން، އަޅުމެންގެ ނަފްސަށް ގެންނަން ޖެހޭ ހެޔޮ ބަދަލު ގެނެސްގެން، އަޅުމެންނަކީ ހެޔޮލަފާ ރަނގަޅު މީހުން ކަމުގަ ވެގެން، އިސްލާމީ ޝަރީޢަތުގަ މި އަންގަވާފައި މިންގަނޑުތަކާ އެއްގޮތަށް ޢަމަލުކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވުމަށް މަސައްކަތް ކުރުން ހަގީގަތުގަ މިފަދަ ފޯރަމްތަކުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ. ދެވަނަ ބޭނުމަކީ، މިފަދަ، ދެންމެ ޝޭޚް ސަމީރު ފާހަގަކުރެއްވި ފަދައިން، އެ އުސޫލުތަކާ ޚިލާފަށް، އެ ގޮތްތަކާ ޚިލާފަށް އެ އުޅޭ ފަރާތްތަކުން، އެ ފަރާތްތަކުން އެ އުޅުން ރަނގަޅުކޮށް، ހެޔޮ ރަނގަޅު ގޮތަށް ބަދަލުވުމަށްޓަކާ ދެވޭ އިރުޝާދެއް ގޮތުގަ ވުމަށް ލިބިގެންދާ ފުރުސަތެއް ކަމުގަ މިފަދަ ފޯރަމްތައް ވެގެން ދާނެ. އަދި އަޅުމެންގެ މި ވަގުތުވެސް ކުޑަތަން ވަމުން ދާތީއާ އެކު އަޅުން ތިންވަނަ ބަޔަށް ޖެހިލާނަން. ތިންވަނަ ބަޔަކަށް އަޅުމެންގެ ވާހަކައިގެ ކުރިން އަޅުން ސުވާލު ކުރީ، އިސްލާމީ ޝަރީޢަތުގެ މިންގަނޑަށް ބަލާއިރުގަ ވަލީމާޔަކީ ކޮބައިތޯ؟ އަދި ވަލީމާއަކީ ކައިވެނި އިޢުލާނު ކުރުމަށްޓަކާ މި އޮންނަ ކައިވެނީގެ ޕާޓީ އަޅުގަނޑު މިހާރު ދިވެހި މި އަޅުގަނޑުމެން ތެރޭގަ މަޝްހޫރު އެއްޗެއް. ވަލީމާ އެއީ ޝަރުޢީ ގޮތުން ސުންނަތެއް. އެއީ ކައިވެނި އިޢުލާނު ކުރުން. ކައިވެނި އިޢުލާނު ކުރުން ބޭނުމަކީ މީހަކު އަންހެން ކުއްޖަކު ގޮވައިގެން މީހުން އުޅެނީ ކައިވެނި ކުރިކަމެއް ނޭނގެ. ވަރަށް ބޮޑު ތުހުމަތެއް ދެއްތޯ ކުރޭނެ ދެމީހުންނާ ދޭތެރޭ. އަނެއްކާ ހެކިން ވެސް މިސާލަކަށް މި ކުރީގަ ވެއްޖާ އެ ހެކިން ވެސް އެކަން ހަނދާން ނުހުރެދާނެ. އަދި ޝަރުޢީ ކޯޓުގަ ޑޮކިއުމެންޓް ވެސް ގެއްލިދާނެ މިސާލަކަށް. އެހެންނަމަވެސް، އުފަލެއްގަ ވަރާގެ މީހުން އެކި ފަރާތްތައް ބައިވެރި ކުރުމާ، އެމީހުންގެ ހެޔޮ ދުޢާޔާ، އެމީހުންގެ ބަރަކާތާ، އަދި އެއާ އެކުގަ ކައިވެނި އިޢުލާނު ކުރުން ތިމަންނަމެން ކައިވެނި ކޮށްފިކަމާ، އެއާ އެކުގަ ވަރަށް ބާރު މިކަހަލަ ތުހުމަތުތަކުން އޭނަ ސަލާމަތް. އަޑޭ މީނަ މީގެ އަނބިމީހާ، މީނަ މީގެ ފިރިމީހާ، އެދެމީހުން މިހާރު ކައިވެނި ކޮށްފިކަން އެންމެން އެނގި، އެ ރަށު ތެރޭގަ، އަވަށު ތެރޭގަ އެންމެންނަށް އެ ދެމަފިރިން އެނގި، އެގެން ދިޔުން އަސްލު މީގެ މަޤްޞަދަކީ. އެހެންވީމަ، މި އުސޫލުގެ ތެރެއިން ކައިވެނީގެ ޙަފްލާ ބޭއްވުމަކީ މީހުންގެ މާލީ ކުޅަދާނަކަމަށް ހުރި މިންވަރުން މި ކުރަންވާނެ ކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެއަށް އިރުޝާދު ދެއްވާފަ. ޙަދީޘް ކުރެއްވި، "أولم ولو بشاة." ޞަޙާބީއަކު ޙަދީޘް ކުރެއްވި، "أولم ولو بشاة." ބަކަރިއެއް ކަތިލާގެން ނަމަވެސް ކައިވެނި ޕާޓީ ބާއްވާށި. އެހެން މާނައަކީ، ދެން މި ބަކަރީގެ މުރާދަށް ކޮންމެ ޒާތުގެ ބަކަރީ ވާހަކައެއް ނޫން. މާނައަކީ އަޅުގަނޑު ޗޮކްލެޓް ހަދާގެން ނަމަވެސް، ގޭގެ ހެދިކާ ހަދާގެން ނަމަވެސް، ކޮންމެސް ގޮތެއް މިކަން ކުރުން އެއީ މީގެ މަޤްޞަދަކީ. އަދި އަޞްޙާބު ބޭކަލުން ތެރޭ އެބަހުރި ކައިވެނި ޙަފްލާތައް ބާއްވާފަ، އެކި ބޭކަލުން އެ ގޭގޭގެ އެއްޗިހި ހަދާގެން ގެނެސް އެއް ސުފުރާ އަޅާގެން، އެ ބޭކަލުން ގެނާ އެއްޗެއް އެ ބޭކަލު ސުފުރާ މައްޗަށް އަޅާގެން ކައިގެން ވެސް. މާނައަކީ ހިތްހަމަޖެހުން މިހާރު ކޮންމެ މީހަކުސް ފަހަރެއްގަ މީހަކު ވެދާނެ އެ ޕާޓީ ނުބޭއްވޭ މީހަކަސް. އެހެންވެއްޖެ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ގެޔަކުން 10 ވަރަކަށް ހެދިކާ ގެނެސް އެހެން ނޫންތޯ؟ އެ ފުއްދާދެވޭނެ. މީގެ ނުކްތާއަކީ ކައިވެނީގެ ވަލީމާއެއް އޮތުން އެއީ ސުންނަތްވެގެން ވާކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބާރު އަޅުވާފައި އޮތްކަމެއް މިދެންނެވި މަޤްޞަދުތަކަށްޓަކައި. އުސްތާޛް އަބޫބަކުރު، އަޅުން ހަމަ ސުވާލު އުފެދޭ، އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ މި އޮންނަ ކަމެއް އެއީ، މިސާލަކަށް ކޯޓަށް ގޮސް ކައިވެނީގެ އަގުދު މި ކުރަނީ. ކައިވެނީގެ އަގުދުގަ އޭގެ ތެރޭގަ އެއްބަޔަކު މި އެގޮތަށް އެބަ ބާއްވާ، އަނެއްބަޔަކު މި ކޯޓުން ބޭރުގަ، މާނަޔަކީ އެހެން އަމިއްލަ ކޮންމެސް ތަނެއްގަ އެބަ ބާއްވާ. ކޮބައިތޯ މީގަ ކޮންގޮތަކަށްތޯ އަމަލު ކުރެވެނީ؟ މިހާރު އުސްތާޛް މައުމޫން ތިޔަ ވިދާޅުވި ދެގޮތަށްވެސް މި ކައިވެނި ކުރާ ބޭފުޅުން އަމަލު ކުރޭ. ކޯޓަށް އައިސް ބައެއް ބޭފުޅުން ބޭނުންވޭ ކޯޓުގެ ކައިވެނީގެ މަޖްލިސް ކޯޓުގަ ބާއްވަން. ދެން އަނެއްބައި ބޭފުޅުން ބޭނުންވަނީ ގޭގަ ނުވަތަ ރެސްޓޯރެންޓްތަކުގަ ނުވަތަ ރިސޯޓްތަކުގަ ނުވަތަ އެހެނިހެން ވެސް އުޅުނުތަކެއްގަ ކައިވެނި ބާއްވަން. ދެން އެ ބޭފުޅުން ބޭނުންވާ ތަނެއްގަ އަޅުގަނޑުމެން އެ ބޭފުޅުންގެ ކައިވެނީގެ މަޖްލިސް މި ބާއްވަދެނީ. ދެން އެގޮތަށް އެކަން ކުރަނީ އެ ކުދިންނާ އެ އާއިލާ އެގޮތަށް ބޭނުންވާތީ. އެގޮތަށް އަޅުމެން އެކަން ކޯޓުގެ ތެރެއިން އިންތިޒާމު ކޮށްދެމުން ގެންދަނީ. އެހެންވީމަ ބައެއް ފަހަރަށް ދެން މި ހުރޭ ފީތަކެއް ކައިވެނީގަ. މި އެއީ ކޯޓުގަ ރަސްމީ ގަޑިއެއް ކުރަންޏާ ނަގާނެ 125 ރުފިޔާގެ ފީއެއް. ކޯޓުގަ ނުރަސްމީ ގަޑިއެއް ކުރަންޏާ ނަގާނެ 625 ރުފިޔާގެ ފީއެއް. ދެން ކޯޓުން ބޭރުގަ ގޭގަ ނުވަތަ ރެސްޓޯރެންޓެއްގަ ކުރާ ކަމަށް ވަންޏާ ނަގާނެ 1125 ރުފިޔާގެ ފީއެއް. ދެން ރިސޯޓެއްގަ ނުވަތަ ފަޅުރަށެއްގަ ނުވަތަ ސަފާރީއެއްގަ ނުވަތަ އަދި އެހެން އުޅަނދެއްގަ ވިޔަސް ކައިވެންޏެއް ކުރާ ކަމަށް ވަންޏާ ނަގާނެ 5125 ރުފިޔާގެ ފީއެއް. އެހެން މި ފީތަކަށް ބަލައިގެން ކަމެއް އަދި އެ ކުދިންގެ ގޭގަ އެ ތަނަވަސްކަން، ކައިވެނީގެ މަޖިލީހެއް ބޭއްވުމުގެ ތަނަވަސްކަން ނެތީމަ ކަމަށް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ކޮންމެއަކަސް މި ދެގޮތަށް ވެސް އެމީހަކު ބޭނުންވާ ގޮތަކަށް، އެ ކުއްޖަކު ބޭނުންވާ ގޮތަކަށް ކައިވެނީގެ މަޖިލިސް ބާއްވަދޭ ގޮތަށް ކޯޓުން ހަމަޖައްސާފަ ހުންނަ. އެހެންވީމަ އެގޮތަށް ކުރިއަށް ކޯޓުން ގެންދަނީ. އާދެ، އަޅުމެން ވަލީމާގެ ވާހަކަ ދައްކަމުން ދަނިކޮށް ހަމަ ކުއްލިއަކަށް އަޅުމެން މި ވާހަކަ ހަމަ ހަނދާންވީމަ ހިތަށް އެރި ހަމަ އެ ސުވާލު ހަމަ މި އަޅުމެންގެ މި ފޯރަމްގެ ބައިވެރިންނަށާ އަދި މި ދުރާ ގާތުން އަޑު އައްސަވާ އަދި ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަސް މި ވާހަކަ ހިއްސާ ކޮށްލަން އަޅުން ހިތަށް އެރީ. ދެން ހަމަ އަޅުގަނޑުގެ ވާހަކަ މި ވަލީމާގެ ވާހަކައެއް އަނެއްކާވެސް ދާން މިޖެހެނީ. ވަލީމާގެ ވާހަކައެއް ދާއިރުގަ އަޅުމެންގެ ރާއްޖޭގަ ބާއްވާ ވަލީމާތަކުގަ ވަރަށް ގިނަ ފަހަރަށް އެބަ ފާހަގަ ކުރެވޭ މުންކަރާތްތަކާ އަދި އަޅުމެންގެ އިސްލާމީ އުސޫލުތަކާ ޚިލާފް ބައެއް ކަންތައްތައް، މުންކަރާތްތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް ވަލީމާގެ މި ތެރޭގަ ހިނގަމުންދާކަން ފާހަގަކުރޭ. މިފަދަ ހާލަތްތަކުގަ ކުރިން ފާހަގަ ކުރެއްވައިފި ވަލީމާ ބޭއްވުމަކީ، އެ ބޭއްވުމުގެ ޙުކުމާ ބެހޭ ގޮތުން އަދި ވަލީމާއަށް އަޅުމެން ދަޢުވަތެއް ލިބިއްޖެ ކަމުގަ ނަމަ ކަން ކުރަންވާ ގޮތާ ކޮބައިތޯ މީގަ އަޅުމެން ވިސްނަންވީ ކަންތައްތަކަކީ؟ މިހާރު ކައިވެންޏަކަށް އަޅުގަނޑު މި ވަންނަނީ އެ ކައިވެންޏެއްގެ ބަރަކާތް ލެއްވުމުގެ މަޤްޞަދާއެކު. އެހެންވީމަ، އެ ކައިވެނި އަގުދުގެ ތެރޭގަ އަދި ކައިވެނި އަގުދަށް ފަށުގަ އަޅުގަނޑު އުފާ ފާޅުކުރާއިރުވެސް އަޅުގަނޑު ގޮސްގެން ނުވާނެ ދީނީ ގޮތުން ހުއްދަ ނޫން މުއާމަލާތްތަކަކަށެއް. މިސާލަކަށް، ދެޖިންސް މަސްހުނިވެ، ގައިގޯޅިވެ، މި ނަށާ މިއުޒިކް ކުޅެ، މިކަހަލަ މި ވިޔާނުދާ ކަންތައްތަކަށް އަޅުގަނޑު ގޮސްގެން ނުވާނެ. ދެން އުފާ ފާޅުކުރުން އެބައޮތް، އުފާ ކުރުން އަދި ކައިވެނީގެ ހަފްލާގަ ޚާއްޞަކޮށް އައިސް އެބައޮތް. ދެން ހަމަ މިސާލަކަށް އަޅުގަނޑުމެން މި ކައިވެނީގެ ހަފްލާ ބަލާފިއްޔާ ހަމަ ނައްޞުގަ ވާރިދުވެގެން އައިސް އެބައޮތް. މިސާލަކަށް ތާރަ ޖެހުން. ދެން އޭތި ބޮޑަށް އަންހެން ބޭފުޅުން އަންހެން ބޭފުޅުން ތެރޭ ކުރައްވާ އޮންނަ ކަމެއް ގޮތުގަ ބޮޑަށް އަޅުގަނޑު ފިޤުހު ފޮތްތަކުން މި ފެންނަނީ. އެހެންވީމަ، އެ ފިރިހެނުންނަށް މިސާލަކަށް މި ބައިވެރި ނުވެ، އަންހެން ބޭފުޅުން ވަކިން އެ ތާރަ ޖަހާ، ލަވަ ކިޔާ، ލަވައިގެ މިސާލަކަށް މި ބަދަޚްލާޤީ ބޭއަދަބީ އެއްޗެއް ނުކިޔާ ކަމަށް ވެއްޖާ ހަމަ އެ އުފާ ކުރުން އެގޮތުގަ އެބައޮތް އައިސްވެސް. އެހެންވީމަ މި ކައިވެނީގެ މަޤްޞަދަށްޓަކާ އެ އުފާ އެގޮތަށް ކުރުން އެއީ ހަމަ ރަނގަޅު ކަމެއް. އޭގެ ނެތް މައްސަލަ. އެހެންނަމަވެސް އެ އުފާ ކުރުން އޮންނަ ހަފްލާގަވެސް އަޅުގަނޑުމެން އެ އިން ފަހަނައަޅާ ގޮސްގެން ނުވާނެ. އެހެންވީމަ މީގެ ދެކަމެއް. އެއްކަމަކީ، ކައިވެނި ރާވާ ހިންގާ ފަރާތުން މިކަންކަމަށް ރިޢާޔަތް ކުރުން. މި އެތާ އެތެރޭގަ މި ގައިގޯޅި ނުވެ އުޅެވޭނެ ކަހަލަ މާހައުލެއް ތަރުތީބު ކުރުން. މި އަދި ހަމަ އެއާއެކުގަ ކައިވެންޏަށް ދަޢުވަތު ދީގެން ވަޑައިގަންނަވާ ބޭފުޅުން، އެ ބޭފުޅުންގެވެސް އެބަޖެހޭ ސަމާލުކަން ބަހައްޓަން. މިސާލަކަށް ދީނީ ގޮތުން އެތާނގަ ރަނގަޅު ނޫން ކަންތައްތަކެއް ހިނގަންޏާ، މުންކަރާތްތަކެއް ހިނގާކަމަށް ވެއްޖާ، އެއްގޮތަކީ އެކަން އޭނާ ގޮސްގެން ހުއްޓުވެންޏާ، ނަސޭހަތް ދީން ހުއްޓުވެންޏާ، އޭނާ ދިޔުން އެއީ ހަމަ އެންމެ ރަނގަޅު ގޮތެއް. ގޮސް އޭނާ މިސާލަކަށް ގާތް މީހަކަށް ވެދާނެ، އެ މާބޮޑު ކަމަކަށް ނުވެދާނެ، ހަމަ ގޮސް ވާހަކަ ދައްކާލީމަ އެކަން ބަދަލުވެސް ކުރެވިދާނެ. އަދި އެމީހަކު އެކަން އެކުރީ އޭނަ ފަހަރަށް އެކަން އޮންނަގޮތް ނޭނގޭތީ ކަމަސް، އަދި މާބޮޑަށް އޭނަގެ ސިކުނޑީގަ އޭތި ނެތީމާ ކަމަސް ވެދާނެ. އެހެން މާބޮޑު ކަމަކަށް ނުކޮށް އެކަން ހައްލުކުރޭ ކަމަށް ވެއްޖާ ހަމަ ގޮސް ނަސޭހަތް ދިނުން އެއީ އެންމެ ރަނގަޅު ގޮތަކީ. އޭރުން ކައިވެނި ޕާޓީސް ދެވުނީ އަދި އެތާ ހިނގާ މުންކަރާތެއް ވެސް ހަމަ ރިވެތި ގޮތުގަ އެކަން ހުއްޓުވިގެން ދާނެ. ދެން ހުއްޓޭނެ ގޮތެއް ނެތްކަމުގަ ވާނަމަ، އަދި ހަމަ ފާޅު ބޮޑު މުންކަރާތެއް އެތާ އެތެރޭ ހިނގާކަމަށް ވެއްޖާމަ، އަސްލު ކައިވެނި ހަފްލާއަށް ދިޔުމެއް ނޯވޭ. އެހެން ނޫނިޔާމަ ކައިވެނި ހަފްލާއަށް ދަޢުވަތު އައިސްޔާމަ، އޭގެ ޙުކުމާ މެދު ކިހިނެއްތޯ އެއީ ވާޖިބެއްތޯ؟ ބައެއް ބޭކަލުން ގާތުގައި، މި ފިޤުހުވެރިންގެ ތިން ރައުޔެއް މީގަ އޮންނަ. ބައެއް ބޭކަލުން ގާތުގައި ވާޖިބެއް. މާނައަކީ ކައިވެނި ހަފްލާއަކަށް ދަޢުވަތު ލިބިއްޖިއްޔާ، އެ ކައިވެނި ހަފްލާއަށް ދިޔުން އެއީ ވާޖިބެއް ބައެއް ޢިލްމުވެރިން ގާތު. އަނެއް ބައެއް ބޭކަލުން ގާތުގައި ސުންނަތެއް. އަނެއް ބައެއް ބޭކަލުން ވިދާޅުވަނީ އެއީ ކިފާޔަތުގެ ފަރުޟެއް. ކޮންމެސް އެއްބަޔަކު ދިޔާމަ ފުދޭނެ. މި ވަރަށް ގިނަ ބޭފުޅުން އެއީ ވާޖިބެއް ކަމަށް އެބަ ދެކެވަޑައިގަންނަވާ. ދެން އަޅުގަނޑަށް ބޮޑަށް މި ބެލެވެނީ ޝަރުޢީ ގޮތުން ޢުޛުރެއް ނެތް ހާލަތެއްގަ ހަމަ ވަރަށް ބޮޑަށް އެ ކައިވެނީގެ ހަފްލާއަށް ދިޔުމަށް އެބަ ބާރު އެޅޭ. އޭގެ މިސާލަކަށް ޙަދީޘްގަ އައިސް އެބަ ރޯދައަށް ހުރެގެން ހުއްޓާ ދަޢުވަތު ދޭ މީހާ. ރޯދައަށް ހުރެގެން ހުއްޓާ ދަޢުވަތު ދޭ މީހާ ކައިވެނި ޕާޓީއަށް ދިޔުމަށް އެބަ އިރުޝާދު ދެއްވާފަ. އޭނަ ހިފާ ރޯދައަކީ ފަރުޟު ރޯދައެއްކަމުގަ ވެއްޖަމަ، އޭނަ ގޮސް އަދި ނުކެޔަސް ތިމަންނަ މި ރޯދައަށް ބުނެފަސް އެ ޕާޓީގެ ބައިވެރިވާން ދާން ކަމަށް. ސުންނަތް ރޯދައެއްކަމަށް ވެއްޖާ ނަބަވީ އިރުޝާދަކީ ކައިވެނި ޕާޓީގެ ދަޢުވަތު ދެވިއްޖާ މި ސުންނަތް ރޯދަ ދޫކޮށްލުވޭނެ. ދޫކޮށްލާފަ އޭނަ ދެން އެ ހިފަންޏާ އެހެން ދުވަހަކު ހިފުން. އޭނަ އަދި ނުހިފޭ ސުންނަތް ރޯދަ މައްސަލައަކަށް ނުވާނެ. އެހެން މި ދަރަޖައަށް މީތި ބާރުއެޅިފަ އެބައުޅޭ. އެ މާނައަކީ އުފަލުގަ ބައިވެރިވުން. އަދި މީހަކު މިސާލަކަށް ތިމާގެ އަޚަކު އުޚްތަކު ޚާއްޞަކޮށް ދަޢުވަތެއް ދިނީމަ އޭގެ މާނައަކީ އޭނަ އިންތިޒާރު ކުރާނެ އެޔަށް. މީނަ މީހަކު ކޮބައިތޯ، މީނަ މީހަކު އޭނަގެ އެންމެ ޚާއްޞަ އުފަލުގަސް ބައިވެރި ނުވީ. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު މައްސަލައަކަށް ވާނެ. އާއްމުކޮށް ރައްޔިތުން އަންނަން ގޮވާކަމަށް ވެއްޖާ، ފިޤުހުވެރިން ވިދާޅުވަނީ އެ ކޮންމެ ވާޖިބެއް ނުވާނެ. އެއީ ވާނެތީ ވަކި މީހަކު ނައިސްގެންނެއް އަނެއް މައްސަލައަކަށް ނުޖެހޭނެ އާއްމުކޮށް ގޮވާފަ އޮންނަންޏަކާއި. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ދަޢުވަތު ކާޑު އެބަ އާދޭ. ދެން މި ވަކިވަކި މުޖްތަމަޢެއް ވެއްޖެ. މިސާލަކަށް މި މިސްކިތަށް އަރާ އެންމެން މިސްކިތު އެންމެން އިޢުލާނު ކުރީ. ދެން ރަށުގަ އާއްމުކޮށް ރަށްރަށުގަ ވެއްޖެ ދަންނަ މީހުން މިތިބެނީ. އެހެން ނުކުތާއަކީ އެ ދިޔުން ވަރަށް މުހިއްމު ކަމެއް. ދެން އެއްވެސް ބޭފުޅަކު ވިދާޅުވެގެން ނުވާނެ ތިމަންނަމެން މިއުޅެނީ ކާއެއްޗެއް ނުލިބިގެނެއް ނޫނޭ. ދެން ތިމަންނަ ކޮންމެ މިއުޅެނީ މި ކާއެއްޗެއް ނުލިބިގެން ނޫން ދޮއްތޯ މި އުޅެނީ. އަޅުގަނޑުމެން ބަނޑަށް ޖެހިގެން މި އުޅެނީ. އެކަމަކު މި އުފަލުގަ ބައިވެރިވުން، އެ އިޖްތިމާޢީ އޮންނަ ގުޅުން ބަދަހިވުން، އެއީ އަޅުގަނޑުމެން ހިތުގަ ހުންނަ ވަރަށް ގިނަ މި ކުރެކި ކަންކަން އަސްލު ފިލައިގެން ގޮސް، އެ އިޖްތިމާޢީ ރަނގަޅު ގުޅުންތައް ކުރިއަށް ގެންދިއުމުގަ އެކަކު އަނެކަކަށް އެއްބާރުލުން ދީ، އެހީތެރިކަން ފޯރުކޮށްދީ، އެކަކު އަނެކަކަށް ދަތިވާ ކަންކަން އެ ގުޅުމުގެ ތެރެއިން ވެސް ބައިވަރު މީހުންނަށް ދިމާވާނެ. ތިމަންނަ މިވެނި ކަމެއް މިހެން ވެގެންނޭ މިއުޅެނީ. ކާން އިންނަ މޭޒުމަތީގަ ވެސް ދިމާވާނެ. މީނަކު މިހެން ކޮށްލާ، މީނަ މިހެން ގުޅާލާ، ތިމަންނަ ގުޅާލާ. އެ ކައިވެނި ޕާޓީ ނިމިގެން ދާއިރުގަ އަދި ޕާޓީގެ އިތުރުން ބައިވަރު ބައިވަރު ކަންކަން އޭނާ ހާސިލުވެ، އެތައް ދުވަހެއްގެ ރައްޓެހިންނާ ދިމާވެ، މިހެން ގޮސް ވަރަށް ގިނަ ގުޅުންތަކެއް މީގެ ތެރޭ ބަދަހިވެގެން ދާނެ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް އެ ކައިވެނި ޕާޓީއަށް އަސްލު ހާޒިރުވުމަކީ. އާދެ، ވަލީމާގެ ތެރޭގަ ނުވަތަ މި ކައިވެނި ޙަފްލާގެ ތެރޭގަ ހިނގާ ނުރަނގަޅު ކަންތައްތަކާ މިކަންތައްތަކަކީ މީ އަޅުގަނޑުމެން އެކަމާމެދު ވިސްނަން ޖެހޭ ކަންތައްތަކެއް ކަމާ، އެކަންތައްތަކުން ސަލާމަތްވުމަށްޓަކާ، ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެން އަޅަންޖެހޭ ފިޔަވަޅުތަކުގެ ވާހަކައެއް ދެންމެ އަޅުގަނޑުމެންގެ ވާހަކައިގަ މި އިޝާރާތް ކުރެވިގެން ދިޔައީ. ދެން ވެސް އޮތީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ ހުރި ކަމެއްގެ ވާހަކަ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރޭގަ މި ވަލީމާގެ ޙަފްލާޔަކީ ވަރަށް ގިނަ ފަހަރަށް ވަރަށް ބޮޑެތި ހޭދަތަކެއް ކުރެވިގެން، ވަރަށް ބައިވަރު ޚަރަދުތަކެއް ކުރެވިގެން ހިނގާ މި ގެންދެވޭ ޙަރަކާތަކަށް ވެފަ އޮންނަނީ. ކޮބައިތޯ މި ވަލީމާގަ މި އަޅުގަނޑުމެންނަށް މި ދަންނަވާހެން އިސްރާފުގެ ދަރަޖައެއް އިނގޭތޯ، އިސްރާފުގެ ދަރަޖައަށް ވަލީމާގަ ޚަރަދު ކުރާ ކަން އެއީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ތެރެއިން ފެންނަން އޮތް ހަގީގަތެއް. ކޮބައިތޯ މި ވަލީމާ ބޭއްވުމުގަ މި އޭގަ ޚަރަދު ކުރުމުގަ ވަކި މިންގަނޑުތަކެއް ނުވަތަ ޢަމަލު ކުރަން ޖެހޭނެ ވަކި އުސޫލުތަކެއް އޮންނާނެތޯ؟ އަޅުގަނޑުމެންގެ އެންމެންނަސް އިސްރާފު ކުރުމަކީ ޙަރާން ކަމެއް. އެހެންނޫންތޯ؟ ކީރިތި ޤުރްއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، "إن المبذرين كانوا إخوان الشياطين." އިސްރާފު ކުރާ މީހުން ވާކަން ކަށަވަރީ ޝައިޠާނާގެ އަޚުން ކަމުގައި. އަދި، "كلوا واشربوا ولا تسرفوا." ތިބައިމީހުން ކައިބޮއެ ހަދާށޭ، އެކަމަކު އިސްރާފު ނުކުރާށޭ. "إن الله لا يحب المسرفين." ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްރާފު ކުރާ މީހުން ދެކެ ލޯބިވޮޑި ނުގަންނަވައޭ. މި ކަން މިވަނީ ބަޔާން ކުރާފަ. އެހެންވީމަ މީހަކު ކައިވެނި ޕާޓީ ބާއްވަންޏާ އެމީހެއްގެ ލަޔާޤަތާ ޤާބިލިއްޔަތުކަން ތަންދިން މިންވަރަކުން އަސްލު އެ ބާއްވަން ވާނީ. އަދި މީހަކު އެއްޗުން މީ ރައްޓެއްސަކަށް ރަޙްމަތްތެރިއަކަށް އެއްޗެއް ނެގިޔަސް ތިމާޔަށް އެ މާބޮޑު ތަކްލީފެއް ނެތި އެ އަނބުރާ ދެއްކޭނެ ވަރުގެ އެއްޗެއް އޭނަ ނަގަން ވާނެ. ކައިވެނި ޕާޓީގަ ވަރަށް ބޮޑުކޮށް މިވެނި މީހަކު ބޭއްވި މީނަ ވަރަށް ތިމަންނަ މިވެނި ވަރަކަށް ބާއްވާނެ. އެހެން މީހަކު ބާއްވާ ވަރު އަޅުގަނޑުމެން ބަލާކަށް ނުޖެހޭ. އަޅުގަނޑުމެންގެ ފެންވަރު އަޅުގަނޑުމެން ބަލަން ޖެހޭ. ދެން މިސާލަކަށް ބޮޑު ލޯނެއް ބޮޑު ދަރަންޏެއް ނަގައިގެން ދެން އޮތް މުއްދަތުގަ ދެމީހުންގެ ދިރިއުޅުން ދަތިވާ ވަރަށް އެކަމަށް ޚަރަދު ކުރަން ޖެހި، މުސާރައިން ބޮޑު އެއްޗެއް ކަނޑާ، އެ ތަކްލީފުގަ އުޅެން ޖެހި، ލޯނު ހަމަވުމުގެ ކުރީގަ ކައިވެނި ރޫޅޭ ހިސާބަށް ދިޔާމަ ކަމަކު ނުދާނެ ދޮއްތޯ. އޭރުން ދެމީހުން ގުޅުން ކެނޑިފަ އެއްކަލަ ނެގި ދަރަނި އަދާކުރާ މީހެއްގެ ގޮތުގަ އޭނަ ހުރި އެކަމަށްޓަކާ ޚަރަދު ކުރި މީހާ މިހާރު ގެޔަކު ނެތް. އެހެންވީމަކާ އެ ކަމަކު ނުދާނެ. އެހެންވީމަ އެ އިސްރާފް ނުވާ މިންވަރަށް އެ އާއްމުކޮށް އަޅުގަނޑުމެންގެ އުރުފުގަ އެ އޮންނަ މެދުމިނުގެ މިންވަރަށް ކުރުން އެއީ މީގަ ރަނގަޅު ގޮތަކީ. ދެން ހަމަ އާއިލާގެ އެހެން މީހުންގެ އެހީތެރިކަން ވެސް މީގަ ވަރަށް މުހިއްމު. ހަމައެކަނި އެ މީހަކުގެ ބަދަލުގަ ފައިސާ ލިބޭ މީހުން ތިބެއްޖިއްޔާ، ކޮންމެއަކަސް ކޮންމެސް އެއްޗެއް ދިއްކޮށްލުން އަދި ކިތަންމެ ކުޑަ އެއްޗެއް ކަމުގައި ވިޔަސް އެހީތެރިކަމުގެ ގޮތުން. އެއީ ހަމަ ހަގީގަތު ވަރަށް މުހިއްމު ކަމެއް. އަދި އެއާ އެކުގަ އިސްރާފު ވާހަކަ ދައްކާއިރުގަ އިސްރާފު ނުކުރަން މި އޮންނަނީކީ ހަމައެކަނި ކައިވެނި ޕާޓީ ބާއްވާ މީހުންނެއް ނޫން. ކައިވެންޏަށް ދާ މީހުންގެ އިސްރާފު ވާހަކަ ވެސް އެބަޖެހޭ ދައްކަން. ބުފޭ ބެހެއްޓިޔަން ބުފޭގެ މާނަޔަކީ ކޮންމެ އެއްޗަކުން ވެސް އެމީހަކު ބަނޑުފުރޭ ވަރަށް އެޅުން. 20-30 އައިޓަމް އެބަހުރޭ ދާވަރު ބޮޑެތި ހިނގާ ތަރި އެއްޗިހި ފުރި ކޯޑިއަކަށް މިހުންނަނީ ގޮސް ދެފަރާތުން ކާލާ ގޮސް ޑަސްބިނަށް. ކޮބާތޯ އަޅުގަނޑުމެންގެ ތަޤްވާވެރިކަމާ، އަޅުގަނޑުމެންގެ ދީންވެރިކަމާ، އަޅުގަނޑުމެންގެ އިސްރާފުން ރައްކާތެރިވުން. އެ ހުންނާނެ އިނގޭތޯ ހަމަ ދެން ވެސް އައިސް ހަމަ ކާލަން. ހަމަ މާނައަކީ، ކޮންމެ ހުރިހާ އެއްޗަކުން ހުރިހާ އެއްޗެއް ކޮންމެ ފަހަރު ނުޖެހޭ އަޅާކަށް. އަދި އަޅުގަނޑު މިހާރު މިވަނީ ބުފޭގެ މާނަޔަކީ ހަމަ އެ އިސްރާފު ކުރުމޭ. އެވަރަށް މީހުން އެބަހުރޭ މި އިސްރާފު ކޮށްފަ ބަހައްޓާފަ. އަޅުގަނޑު ފެނޭ ތަރިތަކާ އެއްޗެއް ހަމަ ނޫނޭ ތިންބަޔަކު އެއްބަޔަސް ކާފައެއް ނުހުންނާނެ ހަމަ އަޅާފަ އުކާލާ. އެ ކޮންމެ އެއްޗެސް ވަރަށް މީރު ފެންނަން ހުންނައިރު. އެހެން ކޮންމެ އެއްޗެސް އޭނާ މިއަޅަނީ އެ އެއްޗެއް އެކަނި ކިޔަސް އޭނާ ބަނޑުފުރޭ ވަރަށް. އޭނާގެ މި އޮންނަނީ އެންމެ ގޮހޮރެއް. ކާން އެބަހުރޭ 20 އައިޓަމް. ކިހިނެއްތޯ 20 އައިޓަމް އޭނާ އެއް ގޮހޮރަށް އަޅާނީ. އޭނާ އަދި ކާ ހިތްވިޔަކަސް. އެހެންވީމާ، މީގެ ރަނގަޅު ގޮތަކީ އާއްމުކޮށް ތަކުރާރުވާނެ އައިޓަމްތައް. އެހެންވީމަ ނޯޓުކޮށްފަ ބެހެއްޓުން. މި ޕާޓީން ކެއީ ގެރިމަހޭ، އެހެންވީމަ ދެން އަންނަ ޕާޓީން ކާނީ ކުކުޅުމަހޭ. އޭރުން މުޅި ޕެކޭޖް ހަމަވާނެ. އެކަމަ ހުރިހާ އެއްޗެއް އަޅާން ކިހިނެއްތޯ ކާނީ؟ އެހެންވީމަ އިސްރާފް މީގެ އަސްލު ވަރަށް ބޮޑު. ހަމަ ގޮނޑަށް އުކާލާ ބައި އަސްލު ހަގީގަތުގަ އެއީ ވަރަށް ބޮޑު އިސްރާފެއް. އަޅުގަނޑުމެން އިސްރާފު ކުރަން އަޅުގަނޑުމެންގެ އުއްމަތުގެ އެތައް ބައިވަރު މީހުން މިތިބީ ފެންތައްޓެއް ނުލިބިފަ. ބޯނެ ފެންތައްޓެއް ނުލިބިފަ އަޅުގަނޑުމެން ތެރޭ މިތިބީ. މުސްލިމް އަޚުންނާ އުޚްތުން. އަޅުގަނޑުމެން ހަމަ ﷲ ސުބްޙާނަހޫ ދެއްވި ނިޢުމަތުގަ އިސްރާފު ކުރުން މިތިބެނީ. އެހެން އެއްވެސް ހާލެއްގަ އިސްރާފު ކޮށްގެން ނުވާނެ ކާވެނި ޕާޓީ ބާއްވާ މީހާވެސް، އިސްރާފު ކޮށްގެން ނުވާނެ ކާވެނި ޕާޓީއަށް ދާ މީހުން ވެސް. އާދެ، ވަލީމާގެ ވާހަކައިގެ ތެރޭ ދެންމެ ތި ފާހަގަކުރެއްވި، އަނެއް މި ވަލީމާގެ ދައުވަތު ލިބިގެން ދާ ފަރާތްތައް ވެސް އިސްރާފު ކޮށްގެން ނުވާނެ ކަމާ، އަދި ވަލީމާ ބާއްވާ ފަރާތުން، އެ ފަރާތުން ވެސް އިސްރާފު ކޮށްގެން ނުވާނެ ކަމަށް. ކޮބައިތޯ ދެންމެ ތި ފާހަގަކުރެއްވި ވަލީމާ ދައުވަތު ލިބޭ ފަރާތެއް ކޮން ބަޔަކަށްތޯ އަސްލު ވަލީމާގަ ދައުވަތު ލިބެން ޖެހެނީ؟ މި އަޅުގަނޑުމެން ތެރޭގަ އާންމުކޮށް މި ދައުވަތު ލިބެނީ، ދެން މިހާރު ވިސްނުމަށް ބަލާފިޔަމު އާއިލާގެ ގުޅުންތަކުގަ އޮންނަ މީހުން ދޮއްތޯ އެކި ދެފަރާތުގެ އާއިލާއާ ރައްޓެހި ރަޙްމަތްތެރިންނަށް އާންމުކޮށް މި ދެވެނީ. ދެން އަތޮޅު ތެރޭ ރަށްރަށުގަ އަޅުގަނޑުމެންނަށް ފެނޭ ހަމަ އާންމުކޮށް މި ހުންނަ ރަށްރަށުގަ ކުދި ރަށްރަށުގަ ހަމަ ރައްޔިތުންނަށް އެބަ ގޮވާ. އާންމުކޮށް ހަމަ ކާވެނި ޕާޓީތަކަށް އެންމެންވެސް ގޮވާ. އެންމެންވެސް ދާ ކަހަލަ ގޮތަކަށް އެބައޮވޭ. ދެން އެ ހަމަ ވަރަށް ރަނގަޅު. ދެން މި ދީނީ އުސޫލަކުން ބަލާފިޔަމު ނަބަވީ އިރުޝާދު އަޅުގަނޑުމެންނަށް އައިސް އެބައޮވޭ. އެންމެ ނުބައިވެގެންވާ ކާވެނި ޙަފްލާއަކީ އެ ރަށެއްގަ މުއްސަނދިންނަށް ދައުވަތު ދެވި، ފަޤީރުން އެ މަޖިލީހުން މަޙްރޫމް ކުރެވޭ ކާވެނީގެ ޕާޓީއެއްކަމަށް. އެހެން އަޅުގަނޑުމެން ދެކިގެން ނުވާނެ ތިމަންނަގެ ކާވެނި ޕާޓީއަކީ ވަރަށް ހައިބަތު ބޮޑު ޕާޓީއެކޭ، މިތާކަށް ވަކި ދަރަޖައެއްވުރެ ދަށް މީހުން މިތަނަށް ވަދެގެން ނުވާނެ. އެހެން ވަކި ފަންތިއެއްގެ މީހުންނަށް އޭނަ ކިޔަނީ. އެހެން އެ ވަކި ދަރަޖައަކަށް ވުރެ ދަށްވީމަ އޭނަ ގަބޫލުކުރާ މިންގަނޑު ދަށްވީމަ އެ ޕާޓީއަށް ދައުވަތު ނުކިޔަނީ. އެ މީހުންނާކަށް މި މީހުން ތިބެން ވަރަށް ދަށްކަމަކަށް ރޭ ވާނެ. ވަޒީރު ބޭފުޅުންނާކަށް ރަށުގަ އާންމުން ތިބޭ ކަމަކުނުދާނެ. އެހެން މިވެނި ވިޔަފާރިވެރިންނާކު މި މީހުން ތިބޭ ކަމަކުނުދާނެ. އެހެން ތިމަންނަ ކާވެނި ޕާޓީ ތިބޭނީ މުޅިން ވެސް ޤައުމުތަކުގެ އެމްބެސެޑަރުންނާ، ވަޒީރުންނާ، ރައީސުންނާ، މިއޭ ދެން އާންމުންނަކަށް ނުވާނެ ފުރުސަތު. އެހެން އެއީ އެންމެ ނުބައި ޙަފްލާއެއް މި އަންގަވަނީ ކާވެނީގެ ޕާޓީއެއް. އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނީ މުޖްތަމަޢުގަ ހަމަ އެންމެންނަށް ވެސް އެ އޮންނަ މިދެންނެވި އަޅުގަނޑުމެންގެ އާއިލާ ގާތް ރައްޓެހި ރަޙްމަތްތެރިންގެ މިދެންނެވި ތަފާތު ބެލުމެއް ނެތި އަޅުގަނޑުމެން ހަމަ ކިޔަން ޖެހޭ ނެތި ޚާއްޞަކޮށް މި ރަށްރަށުގަ ތިބޭ ދަތުރުވެރިން އަދި ހަމަ ފަޤީރު ނިކަމެތިން އެފަދަ މީސްމީހުންނަކީ މިއިން ކޮންމެ ކަމެއްގަ އަޅުގަނޑުމެން އަޅާލަން ޖެހޭ މީހުން. މި އަޅުގަނޑުމެންނަށް ބައެއްފަހަރަށް ހީވާނެ އެ ފަޤީރުންނަކީ ނުވަތަ އެ ޙާޖަތަށް ޖެހިފައިވާ މީހާއަކީ އަޅުގަނޑުމެންގެ ޙަޔާތުގެ އެހާ މުހިންމެއް ނޫނޭ. އަޅުގަނޑުމެންނަށް މުހިންމުވާނީ އަޅުގަނޑުމެންނަށް މާލީ އެހީތެރިކަމެއް ދެވޭ. ނުވަތަ އެމީހަކާއެކު އަޅުގަނޑުމެން ސެލްފީ ނަގާލީމަ އަޅުގަނޑުގެ ދަރަޖަވެސް މައްޗަށް ދާ ކަހަލަ މީހުންނޭ އަޅުގަނޑުމެންނާއެކު ތިބެން ޖެހޭނީ. އެއީ މުޅިން ރަނގަޅު ވިސްނުމެއް ނޫން. ހުރިހާ އެންމެންވެސް ހަމަ ދައުވަތު އޮންނަން ޖެހޭނެ. އެކަމަކު ޙަދީޘްގަ ބަޔާންވެގެން އައިސްފައިވާ ގޮތުން އަޅުގަނޑުމެންނަށް މި އެނގެނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރާ ބަސްފުޅެއްގައި، ތިޔަބައިމީހުންނަށް ރިޒްޤު ލިބެނީ، ތިޔަބައިމީހުންނަށް ނަޞްރު ލިބެނީ، ރިޒްޤު ލިބެނީ، ނަޞްރު ލިބެނީ، ތިޔަބައިމީހުންގެ ފަޤީރުން ނިކަމެތިންގެ ސަބަބުން ނޫން ހެއްޔޭ؟ އެހެންވީމަ. އާދެ، އަޅުމެންގެ ވާހަކަ މި ހިސާބަށް ދިޔައިރުގަ ދެން އަޅުމެން ލިބިއްޖެ ސުވާލުތަކެއް ބައިވެރިންގެ ފަރާތުން، މި ސުވާލުތަކެއް ލިބިފަ އަޅުމެން ދެން ހިތަށް އަރަނީ، ދެން އެ ވަގުތުކޮޅު އަޅުމެން ހުސްކޮށްލާނީ، އަޅުމެން ލިބިފަ ސުވާލުތަކަށް ޖަވާބު ދެވޭތޯއޭ. އެގޮތުން އެއް ސުވާލަކަށް އައިސްފަ މިއޮތީ، ކައިވެނީގެ ޙަފްލާގަ އަނގޮޓި އެޅުވުމުގެ ޙުކުމަކީ ކޮބައިތޯ؟ މި އަނގޮއްޓެއް އެޅުމަކީ އޭގެ ޒާތުގަ މަނާކަމެއް ނޫން. ދެން މީހަކު، ފިރިމީހާ އޭނާގެ އަނބިމީހާގެ އަތުގަ އަނގޮއްޓެއް އެޅުމަކީ އެއްވެސް ހާލެއްގަ މަނާކަމެއް ނޫން. އެކަމަކު އެއީ ޣައިރު މުސްލިމުންގެ ސަގާފަތަކަށް ވައްޓަފާޅިއަކަށް ތަބާވުމުގެ ގޮތުން ނުވަތަ ވަކި ދެމަފިރިޔަކު ވަކި ގައުމެއްގަ ކައިވެނި ކުރި ވައްޓަފާޅިއަށް ތަބާވުމަށް ގަސްތެއް މަޤްޞަދެއް އެކަހަލަ ކަމެއް އޮތްޖާ މޭތި ގޯސްވާނެ. އެހެން ނޫނީ އޭގެ ޒާތުގަ އަނގޮއްޓިން އެޅުވިޔަސް އެއީ އަޅުގަނޑަކަށް ނުދެންނެވޭނެ ޙަރާން ކަމެކޭ. އެއީ އެކަކު އަނެކަކު އަނގޮއްޓި އެޅުމަކީ މަނާކަމެއް ނޫން ދޮއްތޯ. މިދެންނެވި ކަހަލަ ވައްޓަފާޅި، މިދެންނެވި ކަހަލަ މަޤްޞަދުތަކެއް އޮންނަންޏާ އެ ހިސާބުން ފެށިގެން އޭތި ގޯސްވާނެ. ދެން އޮތް ސުވާލަކީ އަޅުގަނޑު ފެމިލީ ކޯޓާ ގުޅޭ ސުވާލެއްކަން ގަބޫލު ކުރޭ ގޮތުގައި އަންހެން ކުއްޖާގެ ބައްޕަ ކައިވެނިކޮށްދޭން ބޭނުން ނުވާނަމަ ކޯޓުން އެކަމަށް ހުއްދަ ލިބޭނެތޯ؟ އާދެ، އަންހެން ކުއްޖެއްގެ ކައިވެންޏަށް، ކައިވެނި ބައްޕައަށް ހުށަހެޅުމުން ބައްޕަ އެކަމަށް އިންކާރުކޮށް ވަލީ ނުދީފިއްޔާ، އެ ކައިވެނި ކުރެވޭނީ ބައްޕަގެ ވަލީއާ ދޭތެރޭގަ ގޮތެއް ކަނޑައެޅިގެން. އެހެންމާ އެފަދަ ހާލަތުގަ އަންހެން ކުއްޖާ ދާންޖެހޭނީ ޝަރީއަތަށް ބައްޕަ ގޮވައިގެން. ޝަރީއަތަށް ގޮސް ޝަރީއަތުން އެ ވަލީއާ ދޭތެރޭގަ ހުކުމެއް ނެރުނީމަ ކައިވެންޏާ ހިސާބަށް ދެވޭނީ. އެއީ ޝަރީއަތުން ހުކުމް ނެރޭނީ މި އެއްގޮތަކީ ކައިވެނި ކޮށްދިނުމަށް، ޙާކިމުގެ ވަލީއަށް ކައިވެނި ކޮށްދިނުމަށް، އެކަމަށް މަގުބޫލު ސަބަބުތަކެއް ހުރެގެން މި ޝަރީޢަތުން އެ ޙުކުމް ނެރޭނީ. އެއްވެސް މަގުބޫލު ސަބަބެއް ނެތި މި ވަލީވެރިޔާ އިންކާރު ކުރާ ކަމަށް ވަންޏާ ޝަރީޢަތުން ޙުކުމް ކުރާނެ ޙާކިމު ވަލީއަށް ކައިވެނި ކޮށްދޭން. މަގުބޫލު ސަބަބުތަކެއް ހުރިކަމަށް ވަންޏާ، ވަލީވެރިޔާގެ ފަރާތުން މަގުބޫލު ސަބަބުތަކެއް ޝަރީޢަތަށް ސާބިތުކޮށްދީފިއްޔާ، ޝަރީޢަތުން ޙުކުމެއް ނުކުރާނެ ޙާކިމު ވަލީއަށް ކައިވެނި ކޮށްދޭކަށް. އެހެންވީމާ ބައްޕަގެ މައްޗަށް ދައުވާކޮށް، ޝަރީޢަތުން ގޮތެއް ކަނޑައެޅުނީމަ، އެ ކަނޑައެޅޭ ގޮތެއްގެ މަތިން ކައިވެނި ކުރިއަށް ގެންދެވޭނެ ކޯޓުން. ދެން ވެސް ސުވާލަކީ، ޚިތުބާ ކުރުމާ ކައިވެނި ކުރުމާ ދެމެދު ވަކި މުއްދަތެއް އޮންނާނެތޯއޭ؟ މި ޝަރުޢީ ގޮތުން ވަކި މުއްދަތެއް ނޯންނާނެ. ދެން އަޅުގަނޑުމެން ޚިތުބާއޭ މި ކިޔަނީ ކޯޓަށް ފޯމު ލުން ކަމަށް ވެއްޖާ، ދެން އަޅުގަނޑުމެންނަށް އެނގި ހިނގައްޖެ 7 ދުވަސް ދެއްތޯ ކުރިން ފޯމު ލާން ޖެހޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ ކޯޓުތަކުން މިސާލަކަށް ކިހާ ދުވަހަކުތޯ އޭތި ދެމި އޮންނާނީ. އެކަމަކު ޝަރުޢީ ގޮތުން ބަލާފިޔާ އެއީ ކުއްޖެއް ކައިވެނި ހުށަހެޅިގެން އެކަން އެގޮތުގަ އޮންނަ ކަމަށް ވެއްޖާ އެ މުއްދަތު ދިގުވިޔަސް އެ ޙުކުމް ހަމަ ދެމިގެންދާ. ކޮބާތޯ ކޯޓުގެ އުސޫލުތަކުގެ ތެރެއިން އޮންނަ ގޮތަކީ؟ ކޯޓުގަ މި ފޯމް ހުށަހަޅާފަ ކައިވެނި ލަސްކޮށްފަ ބާއްވާކަށް ވަކި މުއްދަތެއް ކަނޑައެޅިފައެއް ނޯވޭ. މި ފޯމު ލާން މިޖެހެނީ ކައިވެނި ކުރުމުގެ 7 ދުވަސް ކުރިން، 7 ދުވަސް ކުރިން ފޯމު ލާފަ ކައިވެނި ފަސް ކުރަމުން ގެންދެވިދާނެ ކުދިންނަށް ތައްޔާރުވެވެންދެން. ދެން ފޯމު ލާފަ ހަމަ ކައިވެނި ކުރަން ބޭނުން ނެތިއްޔާ، ކައިވެނި ކުރަން ބޭނުން ނުވާ ކުއްޖެއްގެ ފަރާތުން ހުށައެޅޭނެ އެ ފޯމު ކެންސަލް ކުރަން. ހުށައެޅީމަ ކޯޓުން އެ ފޯމެއް ކެންސަލް ކޮށްދޭނެ. އެގޮތަށް ކޯޓުން ކުރިއަށް ގެންދަނީ. ދެން އަނެއްކާވެސް ހަމަ ސުވާލެއް މިއޮތީ އަޅުގަނޑު މި ސުވާލުވެސް ބޮޑަށް ފެމިލީ ކޯޓުން އަމަލު ކުރާ ގޮތަކަށް ބެލިއްޔާ ތަންކޮޅެއް ފަސޭހަވާނެ. އަންހެން ކުއްޖާގެ ބައްޕަ ދުނިޔޭގަ ނެތްނަމަ ވަލީވެރިޔާއަށް ދޭން ވާނީ އަންހެން ކުއްޖާ ކާކުތޯ؟ ވަލީ ދޭން ވާނީ އަންހެން ކުއްޖާ ކާކުތޯ؟ އާދެ، ވަލީގެ ތަރުތީބު މިއޮތީ ބައްޕަ ދުނިޔޭގަ ނެތިއްޔާ ބައްޕަ ފަރާތު ކާފަ، ބައްޕަ ފަރާތު ކާފަ ދުނިޔޭގަ ނެތިއްޔާ އެއްބަނޑު އެއްބަފާ ފިރިހެން ކުދިން، އެއްބަނޑު އެއްބަފާ ފިރިހެން ކުދިން ނެތިއްޔާ އެއްބަފާ ފިރިހެން ކުދިން. މި ތަރުތީބުން ވަލީ ދަނީ. ދެން އޮތް ސުވާލަކީ، ކައިވެނީގެ ޙަފްލާއަށް ގޮސް އެތަނުގަ ތައްޔާރު ކުރެވިފައިވާ ތަކެތި ބޭނުން ނުކޮށް، ރޯދައަށް ހުރި މީހަކަށް ނުވެ، ރޯދައަށް ހުރި މީހަކަށް ވެ އައުމަކީ އެ ކައިވެނީގެ ޙަފްލާގަ ބައިވެރިވުނި ކަމުގަ ވާނެތޯ؟ އަޅުގަނޑު އެ ސުވާލަށް އަޅުގަނޑު ޖަވާބު ދެވިއްޖެ ކަންނޭނގެ. އެ ސުވާލުގެ ޖަވާބު މިހާރު ކައިވެނި ޕާޓީ ދާ މީހާ އެއްގޮތަކީ ފަރުޟު ރޯދައަށް ހުރުން، އަނެއް ގޮތަކީ ސުންނަތް ރޯދައަށް. ފަރުޟު ރޯދައަށް ހުރެއްޖާމަ ދެން އޭނަ ރޯދަ ލުން ނުކުރާނެ. އެކަމަކު އޭނަ ކައިވެނި ޕާޓީގެ ބައިވެރިވާން ދިޔުން ހަމަ އެ ސުންނަތުގަ އެއްގޮތަށް އެދެވިގެން ވޭ. ސުންނަތް ރޯދައަށް ވެއްޖާ ރަނގަޅު ގޮތަކީ ހަމަ ދޫކޮށްލާފައި ކައިވެނީގަ މެނި ޙަފްލާގަ ބައިވެރިވުން. އެއީ މާ ރަނގަޅު ގޮތް. ދެން އޮތް ސުވާލަކީ، ރަން ކިޔުމަށް ފަހު ރަން ނުދެވޭ ފަދަ ޙާލަތެއް ދިމާވެއްޖެ ކަމުގައި އަންހެން މީހާޔަށް ރަން މާފު ކުރެވިދާނެ ހެއްޔޭ؟ އަންހެން މީހާޔަށް ރަން މާފު ކުރެވިދާނެ. މިހާރު މާފު ކުރެވުމާ ރަނެއް ނުކިޔުމާ އެއީ ތަފާތު ކަމެއް. މިހާރު އަޅުގަނޑު ދެންނެވީ ރަނެއް ނުކިޔާ، ރަނެއް ނެތް ގޮތަކަށް ކައިވެންޏެއް ނުއެއް ކުރެވޭނެ. އެކަމަކު އޭނާޔަށް ލިބެންޖެހޭ ހައްގެއް އޭނާޔަށް މާފު ކުރުމަކީ އެއީ ކަނޑައެޅިފަ އޮތް ހައްގެއް. އެހެންމަ އެ މާފު އޭނަ ކުރެވިދާނެ. ދެން އެ ރަން އަދި ފަސްވެފަ އޮތަސް އެއަކަށް ފިޤުހުވެރިން ވިދާޅުވަނީ ވަކި މުއްދަތެއް އެއަކު ނޯވޭ. މިސާލަކަށް އާންމުކޮށް ފަސްވެފަ އޮންނަ ރަނެއް ވެއްޖިއްޔާ، އެ ރަން އޮންނަ ގޮތުގަ އޮންނާނެ ގޮސް އޭނާ މަރުވުމަށްފަހުގަ އެ އަންހެން މީހާގެ ވާރިސުންނަށް ލިބޭ ހައްގެއް ގޮތުގަ އޭތި ދެމި އޮންނާނެ. އެހެންވީމަ، އެ ރަނުގެ ހައްގު އޮންނާނެ. ދެން އޭނަ ލިބެންޖެހޭ ހައްގެއް އޭނަ މާފު ކުރަން. އެހެންނަމަވެސް ތިމަންނަ ރަނެއް ނުކިޔާނަމޭ، އެހެނެއް ނުކުރެވޭނެ. އެ ޝަރުޢީ ގޮތުން ކަނޑައަޅާފަ އެއްޗެއް. ދެން އޮތް ސުވާލަކީ، ކައިވެނީގެ ވަލީމާގެ މަޤްޞަދަކީ އިޢުލާން ކުރުން ކަމުގަ ވީއިރު، އިޢުލާން ކުރަން ޖެހެނީ ކޮން ބަޔަކަށްތޯ؟ އިޢުލާން ކުރަން ޖެހޭ ވަކި ޚާއްޞަ ބައެއް ނޯވޭ. އޭނާގެ ވަށައިގެން އާންމުކޮށް އޭނާ ދަންނަ ދިރިއުޅޭ މީހުންނަށް އެ ދެމީހުން ކައިވެނި ކުރެވިފައިވާކަން އާންމުކޮށް މި އެނގެން މި ޖެހެނީ. އެއީ ސިއްރުން ކައިވެނި ކުރުމަކީ އެއީ، ކައިވެނި ސިއްރު ކުރުމަކީ އެއީ މަނާ ކަމެއް އަސްލުގަ. އެއީ އޭގެ ސަބަބުން މިދެންނެވި ކަހަލަ ތުހުމަތުތައް އަންނާނެ، ހިލޭ އަންހެނުން ގޮވައިގެން އުޅެނީ އޭ ބުނާނެ ދެއްތޯ. އެހެންވީމަ އާންމުކޮށް އޭނާގެ ވަށައިގެން ދިރިއުޅޭ އާއިލާ، މުޖްތަމަޢު މި ފަރާތްތަކަށް ކައިވެނި އެނގިފައި އޮތުން އެއީ އަސްލު ބޭނުން. އާދެ، މި ރާއްޖޭގަ މި ކައިވެންޏާ ވަރީގެ ކަންތައްތަކުގެ މި ލިޔެކިޔުންތައް ބަލަހައްޓާ ފަރާތަކީ ފެމިލީ ކޯޓް ކަމުގަ ވާތީ އަޅުގަނޑު ހިތަށް އެރީ މި ސުވާލުގެ ޖަވާބު ފެމިލީ ކޯޓުން ވެސް މީގެ ޖަވާބުގަ ކޮންމެސް މިންވަރެއް ހިމެނުން އެ ވަރަށް މުހިއްމު ކަމަކަށް ވާނެ. އެއީ ސުވާލަކަށް އައިސްފަ މިއޮތީ އަވަސް މުސްތަގުބަލެއްގަ ކައިވެނި ކުރާ ފިރިހެން ކުއްޖަކަށް ދޭން އެންމެ މުހިއްމު ނަސޭހަތަކީ ކޮބައިތޯ؟ އާދެ، ކައިވެނި ކުރާ ފިރިހެން ކުއްޖަކަށް އަޅުގަނޑު ދޭނެ ނަސޭހަތަކީ އެ ކައިވެނި ދަމަހައްޓަން މަސައްކަތް ކުރާށޭ، ކައިވެނިމަތީގަ ދިމާވާ މައްސަލަތަކުގަ ސުލްހަވެރިކަމާއެކު ރީތިކޮށް ވާހަކަ ދައްކައިގެން، ފިރިހެން ކުއްޖާ އިސްވެ އެކަން ހައްލު ކުރަން މަސައްކަތް ކުރާށޭ. ފިރިހެން މީހެއް މީގަ އިސް މީހަކީ، އާއިލާގެ އިސް މީހަކީ. އެހެންވީމަ އޭނަ ހިކުމަތްތެރިކަމާއެކު ވާހަކަ ދައްކައިގެން ދިމާވާ ކަންތައްތައް ހައްލުކޮށްގެން ކައިވެނި ރީތިކޮށް އަމާންކޮށް އޮމާންކޮށް ދާނީ. ޝޭޚް ސަމީރު އެބައޮތްތޯ އިތުރު ކޮށްލަވަން؟ އާދެ. މި ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް ވިދާޅުވި. މިހާރު އަޅުގަނޑުމެން ކައިވެންޏަކަށް ކުރިމަތިލާއިރު ޚާއްޞަކޮށް އަންހެން ކުއްޖެއް ފިރިހެން ކުއްޖެއް ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންގެ ސިކުނޑީގަ އަބަދު ހުންނަން ޖެހެނީކީ އަޅުގަނޑުމެން ބޭނުންވާ ކަހަލަ ގޮތަކަށޭ ހުރިހާ ކަމެއް ވާނީ. އެހެނެއް ނޫން ހުންނަން ޖެހެނީ. މާނައަކީ ފިލްމެއް ނޫން މީކީ. ފިލްމެއް ވެއްޖާ ގޯސްވީމަ އަލުން އެޕިސޯޑް ކުޅޭނެ. އެހެން ނޫންތޯ؟ އެއީކީ ފިލްމެއް ނޫން. އެކަމަ އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ވާހަކައެއް، އަޅުގަނޑުމެން ތެރޭ ވަރަށް ގިނަ ފަހަރަށް މި ކައިވެނި މައްސަލަތައް ކުރިއަށް މި ނުދެވެނީ، އަޅުގަނޑުމެން ކިޔާ ލޯބީގެ ވާހަކައެއް، އަޅުގަނޑުމެން ބަލާ ލޯބީގެ ފިލްމެއް އެއްގޮތަށް ކައިވެނި އަޅުގަނޑުމެން މާނަ ކުރޭތީ. އެހެންވީމަ އަޅުގަނޑަށް މި ހީވަނީ އަބަދުވެސް މިސާލަކަށް ފިރިއެއްކަމަށް ވެއްޖިއްޔާ، އެ ބަލާ ޑްރާމާއެއްގަ، އެ ކިޔާ ވާހަކައެއްގަ އެ އޮންނަ ފިރިމީހާގެ އެ ހުންނަ ސިފަތަކޭ ތިމަންނަގެ ފިރިމީހާވެސް ހުންނާނެ. އެހެންވީމަ އޭގަ އުޅޭ ފިރިމީހާ ވަރަށް ރަނގަޅު. އޭގަ އުޅޭ ފިރިމީހާ އަބަދު ހިނިއައިސް ހުންނަނީ. ބޭރުން އޮންނަންޏާ ޗޮކްލެޓާ މެޓާ އެއްޗެހި ހިފައިގެން އަންނަނީ. ކޮންމެ ފަހަރަކު ވަރަށް ހިނިއައިސް އަބަދުވެސް ހުންނަނީ. އެހެން ވަރަށް ހިތްގައިމު އޮފީހުން އައިމަ ޓައިއާ އެއްޗެހި ބާލާދީ، ސްޓާކީނާ އެއްޗެހި ބޫޓާ އެއްޗެހި ބާލާދީ ހަމަ ގޭގަ ވަރަށް ތަރުތީބުކޮށް ބަހައްޓާ. ދެން ހިތަށް އަރާ ހާދަ ފައްކާ ކަމެކޭ މި ދޮއްތޯ. މީހަކާ އިނދެ މިހެން ރީތި ދިރިއުޅުމަކީ. އަނެއްކޮޅު އަންހެން މީހާ މި ބަލަނީ ހަމަ އެކަހަލަ އެއްޗެހި. ބެލީމަ ވާގޮތަކީ އޭގަ އުޅޭ ފިރިހެން މީހާ ހަމަ މި ދެފަރާތުން މިގޮތަށް މި ބަލަނީ. އަންހެން މީހާ މި ބަލަނީ. އޭގެ ފިރިހެން މީހާ ވަރަށް ރަނގަޅު. އަންހެން މީހާ ވެސް ވަރަށް ރަނގަޅު. އެހެންވީމަ ދެފަރާތުން މި ތަޞައްވުރު ކޮށްގެން އަޅުގަނޑުމެން ކައިވެނީ ތެރެއިން ވަންނަ. ވަންނައިރުގަ އެއްކަލަ އެޕިސޯޑެއް ނާދޭ. އަދި އޭނަ މީނަ ނޭތި އާދޭތޯ ބަލަން. ދުވަހަކު އެއްޗެއް ނާދޭ. ދެން މި ދައްކަން ޖެހެނީ، ދެން އޭނަގެ ސިކުނޑީގެ މިކަހަލަ މަންޒަރެއް މި ހުންނަނީ. ދެން މި އަޅާ ކިޔަނީ. އެހެން މީހަކު ރަނގަޅު، ވަރަށް ރަނގަޅު، މިހެން މީހަކު ވަރަށް ރަނގަޅު. މި އާއިލާގެ ތެރޭގަ އެންމެ ނުރައްކާ އެއްކަންތައް އެއީ. އަނބިމީހާ ކައިރީގަ އެހެން އަންހެނެއްގެ ރަނގަޅު ވާހަކަ ދެއްކުން. ފިރިމީހާ ކައިރީ އެހެން މީހެއްގެ ފިރިމީހާ ރަނގަޅު ވާހަކަ ދެއްކުން. މީ އެމީހަކު ހަދާ އެންމެ ޅައެއް. އޭނަގެ އަންހެން މީހާ ހާދަ ރަނގަޅޭ. އަންހެނުން ކިއްކެއް މޮޅު ވެއްޖެ އޭނަގެ މަންމަ ރަނގަޅު ވާހަކަ ދައްކަކަސް. ތޮބިއަތު. އެހެން ދަންނަ މޮޅު އެއްޗަކީ، އާއިލާއަކަށް ވަންނާށޭ މީގަ ހުންނާނީ ހަމައެކަނި އަބަދު ހިތްހަމަޖެހުމާ އުފަލާ އަހަރެން ބޭނުން މަންޒަރުތަކެއް ނޫނޭ މީގަ އަބަދު ފެންނާނީ. މީގަ ހުންނާނެ ހައްލުކުރަންޖެހޭ ކަންކަން ހުންނާނެ. އެއީކީ ކޮންމެހެން އަދި އާއިލާގެ އެންމެން ތަކުރާރު ނުވެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަޔާތްޕުޅުގަ އެކަލޭގެފާނު އާއިލާ ތެރޭގަ މައްސަލަ ނުޖެހޭތަ؟ އަނބިކަނބަލުން ތެރޭގަ މައްސަލަ ޖެހުނެއް ނޫންތަ؟ ހަމަ ޖެހިގެން މި ދެންނެވީ ހަމަ ހައްލު ކުރެވީ ނޫންތަ؟ އެހެންވީމަ އަޅުގަނޑުމެން މިސާލަކަށް ފިރިހެން ކުއްޖެއް ވާހަކަ މިތާ ސުވާލު ކުރަން. ފިރިހެން ކުއްޖާ ވަންނަން މި ޖެހެނީ، އާއިލާއަކަށް ވަންނަން މި ޖެހެނީ، ތިމަންނައަކީ އާއިލާގެ ވެރިމީހާ ކަމުގަ ވީމާ، އާއިލާގަ ދިމާވާ ހުރިހާ ކަމެއް ހައްލު ކުރުން އެއީ ތިމަންގެ ޒިންމާއެއްކަމުގަ ވިސްނާގެން. އެގޮތަށް ވިސްނީމަ ވާނެގޮތަކީ އާއިލާ ތެރޭ ކޮންމެ މައްސަލައެއް ޖެހުނަސް އޭނާ ނުވަންނާނެ މައްސަލަ ޚަރާބު ކުރާ ވިސްނުމަކަށެއް. އެއީ ކީއްވެގެންތޯ؟ އޭނާގެ ތިމަންނަކަށް މިކަން ރަނގަޅު ކުރަން ޖެހޭ މީހެކޭ. ތިމަންކަން މިކަން ހައްލު ކުރަން ޖެހޭ މީހެކޭ. އެހެންވީމަ ހައްލު ކުރަން ޖެހޭ މީހާ މައްސަލައިގަ އަނެއްކޮޅުން ހުންނަ ފަރާތާ އެއްދަރަޖައެއް ދިޔާމަ ދެން ކާކުތޯ އެ މައްސަލަ ހައްލު ކުރަން؟ އެހެންވީމަ އޭނަ އަބަދުވެސް ވިސްނަން ޖެހެނީ އެ މައްސަލަ ހައްލު ކުރުމަށް އޮތް މަގަކީ ކޮބައިތޯ؟ ތިމަންނަ މީ ބެލެހެއްޓުންތެރިޔާކަން، ތިމަންނަ މީ ބަލަދުވެރިޔާކަން، ތިމަންނައަކީ މައްސަލަ ބޮޑުކުރާ މީހެއް ނޫންކަން، ތިމަންނައަކީ މައްސަލަ ހައްލުކުރަން ހުރި މީހާ. އެހެން އެ އުސޫލުން ފިރިހެން މީހާ އަގުދު ތެރޭ އުޅެންޏާ، އާއިލާގެ މައްސަލަ ޖެހުނަސް ހިކުމަތްތެރިކަމާއެކު އޭނާ އެ މައްސަލައެއް ހައްލު ކުރާނެ. މި ހައްލުގެ ވާހަކަ ވެސް ވަކި ފިލާވަޅުތަކެއް އަސްލުގަ. މި ދެން އާއިލާ ތެރޭގަ މިހެން ފިރިހެން މީހާ ބަލާއިރުގަ އެކި އެކި ހާލަތްތަކާ ގުޅިގެން ދިމާވާ ހާދިސާތައް. އެއާ ގުޅިގެން ބުނަން ނުވާ އެއްޗެއް، ކިޔަން ނުވާ އެއްޗެއް، އަނގައިން ބޭރުކުރަން ނުވާ ލަފްޒުތައް މިކަހަލަ އެއްވެސް އެއްޗެއް ކިޔައިގެން ނުވާނެ. ފަހުން ތިމަންނަ ދެރަވާ ކަހަލަ އެއްވެސް އެއްޗެއް ބުނެގެން ނުވާނެ. ރުޅިއަންނަ ހާލަތު ވަރަށް ވިސްނަން ޖެހޭނެ. ކޮންމެ ރުޅިއައިސްގެން ބުންޏަސް އެ ބުނާ އެއްޗެއް އިންނާނެ ބުނެވިފަ. ދެން އެއްޗެއް ރަނގަޅެއް ނުވެ ކުރެވޭނެ. އެ ޒަޚަމެއް ވެއްޖެ އެ ނުބެދޭނެ، އެ ހުންނާނެ. އެހެން ރުޅިއަންނަ ހާލަތުގަ ތިމަންނަ ވެރި، އާއިލާގެ ވެރިއެއްގެ ހައިސިއްޔަތުން ބުނަން ނުވާނެ އެއްޗެހި، ކުރަން ނުވާނެ ކަންކަން ކޮށްގެން ނުވާނެ. ޖެއްސުމަށް ވެސް. ޖެއްސުން ކުރުމަކީ އާއިލީ ސިޔާސަތުގަ އޮންނަން ޖެހޭ ކަމެއް ނޫން. ރުޅިއަންނަ ގަޑި މީހުން ބުނާނެ ފާޑު ފާޑު އެއްޗެއް، ކިޔާނެ އެއްޗެއް. އަންހެން މީހާވެސް ކިޔާނެ، ފިރިހެން މީހާވެސް ކިޔާފާނެ. އެކަމަކުވެސް އެ އުސޫލު ފިރިހެން މީހާ ހިފަހައްޓަން ޖެހޭ. ބައްލަވާ މަރިޔަމްގެފާނު. މަރިޔަމްގެފާނަކީ ޤުރުއާނުގަ އެންމެ މާތް އަންހެނުންގެ ތެރެއިން. واصطفاك على نساء العالمين. ކަމަނާ ވަނީ ޢާލަމްތަކުގެ އަންހެންތަކުގެ މައްޗަށް މާތް ﷲ އިޚްތިޔާރު ކުރާފައޭ އަންގަވާ. އެހެންނޫން. އެކަމަކުވެސް އެކަމަނާ ޢީސާގެފާނާގެން ރައްކާ ވަޑައިގެން ވަގުތު އެކަމަނާ ވިދާޅުވި ބަސްފުޅު. يا ليتني مت قبل هذا وكنت نسيا منسيا. ތިމަން ކަމަނާ ކޮންފަދަ ހެއްޔޭ މި މުޞީބާ، މި ވޭން އައުމުގެ ކުރީގަ ތިމަން ކަމަނާ މަރުވެގެން ދިޔަ ނަމަ، ތިމަން ކަމަނާޔަކީ ހަނދާން ނައްތާލެވިފައިވާ، ޒިކުރު ނުކުރެވޭ މީހެއްކަމުގަ ވީނަމަ ހާދަހާ ރަނގަޅޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންހެންމީހާގެ ޠަބީޢަތުގެ ތެރެއިން ދަރިވިހެއުމަށްޓަކާ ކުރިމަތިކުރޭ މުޞީބާތުގެ ޙާލަތުގެ އެކަމަނާ ވިދާޅުވި ބަސްފުޅު. މިދަންނަ ވާހަކަ އަޅުގަނޑުމެން ބުނަން ބޭތު ހާދަހާ ނުބައި މީގަ ދޯ؟ މިގަޑީގަ އޭނަ ދައްކާ ވާހަކަ ބަލާ ބަލާށޭ. އެ ކިޔަނީ ތިމަންނަ މަރުވިނަމަ ހާދަހާ ރަނގަޅޭ. ނޯ. އެ ވަގުތު ޤުރުއާނުގެ ވާހަކަ ތަޙައްމަލް ކޮށްފަތި މިކަހަލަ ޙާލަތްތަކުގަ ނިކުންނަ މިކަހަލަ ޢިބާރާތްތައް އެއީ މީހެއްގެ ތަޤްވާޔާ ދީންވެރިކަމަށް ހިސާބު ނުކުރާށޭ. އިންސާނުން އަޅުގަނޑުމެންނަކީ. އެހެމަ ކަންކަން ޙައްލުކުރުމުގެ ވިސްނުން، ތިމަންނައަކީ ސުޕަވައިޒަރެއްގެ ވިސްނުން ހުރެއްޖާ ކޮމަކު ނުދާނެ. އަޅުގަނޑު ހީވަނީ ޙައްލުކުރުމާ ހުންނާނެ ކަންނޭނގެ އެހެން ސެޝަނެއްގަ. އެހެމަ އަޅުގަނޑު އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ އެހެން ފޯރަމެއްގެ ތެރޭގަ އެ ބައިތަކަށް ތަންކޮޅެއް ތަފްސީލީ ގޮތެއްގަ ބަލާނަން. ދެން އޮތް ސުވާލަކީ، ދެފަރާތުގެ އާއިލާ ބޮޑު ނަމަ ކައިވެނީގެ ވަލީމާ ބޭއްވޭނެ އެންމެ ކުޑަ ގޮތަކީ ކޮބައިތޯ؟ ނުބާއްވައިފި ނަމަ އާއިލާގެ ތެރޭގަ ވަރަށް ގިނަ މައްސަލަތައް ޖެހޭތީ އެ ސުވާލު މި ކޮށްލީ. ތީގެ ދެން ކީކޭތޯ ދަންނަވާނީ؟ ކޮންމެ ގޮތެއް އަޅުގަނޑުމެންނަށް ތަޙައްމަލް ނުކުރޭ ވަރަކަށް އަޅުގަނޑުމެން ކަމެއް ކޮށްގެން ނުވާނެ. އެއްގޮތަކީ ވަރަށް ކުޑަކޮށްލުން. ވަރަށް ކުޑަ މިދެންނެވީ މީހާގެ އެއްބަނޑުވެފަ ކުދިންނަށް އޭނަގެ މިދެން ދީނީ ގޮތުން ކޮންމެހެން ވަކި އިމެއް ކަނޑައެޅިފަ އޮތީއެއް ނޫނޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ލައިނެއް އަޅާކަމަށް ވެއްޖިޔާ، އިމެއް ކަނޑައަޅާކަމަށް ވެއްޖިޔާ، އޭތި ވާންޖެހޭނެ ފާޅު އިމަކަށް. އަދި އޭތި އެންމެންނަސް އެނގިފަ އޮންނަ އެއްޗެއްކަމުގަ ވާންޖެހޭނެ. އޭނަ އެ ދަޢުވަތު ދިނީ މިވެނި، މިވެނި، މިވެނި ހިސާބަކުން ކަން، އެ ހިސާބުގެ ހިމެނޭ މީހުން އެބަ ކިޔާކަން. ދެން އަނެއް މިސާލަކަށް އަޅުގަނޑުމެންނަށް މީގަ އަނެއް މި އެ ކާން ބަހައްޓާފަ ހުންނަ އެއްޗިހީގެ ފެންވަރު މާ މަތި ނުކުރިޔަކަސް ކޮންމެވެސް ކަހަލަ އެއްޗެއް އަޅުގަނޑުމެން މިސާލަކަށް އެއީ ބޭއްވުން އަދި ހެދިކާ ކަމުގަ ވިޔަސް ނޫނީ ބިސްކޯދު ކަމުގަ ވިޔަސް އެ ވީހާވެސް ގިނަ ބަޔަކު ބައިވެރި ކުރޭ ގޮތަށް އެކަން ކުރުން އަޅުގަނޑަށް ހީވަނީ އެއީ މުހިއްމު ކަމެއް ކަންނޭނގެ. ދެން ތިމަންނަ ޖެހޭނީ ވަރަށް ފެންވަރު ރަނގަޅަށޭ ހަދަން މިވެނި ބަޔަކު އެވެނި ބަޔަކު ގެންނަން ޖެހޭނެ. އެންމެ ގާތުން ކިހާ ވަރެއްގެ ބައެއްތޯ އަޅުގަނޑުމެންނަށް ފުއްދާލެވޭނީ ކިހާ ވަރެއްގެ އެއްޗެއް ދީގެން. ދެން އާއިލާ މީހުން ވެއްޖެ އެނގޭނެ ދޮއްތޯ އޭނަގެ ހާލަތު ވެސް ހުރީ މިހެންކަން އޭނައަކަށް މިވެނި މިވެނި ފެންވަރެއް ނުދެއްކޭނެކަން. ހަމަ އެ ވިސްނުން އޮތްޖާ ހަމަ އެ މައްސަލައަކަށް ނުވާނެ ކަމަށް ބެލެވެނީ. އާދެ، ވަގުތުވެސް ކުޑަތަންވަމުން ދާތީވެ އަޅުގަނޑު ހަމަ މި ދެން ހުރި ސުވާލުތަކަށް ޖެހިލާނަން. މި އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ބަލަނީ 10 ގަޑި ބަޔަށް ނިންމާލެވޭތޯ. އެހެންނަމަވެސް، އަދި ބައެއް ސުވާލުތައް ހުރީމަ އެ ސުވާލުތައް ކުރިއަށް ގެންދެވޭތޯ މަސައްކަތް ކުރާނަން. ރަން ކިޔަން ބޮޑެތި ޙަފްލާތައް ބޭއްވުން އެ ރަނގަޅު ކަމެއްތޯ؟ މިއަސް މި ދައްކަނީ ދޮއްތޯ ތަންތަން މި އާއިލާ ކައިވެނި ޕާޓީސް ކުޑަކުރާ ވާހަކަ ދޮއްތޯ. ދެން އަޅުގަނޑަކަށް ނުއެއް ފެނޭ އެ ރަން ކިޔުމުގެ ޙަފްލާއަކީ ދެން އެކަލަ. ދެން އެކި މީހުންގެ ދިރިއުޅުމުގެ ފެންވަރާ، އެކި މީހުން އެކަންކަން މި ފާހަގަކުރަން ލިބޭ މާލީ ތަނަވަސްކަމާ، މިކަންކަމުގެ ތަފާތު ވެސް ހުންނާނެ. ދެން އަޅުގަނޑުމެން އާންމު ވިސްނުމަކުން ވިސްނާފިއްޔާ، އަޅުގަނޑުމެން މި އޮންނަނީ މި ކައިވެނި ޕާޓީ، ދެން ހަމަ އެ ޕާޓީއަށްވުރެ ބޮޑުކޮށް އަނެއްކާ ރަން ކިޔުމުގެ ޙަފްލާ. އެއީ އަޅުގަނޑަކަށް ނުފެނޭ އަސްލު ރަނގަޅު އާންމު ވިސްނުމެއް ކަމަކަށް. ދެން އެއީ ޕާޓީގެ އެއްޗަކީ ޝަރުޢީ ހައިސިއްޔަތެއް އެ ދީފައިވާ އެއްޗެއް. އެކަމަކު އޭގެ މާނަ ނޫން މިސާލަކަށް ރަން ކިޔަން މި ކިޔަނީ މިސާލަކަށް ގެޔަށް އައިސް އެ ކައިވެނީގެ ފޯމު ފުރާ ރަނެއް ކަނޑައަޅާ އެކަހަލަ އެއްޗެއް. ދެން އެއަށް އަންނާނެ ކޮންމެސް ބަޔަކު ނޫނީ އެ ފެމިލީގެ އެއްވުމެއް އޮންނާނެ. އެ މިސާލަކަށް ސަޔެއް ހަދާލީ، ހެދިކައެއް ހަދާލީ، އޭގަނެ މައްސަލައެއް ދޮއްތޯ. އެއީކީ ކޮންމެހެން ޕާޓީގެ ނުވެސް ކިޔާނެ. އެހެންވެސް ކައިވެނި ޙަފްލާއަށްވުރެ ރަން ޙަފްލާ ބޮޑުވީމަ އޭގެ މާނައަކީ އެއީ ޝަރުޢީ ތަޞައްވުރެއް ނޫނޭ. ދެން އޮތް ސުވާލަކީ، އަންހެން މީހާ ބޭނުން ވެގެން ވަރިވާން ކޯޓަށް ދިޔާމަ އެހާ ފަސޭހަކުން ވަރިކޮށް ނުދެނީ ކީއްވެގެންތޯ؟ އެކަމަކު ފިރިހެން މީހާ ބޭނުން ވެގެން ފަސޭހައިން ވަރިކޮށްދޭ. ކޮބައިތޯ މީގަ، ތަންކޮޅެއް ކުރުކޮށް އަޅުގަނޑުގެ މި ސުވާލުގެ ޖަވާބު އެހާ ކުރުކޮށް ނުދެވޭނެކަން އިނގޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ވަގުތު ނެތީމަ، ވީހާ ކުރުކޮށް ޖަވާބު ދެއްވުން ވަރަށް ބޮޑަށް އެދެން. އަންހެން ބޭފުޅާ ވަރިއަށް އެދިގެން ދިޔައިމަވެސް ކޯޓުން ވަރިކޮށްދޭ. އަދި ފިރިހެން ބޭފުޅާ ވަރިކުރަން ކޯޓަށް ދިޔައިމަ ފިރިހެން ބޭފުޅާވެސް ވަރިކުރުމުގެ ހުއްދަ ދޭ. އެކަމު ކޯޓުން ވެސް ބަލާނެ އެ އާއިލީ މަސްލަހަތު އެ ދެމީހުންގެ ކުދިން ތިބިތޯޔާ، އަދިވެސް ދެން ވަށައިގެން ހުރި އެންމެހާ ކަންތައްތަކަށް ބަލައިގެން އެ ވަރި ނަގައިދިނުމުގެ ކަންތައް ކުރިއަށް ގެންދަނީ. ކޯޓަށް ހަމަ އަންހެން ބޭފުޅަކު ހުށަހަޅާއިރަށް ވަރި ނަގައިދީފަ ކައިވެނި ރޫޅައެއް ނުލާ. އަދި ފިރިހެން ބޭފުޅާވެސް ހަމަ ވަރިކުރަން ހުށަހަޅާއިރަށް ކޯޓުން ހަމަ އެއްވެސް ބެލުމެއް ނެތި ވަރިކުރުމުގެ ހުއްދަ ދީ އެގޮތަށް އެކަމެއް ނުކުރޭ. ދެން އޮތް ސުވާލު އަޅުގަނޑު ހީވާގޮތުން އަޅުގަނޑުމެންގެ ވާހަކައިގެ ތެރޭގަ ސުވާލުގެ ޖަވާބު ދެވިއްޖެ. އެއީ، މި އަޅުމެންގެ މުޖްތަމަޢު ތެރޭގަ މި އަޅުމެންގެ އިސްލާމީ އުސޫލުތަކާ ޚިލާފު ބައެއް ކަންކަން ކާވެނީގެ ހާލަތަށް ކާވެންޏަށް ތައްޔާރުވަމުންދާ މަރުޙަލާގެ ތެރޭގަ ހިނގަމުންދާ ވާހަކަ. އެއީ ބްރައިޑް ޓު ބީ ކިޔާ އިވެންޓެއް ވެސް އެބަ ބާއްވާ. އެހެންވެ، މި އެކަހަލަ ކަންކަން އެއީ ހަމަ ގައިމުވެސް އަޅުމެންގެ މި ދީނީ މިންގަނޑަށް ބަލާއިރުގަ ހުއްދަ ކަމަކަށް ނުވާނެކަން އަޅުމެންގެ ވާހަކައިގެ މިރޭ ފޯރަމްގެ ވާހަކަތަކުގެ ތެރޭގަ އެ ވާހަކަ ހިނގައްޖެ. އަޅު ގަބޫލު ކުރާ ގޮތުގަ އެ ސުވާލުގެ ޖަވާބު މިހާރު ވާނީ ލިބިފަ. ދެން އެންމެ ފަހު ސުވާލަކަށް މިއޮތީ އަންހެނުން ފިރިމީހާޔަށް ކިޔަމަން ނުވެއްޖެ ނަމަ، ކަންކަން ރަނގަޅުކުރަން ދެވޭނެ އަދަބަކީ ކޮބައިތޯ؟ ވާހަކަ ދައްކައިގެން ހައްލު ނުވާ ހާލަތުގަ ދެވޭނެ އަދަބަކީ ކޮބައިތޯ؟ ޝޭޚް ސަމީރު. އާދެ، މި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އެ އަޅުމެން ހިފަންޖެހޭ ތަރުތީބު ވާހަކަ ބަޔާން ކުރާފައި ފިރިންގެ ހައިސިއްޔަތުން. އެއީ ނަސޭހަތް ދިނުން، فعظوهن واهجروهن في المضاجع واضربوهن. ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާ ތަފްސީލްތައް މި ތަރުތީބަކީ މި. މި އެކަނބަލުންނަށް ނަސޭހަތް ދޭ، ވަޢުޡު، އިރްޝާދު ދޭށޭ. ވަޢުޡަކީ، ނަސޭހަތަކީ ލޯބިން ދޭ އެއްޗެއް. ނަސޭހަތެއް ނޫން ހަޅޭއްލެވުމަކީ، ނަސޭހަތެއް ނޫން އެއްޗެހި ގޮވުމަކީ. ނަސޭހަތަކީ ވަޢުޡު، އިރްޝާދު. ނަސޭހަތެއް ދޭ މީހާޔަށް އަނެކަކު ކިޔަމަންތެރިވަނީ، އޭނާ އެ ވާހަކަ ތިމަންނަ އެ ދައްކަނީ ތިމަންނަ ދެކެ ލޯބިންކަން، ތިމަންނަގެ މަސްލަހަތަށްކަން. އޭނާ އެ ވާހަކަ އެ ދައްކަނީކީ ކޮންމެ އޭނާގެ ޒާތީ މަސްލަހަތެއް މަންފާއެއް ހާސިލު ކުރަން ނޫންކަން. އެހެން ވަޢުޡު، ނަސޭހަތް ދިނުން. އެ ނަސޭހަތް ދިނުމަށްފަހުގަވެސް، އިރްޝާދު ދިނުމަށްފަހުގަވެސް، ނަސޭހަތް ދޭ މީހާގެ ކަންކަން ރަނގަޅަށް ހުރީމަ ނަސޭހަތް ގަބޫލު ކުރޭނީސް. އެ އަޑުއަހާ މީހާވެސް. އެހެން ނޫންތަ؟ ދެން އެއަށްފަހުގަ މި އޮންނަނީ މި އެހެން ކަހަލަ އަދަބެއް. އެއީ އެކުގަ މިސާލަކަށް ނިދުން. ކޮންމެސް ވަރަކަށް ދުރުކޮށްލުން. ކޮންމެ ފިޔަވަޅެއް އަޅުމެން އެޅިޔަސް އަޅުމެން އެ ފިޔަވަޅު އަޅާ މީހާގެ ވިސްނުން ހުންނަން ޖެހޭނެ. މީގެ ސަބަބުން އަންނާނީ ކޮންކަހަލަ މަންފާއެއްތޯ، ކޮންކަހަލަ ފައިދާއެއްތޯ. އެއީ ފިޔަވަޅުތަކުގެ ފައިދާ ދެނެގަނެވޭނެ ދިރިއުޅުމުގެ ތެރޭގަ އެމީހާގެ ތަބީޢަތު ހުންނަ ގޮތުން. ބައެއް މީހުން މިކަހަލަ ފިޔަވަޅުތަކުން އިތުރަށް ގޯސްވެސް ދާނެ، ނޫނީ ދުރުވެސް ދާނެ. ކޮންމެއަކަސް އަޅުގަނޑު ދެއްވި އިރުޝާދަކީ މީ. ދެން އޮންނަ ހާލަތަކީ މިސާލަކަށް އަދަބު ދިނުމުގެ ގޮތުން ޖެހުމުގެ ވާހަކަ. މިފަދަ ހާލަތަކަށް ޢިލްމުވެރިން ބަޔާން ކުރާފަނީ މި ހާލަތަކަށް ޢާއްމުކޮށް މިދަނީ ފާޙިޝް ޢަމަލެއް، މުންކަރާތެއް، އޭނާގެ ތަންމަތި ހުތުރުކުރުން ފަދަ، ހަޑިކުރުން ފަދަ، އެފަދަ މުޑުދާރު ޢަމަލެއް ހިނގާ ހާލަތްތަކުގެ ވާހަކަ. ދެން އަނެއްކޮޅުން ބަލާއިރުގަ މިފަދަ ހާލަތްތަކުގަސް މި އޮންނަނީ ޝަރުޢީ ގޮތުން ވަކި ކަހަލަ އިންތަކެއް ކަނޑައެޅިފަ. މާނައަކީ މީހާ އަނިޔާވެރިވާ ފަދަ ޢަމަލުތައް ހިންގާ، މީހާ ޖިސްމާނީ އަނިޔާތައް ދީ މިފަދަ ކަންތައް ކުރުމަކީ އެއްވެސް ހާލެއްގަ ހުއްދަވެގެންވާނެ ކަމެއް ނޫން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފަނީ ތިބާމީހުންގެ އަނބިންގާގަ ތަޅާ އަނިޔާ ކުރާ މީހުންނަކީ ތިބާމީހުންގެ ތެރެއިން ހެޔޮ މީހުންނެއް ނޫނޭ. އަދި ޚުދު އެކަލޭގެފާނު ޚާދިމެއްގާގަ، އެކަލޭގެފާނުގެ އަނބިކަނބަލެއްގާގަ ދުވަހަކުވެސް އެކަލޭގެފާނު ޖައްސަވާފައެއް ނެތް. އެއީ ތަރުބަވީ ގޮތުން އެންމެ ރަނގަޅު ވިސްނުމެއް ނޫން. އަޅުގަނޑުމެން އަބަދުވެސް އަޅުގަނޑުމެންގެ އަތުގަ ހުންނަ އެއްޗިހިން ތަޅާ އަނިޔާކޮށް، މި ސިޔާސަތަކީ އެއީ އަޅުގަނޑުމެންނަށް ކިޔަމަންތެރިކަމަށް އައުމަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންނާ ދުރަށް ދިޔުމުގެ ސިޔާސަތެއް. ނަމަވެސް މި ދެންނެވި މިސާލަކަށް ފާޙިޝް ކަންތައްތަކާ، މުންކަރާތްތަކާ، ނަސަބު އޮޅުވުމާ، މި ބާވަތު ކަންކަމަކީ އެއާއެއްކޮށް ތަޙައްމަލު ކުރަން އުނދަގޫވާނެ ކަންކަން. އެހެންވެސް މިފަދަ ހާލަތްތަކުގަސް އެއްވެސް މީހަކަށް އަނިޔާވާ ފަދަ އެއްވެސް ޢަމަލެއް ހިންގުން އިސްލާމް ދީން ހުއްދައެއް ނުކުރޭ. ދެން އޮންނާނީ ދެފަރާތުން ޙަކަމުން ގެނެސްގެން ވާހަކަ ދެއްކުން. ދެން މިހާރު އަޅުގަނޑަށް ހީވަނީ މައްސަލަ ޖެހުނީމަ ކޯޓަށް އެ މައްސަލަ ދިޔަމަ ކޯޓުން އެބަ ދޭ ނަސޭހަތް ދިނުމާ އިރުޝާދު ދިނުމާ މިކަހަލަ މަރުޙަލާ. އެހެން ނޫންތޯ؟ އަޅުން ގަބޫލު ކުރާ ގޮތުގަ މި އަޅުމެންގެ މި މަވައްދަ މި ފޯރަމް ސިލްސިލާތަކުގެ ތެރެއިން އެ ބައިތަކަށް ތަފްސީލީ ގޮތެއްގަ ބަލާލެވޭ އެހެން ފޯރަމެއް އަޅުމެން އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ގެންދާނަން. އަދި ނިންމާލުމުގެ ކުރިން އަދި އެއް ސުވާލު އޮތީމަ އަޅުން ހަމަ ހިތަށް އަރާ އެ ސުވާލު ވެސް ކުރިއަށް ގެންދާނަން. ވަގުތު ވެސް ހަމަވެއްޖެ. އެހެން ނަމަވެސް މި ސުވާލުގަ ބަޔާންކޮށްފަ މިއޮންނަ ވާހަކަ ވަލީމާގެ ތެރެއިން ނުވަތަ އޭގެ ފަހުން ވެސް ހަސަދަވާ މީހުންގެ ކިބައިން ސަލާމަތްވުމަށްޓަކާ ހެނދުނާ ހަވީރުގެ ޒިކުރުތަކުގެ އިތުރުން ކުރެވިދާނެ ކަމަކީ ކޮބައިތޯ؟ މީގެ އެންމެ ރަނގަޅު ގޮތަކީ މިހާރު މި ހަސަދައިން ސަލާމަތްވުމަށްޓަކާ އެންމެ ރަނގަޅު އެއްކަމަކީ އަޅުގަނޑުމެން ތެރޭ މިހާރު އާއްމުކޮށް ފެންނަ ކަމެއް. މިހާރު ޙަދީޘްގައި އައިސްފަ އޮތް ތިޔަބައިމީހުންގެ ނިޢުމަތްތައް ދެމިގެން ދިޔުމަށް އެ ނިޢުމަތްތައް ވަންހަނާ ކުރާށޭ. އަޅުގަނޑުމެން މިހާރު ދެމީހުންނަށް އެއްވެސް އުފަލެއް ފާޅުކުރޭ ކަމަކަށް ނުވޭ، ސޯޝަލް މީޑިއާގައި އޭތި ނުޖަހައޭ. އެހެންވީމަ، ކޮންމެ އުފަލެއް، ކޮންމެ ނިޢުމަތެއްގެ ފަހަތުގަ ހަސަދަވެރިވާ ބަޔަކު ހަސަދަ ލޯތަކެއް ހުންނާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް އާއިލީ ޒާތީ ދިރިއުޅުމުގެ ކަންކަން ބޭރުގަ ހާމަކޮށް، އެކަންކަން މީހުންނަށް ކިޔާދީ ދައްކާ، މި ގޭގަ ފާރު ރާނާފަ މިހުންނަނީ ވަކި ކަމަކު، ގޭގަ ދޮރޯށި ލާފަ މިހުންނަނީ ވަކި ކަމަކު، ގޭގޭގަ ޙުރުމަތްތައް މިހުންނަނީ ވަކި ކަމަކު. ބައްލަވާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރާފައި ގޭގެ ފާރުގެ އެތެރެ ފާރުގަ ހުންނަ ލޯވަޅަކު ނޫނިޔާ މި ރާނާފަ ހުންނަ ބިއްގަނޑެއްގަ ހުންނަ ލޯވަޅަކުން އެތެރެ ބަލާލައިފިއްޔާ، އެ ގޭގެ އިންނަ މީހާ އެ ލޮލަށް ދަގަނޑެއް ހެރިޔަސް، ކޯޓަށް ގޮސް އޭނައަކަށް އެ ލޮލުގެ ބަދަލެއް ނުލިބޭނެ. އެ ލޮލުގެ ހުރުމަތް އެވަނީ ކެނޑިފަ، ގޭގެ އެތެރެ ލޮލަކުން ބަލާފި މީހާ. ކޮބާތޯ އާއިލާތަކުގެ ވާހަކަ މި ދެންނެވީ. އެތެރޭ ގޭ ތެރޭގެ، ފާރުގެ އެތެރޭގެ ވާހަކަތައް އަޅުގަނޑުމެން މި ބޭރު ކުރަނީ. އެހެންވީމަ އެއީ މުޤައްދަސް އިމެއް އަސްލު ގޭތެރޭގަ އާއިލާ. އެހެންވީމަ އަޅުގަނޑުމެން އެއްކަމަކީ އަޅުގަނޑުމެން އެކަންކަން ބޭރަށް ހިއްސާ ނުކުރުން. އޭރުން އެ ހަސަދައިން އަޅުގަނޑުމެން ރައްކާތެރިވާނެ. އަނެއްކަމަކީ އަޅުގަނޑުމެން ދިމާވާ ކޮންމެ ކަމެއް އަޅުގަނޑު ބޮލަށް ހަސަދަ ލައިގެން، އެއީ އެސްފީނާ ކަމުގަ ލައިގެން، އަބަދުވެސް އެ ބިރުގަ ނަފްސާނީ ގޮތުން އަޅުގަނޑު ބަލިވެފަ ތިބުން އެއީ ރަނގަޅު ކަމެއް ނޫން. ބައެއް މީހުންނަށް ހީވަނީ ދިމާވާ ކޮންމެ ކަމަށް ކޮންމެސް މީހަކު ހަސަދަލީ. ދެން އޭނަ އަބަދު އޭނަ ސަލާމަތް ނުވެގެން މީހާ މި ބަލިވެފަ ނަފްސާނީ ގޮތުން. އެއީ ރަނގަޅު ވިސްނުމެއް ނޫން. މީހަކަށް މީހަކަށް ގެއްލުމެއް ނުދެވޭނެ. މީހަކަށް މީހަކަށް އިއްޒަތެއް ނުދެވޭނެ. މީހަކަށް މީހަކަށް ކަރާމާތެއް ނުދެވޭނެ. މީހަކަށް މީހަކު އަގެއްވެސް ނުފޭނެ، އަގު ވައްޓައެއް ނުދެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންކަން ހިފަހައްޓަވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ އީމާންކަމަކީ ޢަޤީދާއަކީ އެއީ. އެއާ އެކުގަ ހެނދުނާ ހަވީރުގެ ދުޢާތަކާ ޒިކުރުތަކާ ނަމާދުކޮށް އަޅުގަނޑުމެން އުޅުނީމަ ﷲ ތަޢާލާ އަޅުގަނޑުމެން ރައްކާތެރިކޮށްދެއްވާނެ. އަބަދު ސިކުނޑީގަ ބަހައްޓާކަށް ނުޖެހޭ މީނަ މީހަކު މިހެން ކިޔާފާނެ، އެހެން ކިޔާފާނެ، އޭނަ ހަސަދަލާފާނެ. އެއީ އަޅުގަނޑުމެންނާ ބެހޭ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަންކަން ބަލަހައްޓަވާނެ. އާދެ، އަޅުމެންގެ މި ފޯރަމްގެ މި ހިސާބުން ނިމުމަކަށް މިއައީ. އަޅުމެން މިރޭގެ ފޯރަމްގަ މި ވާހަކަ ދެއްކި ކައިވެންޏަށް ތައްޔާރުވުން، ކައިވެންޏަށް ތައްޔާރުވުމުގެ ވާހަކައިގެ ތެރޭ ޚިތުބާގެ ވާހަކަޔާ އަދި ކައިވެނީގެ ޢަޤުދުގެ ވާހަކަޔާ، ކައިވެނީގެ ވަލީމާގެ ވާހަކަ އަޅުމެން މި ދެއްކި. އޭގެ އިތުރުން މި އަޅުމެންނަށް މި ލިބުނު ސުވާލުތަކަށް ޖަވާބު ދެވޭތޯ މަސައްކަތް ކުރީ. އާދެ، އަޅުމެންގެ